الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދު ކުރިއަށް މިދާ ސެޝަނަކީ، އަމިއްލަޔަށް އަމިއްލަ ނަފްސަށް ރުޤްޔާ ކުރެވިދާނެތަ ކިހިނެއް؟ މި މައުޟޫޢުގެ ދަށުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ހަމަޖެހިފައިވާ ތިން ސެޝަންގެ ތެރެއިން ފުރަތަމަ ސެޝަން. އެގޮތުން ފުރަތަމަ ސެޝަންގަ އަޅުގަނޑުމެން ބަލާލާނީ، އަމިއްލަޔަށް އަމިއްލަ ނަފްސާ އާއިލާޔަށް ރުޤްޔާ ކުރުމުގެ މުހިއްމުކަމާ ބެހޭގޮތުން. އަދި އިރާދަކުރެއްވިއްޔާމު، ކައިރި މުސްތަޤުބަލެއްގަ ކުރިއަށް ހުރި ހަފްތާތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން އަދި އިތުރު ދެ ސެޝަނެއް އޮންނާނެ. އެއީ އިސްލާމީ ޢަޤީދާ އަދި ތައުޙީދުގެ ބާބުގަ ސިހުރާ އެސްފީނަޔާ ޝައިޠާނުންގެ އުނދަގުލާ ބެހޭގޮތުން ބާއްވާ ސެޝަނަކާ، އަދި ތިންވަނަ ސެޝަންގަ އަމިއްލަޔަށް އަމިއްލަ ނަފްސާ އާއިލާޔަށް ރުޤްޔާ ކުރާނެ ގޮތުގެ ތަފްޞީލު ބަޔާންކޮށްދޭ ސެޝަނެއް. އެހެންވީމަ، ފުރަތަމަ މި މައުޟޫޢާގެން ކުރިއަށް ދިޔުމުގެ ކުރީގަ ބައިވެރިވެގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އެންމެ ބޭފުޅުންގެ ކިބައިން އަޅުގަނޑު އެދެން، އަޅުގަނޑުމެންގެ މި ގުރޫޕް ފަތިސް އެފްސީ ކްލަބް ހައުސް ފޮލޯ ކޮށްލުމަށް. އޭރުން އަޅުގަނޑުމެން މި ބާއްވާ ދީނީ އެކިއެކި ޕްރޮގްރާމްތަކުގެ މައުލޫމާތު ތިބޭފުޅުންނަށް ލިބިލައްވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ފަތިސް އެފްސީގެ ކްލަބް ހައުސް ފޮލޯ ކުރައްވާފަ ނުވާ ބޭފުޅުން، އެބޭފުޅުން ވީ އެންމެ އަވަހަކަށް ފަތިސް އެފްސީ ކްލަބް ހައުސް ޝެއާ ކޮށްލުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ހަމަ މިއާއެކުގަ މައުޟޫޢުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރުގަ، ޝަރުޢީ ރުޤްޔާ މީ މިހާރު އަޅުގަނޑުމެންނަށް އާ ނަމަކަށް ނުވާނެ. ދާދި އިހަކަށް ދުވަހާ ޖެހެންދެން ސިހުރުގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ބަލާގަނެވިފަ އޮތީ، އެއީ ދީނުގަ އެކަން އޮންނަ ނުވަތަ ޝަރުޢީ ރުޤްޔާގެ ގޮތުގަ. އެހެން ނަމަވެސް މިއަދު ހޭލުންތެރިކަން އިތުރުވުމުގެ ސަބަބުން މީސްތަކުންނަށް ސިހުރާ ޝަރުޢީ ރުޤްޔާޔާ ތަފާތުކޮށް ދެނެގަންނަން އެބަ އެނގޭ. އެމަ ޝަރުޢީ ރުޤްޔާޔަކީ ތަފާތު ބަލިތަކާ ގުޅިގެން ދީން ހުއްދަކުރައްވާފައިވާ ގޮތުގެ މަތިން ކީރިތި ޤުރުއާނުން ނުވަތަ ސުންނަތުން ސާބިތު ދުޢާތަކާ ޒިކުރުތަކުން ނުވަތަ ރަނގަޅު ދުޢާތަކާ ޒިކުރުތައް ބޭނުންކޮށްގެން މިކުރާ ފަރުވާއެއް. އެގޮތުން ބަލާއިރުގަ، ޤުރުއާން ނުވަތަ ﷲ ތަޢާލާގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކުން ނުވަތަ ސުންނަތުގަ ވާރިދުވެފައިވާ ދުޢާތަކުން ނުވަތަ އެނޫންވެސް ރަނގަޅު މާނަތައް ހިމެނޭ ދުޢާތަކުން ބަލިމީހާޔަށް ޝިފާއެއްގެ ގޮތުގަ ކުރެވޭ ހުއްދަ ކަމެއް މީ ޝަރުޢީ ރުޤްޔާޔަކީ. މީގެ ތެރޭގަ ޝިފާގެ ނިޔަތުގަ ބަލިމީހާގެ ގާތުގަ ކިޔެވުމާ، ކިޔަވާފަ ފުމުމާ، ފެނަށް ކިޔަވާފަ ފެންދިނުމާ، އަދި ހަށިގަނޑުގަ އުނގުޅުން ފަދަ ކަންކަން ހިމެނިގެންދޭ. އަޅުގަނޑުމެންގެ މިއަދުގެ ދިވެހި މުޖުތަމަޢުއަށް ބަލާލާފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ މި ސިހުރު ހާހޫރާގެ ކަންތައްތަކަކީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ވަރަށް ގިނަ ބަޔަކު އޭގެ ތަކްލީފްތަކުގަ އުޅެމުންދާ ކަންތައްތަކެއް. އެގޮތުން އަޅުގަނޑުމެންގެ އިރާދަކުރެއްވިޔާ މި ބާއްވާ ތިން ސެޝަންގަ އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ ހަގީގަތުގަ މިކަމަކީ މީ ވަކި މީހަކަށް ނުވަތަ ޝަރުޢީ ރުޤްޔާ ކުރުމަކީ މީ ވަކި މީހަކަށް ލިބިގެންވާ މާ ބާރުގަދަ ބާއާނެ ކަމެއް ނޫންކަމާ، އަދި އަމިއްލަޔަށްވެސް ޝަރުޢީ ރުޤްޔާ އަހަރެމެންނަށް ކުރެވިދާނެކަން ވަކި ސަނަދެއް އޮންނަން ޖެހޭ އެ ވިސްނުމަކީ އެއީ ރަނގަޅު ވިސްނުމެއް ނޫންކަން. ހަމަ މިއާ އެކުގަ އަޅުގަނޑުމެން މިތާނގަ ދެނެގަންނަން އެބަ ޖެހޭ، އަޅުގަނޑުމެންނަށް ދިމާވާ ބައެއްކަހަލަ ކަންތައްތައް އެބަ ކުރިމަތިވެގެން އެބަ އާދޭ، ރޫޙާނީ ގޮތުން ކުރިމަތިވެގެން އަންނަ ކަންތައްތަކެއް އެބަހުރި. އެއީ ޑޮކްޓަރީ ގޮތުން އޭގެ ސަބަބުތައް ހޯދިފާ ނުވާ ބަލިތަކުގެ އާންމުކޮށް މައިގަނޑު ގޮތެއްގަ ތިން ސަބަބެއް މި އަންނަނީ. އެއީ އެސްފީނަ ނުވަތަ ސިހުރު ނުވަތަ ޖިންނި އަވަލުން ނުވަތަ ޖިންނީންގެ އުނދަގޫ. އެމަ އަޅުގަނޑުމެންގެ މިއަދުގެ މި ސެޝަންގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑުމެންގެ އިތުރު ދެ ސެޝަނެއް ވެސް އިރާދަކުރެއްވިޔާ އޮންނާނެ ހަމަ މި މައުޟޫޢުގަ. ހަމަ އަޅުގަނޑުމެންގެ މިއަދުގެ ވަޑައިގެން މައުލޫމާތު ދެއްވާ ބޭފުޅާ އެ ދެ ސެޝަންގަ ވެސް ކުރިއަށް ދާނީ. އެމަ އަޅުގަނޑުމެންގެ މިއަދުގެ މި ސެޝަންގަ މައުލޫމާތު ދެއްވަން އަޅުގަނޑުމެންނާ އެކީގަ މި ހޭދަކުރައްވަނީ، ތިބޭފުޅުންނަށް ހާއްސަގޮތެއްގަ ނައިފަރުގެ ބޭފުޅުންނަށް މިހާރުވެސް އެނގިލައްވާނެ، ޝޭހް މުޙައްމަދު ތޯހާ. ޝޭހް މުޙައްމަދު ތޯހާޔަކީ ސައުދީ އަރަބިޔާއިން ޝަރީޢާގެ ދާއިރާއިން ކިޔަވައިގެން ހުންނެވި ބޭފުޅެއް. އަދި ހަމަ މިއާއެކުގަ އަމަލީ ގޮތުން މާނެ އެތައް އެތައް ގުނަގުނަ ތަޖުރިބާތަކެއް ޝަރުޢީ ގޮތުން ލިބިލައްވާފަވާ ބޭފުޅެއް. ހަމަ މިއާއެކުގަ ތަފާތު ފޯރަމްތަކުގަ މިހާރު ވެސް މި މައުޟޫޢުގަ ވާހަކަ ދައްކަވަމުން ގެންދަވާ ބޭފުޅެއް. އެހެންކަމުން އަޅުގަނޑުގެ ވާހަކަތައް މާ ގިނަ ކުރާކަށް ނެތީމު، މިއަދުގެ މި ސެޝަންގަ އަމިއްލައަށް އަމިއްލަ ނަފްސާ އާއިލާއަށް ރުޤްޔާ ކުރުމުގެ މުހިއްމުކަމާ ބެހޭ ގޮތުން މައުލޫމާތު އަޅުގަނޑުމެންނާ ހިއްސާ ކޮށްދެއްވުމަށް ޝޭހު މުޙައްމަދު ޠޯހާ ކިބައިން އަޅުގަނޑު އެދެން. އޭގެ ކުރިން ހަމަ އަޅުގަނޑު އެދެން، އަޅުގަނޑުމެންގެ މި ގުރޫޕް ކްލަބް ހައުސްގެ، މި ފަތިސް އެފްސީގެ ކްލަބް ހައުސް ފޮލޯ ކުރެއްވުމަށް ހަމަ ހުރިހާ ބޭފުޅުންނަށް ހަނދުމަކޮށް އަރުވަން. ޝޭހު މުޙައްމަދު ޠޯހާ. السلام عليكم ورحمة الله. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އެންމެ ފުރަތަމަ ކަމަކަށް ފަތިސް އެފްސީއަށް މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވީތީވެ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެއާއެއްކޮށް މިއަދު ހަމަ ހަގީގަތުގަ ވެސް ތި ދެންނެވި ފަދައިން ވަރަށް ވެސް މުހިއްމު މައުޟޫޢެއް މިއަދު މިއޮތީ. އެއީ އަމިއްލައަށް މި އަމިއްލަ ނަފްސަށް ރުޤްޔާ ކުރުން. އެއީ ދެން މިއަދުގެ މައުޟޫޢު. މީ ކޮބާކަން މީގެ މުހިއްމު ކަމަކީ. މިހާރު ހަގީގަތުގަސް ދަންނަވާނަމަ، އަމިއްލައަށް އަމިއްލަ ނަފްސަށް ރުޤްޔާ ކުރުމަކީ، އެކަން ދަސްކުރުމަކީ، ހަމަ ހަގީގަތުގަ ހާއްސަކޮށް މި ޒަމާނުގަ ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް. ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެކޭ އަޅުގަނޑު މި ދަންނަވަނީ. އެއީ މި ޒަމާނަކީ އެއީ މި ބަލިތައް މި ދެންނެވީ، ކުރިން ވެސް އެ ފާހަގަކުރެވި ފަދައިން، މި ސިހުރާ އެސްފިންނާޔާ މި ބާވަތުގެ ކަންކަން، މި ތިން ކަމެއް މި ޖެހެނީ ސިހުރާ އެސްފިންނާޔާ ދެން ޖިންނި ޝައިޠާނުންގެ އުނދަގުލަށް އާންމުކޮށް މި ޖެހެނީ. މި ބާވަތުގެ ކަންކަން އިންތިހާޔަށް ގިނަވެފަ އޮތް ޒަމާނެއް މި ޒަމާނަކީ. ކޮބާތޯ އޭގެ ސަބަބަކީ؟ އޭގެ ސަބަބުތައް ބައިވަރު. އޭގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ މީސްތަކުން ދީނީ ކަންކަމާ ދުރުވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ދުރުވުން، ފާފަތައް ގިނަވުން، ނަމާދުތަކާ ދުރުވުން، އަދި މިކަންކަމުން ރައްކާތެރިކަން ލިބިދޭ ޒިކުރުތަކާ، މިކަންކަމުން އަސްލު ދުރުވުން އެއީ އެންމެ ބޮޑު އެއް ސަބަބު މިފަދަ ކަންކަން މިހާ ފުޅާ ދާއިރާއެއްގަ ފެތުރިގެން ދިޔުމަށް. ފުޅާ ދާއިރާއެކޭ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުގެ ތަޖުރިބާގަ މިހާރު ގާތްގަނޑަކަށް މި 10 ވަނަ އަހަރު މި ރުޤްޔާ ކުރާތާ. އަޅުގަނޑު ބެލި ބެލުމުގަ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން މިފަދަ ކަންކަމުގަ ރާއްޖޭގަ މި ބަލިތައް ތަޙައްމަލް ކުރަމުން އެބަދޭ. ދެން ފާހަގަކޮށްލަން ބޭނުން ވަނީ، މިފަދަ ބަލިތައް އިތުރުވުމުގެ މައިގަނޑު އެހެން ސަބަބެއްވެސް އޮންނަކަން. އެ ސަބަބަކީ އެއީ ހަސަދަވެރިކަން. އިނގޭތޯ؟ އެކަކު އަނެކަކަށް ކުރިއެރުން ނޭދުން. ދެން އެ ވެދާނެ މި އެއްކަލަ ރާއްޖެ އުމްރާނީ ގޮތުންނާ، ތައުލީމީ ގޮތުންނާ، މިކަންކަމުން ކުއްލިއަކަށް މި ވަރަށް ބޮޑު އިންގިލާބެއް އައި ގައުމެއް އަސްލު ހަގީގަތުގަ ރާއްޖެއަކީ. މި ކުރިއަރައިގެން ދިޔަ ދިޔުމުގަ މިފަދަ ސިފަތައްވެސް، މިފަދަ ނޭދެވޭ ސިފަތައްވެސް ދިޔައީ މީސްތަކުންގެ ކިބާގަ އަށަގަންނަމުން. މި ހަސަދަވެރިކަމާ، މި އަދާވަތްތެރިކަމާ، މީގެ ސަބަބުން އަސްލު ހަގީގަތުގަ މީ އެންމެ ބޮޑު ސަބަބު މިފަދަ ފިތުނަތައް ފުރަތަމަ އުފެދެން ދިމާވާ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ވިސްނާލަން އެބަޖެހޭ މިސާލަކަށް ކީއްވެގެންކަން އިބިލީހަށް ﷲ ގެ ލަޢުނަތް ލިބުނީ. އިބިލީހަށް އެ ލަޢުނަތް ލިބުނީ އާދަމްގެފާނަށް ހަސަދަވީ. އާދަމްގެފާނަށް އޭނަ ހަސަދަވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ނުދެއްވާ ދަރަޖައެއް އާދަމްގެފާނަށް ދެއްވީތީވެ. އެއީ ކޮން ދަރަޖައެއްތޯ؟ އެ ދަރަޖައަކީ އެއީ ﷲ ނޫން ފަރާތަކަށް ސަޖިދަ ޖަހަން ބަޔަކަށް އަމުރު ކުރެއްވުން. އުސޫލެއްގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް ސަޖިދަ ޖެހުމަކީ މީހާ ކުފުރުވާނެ ކަމެއް. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އުފެއްދެވި އެއްޗަކަށް އެ އިޙްތިރާމު ދެއްވުމުގެ ގޮތުން ނުވަތަ އޭގެ ޤަދަރު މަތިވެރި ކުރެވުމުގެ ގޮތުން މި މަޤާމު އެބަ ދެއްވާ. އެގޮތުން އާދަމް ޢަލައިހިއްސަލާމަށް މި ސަޖިދަ ކުރުމަށް ހުރިހާ މަލާއިކަތުންނަށް އެންގެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިބިލީހަކީ އެއީ ޖިންނިއެއް ނަމަވެސް، އިބިލީހުގެ ތަޤްވާވެރިކަން މަތިވެގެން ދިޔަ ދިޔާނުން އިބިލީސް އުޑަށް އުފުއްލެވި. އަދި އޭނަ އެތަނުގަ މި ވަރަށް އަޅުކަން ކުރި ކަމަށް ވަނީ، އުޑުތަކުގަވެސް ކައިވަތެއްގެ މިންވަރުވެސް އޭނަ އަޅުކަން ނުކުރާ ސަޖިދަ ނުޖަހާ ތަނެއް ނީންނާނެ ކަމަށް ބުނެވޭ. އެހެންވެ އެހާވެސް އަޅުވެރި އެއްޗެއް ނަމަވެސް، މައްސަލަޔަކީ އެންމެ މައްސަލައެއް، މައްސަލަޔަކީ އޭނަ ހަސަދަވެރިވުން. އޭނަޔަކަށް އެއްވެސް އެއްޗެއް ސަޖިދައެއް ނުޖަހައޭ. އެހެނަސް އާދަމްގެފާނަށް މަލާއިކަތުންނަށް ސަޖިދަ ޖަހަން އަމުރުކުރޭ. މަލާއިކަތުންނޭ އަޅުގަނޑު ދެންނެވީމަ، މަލާއިކަތުންގެ އަދަދަކީ ވަރަށްވެސް ގިނަ އަދަދެއް. ތިބޭފުޅުން ތަޞައްވަރު ކޮށްލައްވާ، މިސާލަކަށް ވާރޭ ވެހޭއިރު، މިހާރު ވާރޭ ވެހޭ މޫސުމެއް މީ. ވާރޭ ވެހޭއިރު، އެ ވާރޭ ފެންތިކި، ކޮންމެ ފެންތިއްކަކާ އެއްކޮށް އެ ފެންތިކި ޖެހެން ޖެހޭ ތަނުގަ ޖެއްސުމަށްޓަކާ މަލާއިކަތެއް އެބަ އާދޭ. އެހާވެސް ގިނަ ބައެއް މަލާއިކަތުންނަށް، މި ހުރިހާ މަލާއިކަތުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ސަޖިދަ ޖަހަން އާދަމްގެފާނު. މިކަމާ އޭނަ ހަސަދަވި. ހަސަދަވެގެން އެކަމުގެ ސަބަބުން އޭނަ ސަޖިދަ ނުޖެހި. ނުޖެހީމަ، އޭނަ މި ސުވަރުގެން ބޭރު ކުރެވިގެން ދިޔަ. ދެން ކޮބާތޯ؟ ދެން ކޮންމެއަކަސް އަނެއް އާދަމްގެފާނުވެސް ދުނިޔެއަށް މި ފޮނުއްވި އާދަމްގެފާނަށް ކުރެވުނު ކުށެއްގެ ސަބަބު. އެހިސާބުން އާދަމްގެފާނަށް މި ދެ ދަރިކަލުން ލިބިވަޑައިގެންނެވި، ފިރިހެން ދެ ދަރިކަލުން، އަންހެން ދެ ދަރިކަލުންނަށް ހާބީލާ ޤާބީލާ. ހާބީލާ ޤާބީލާ ލިބިގެން މިވާ ގޮތަކީ، އެ ދެބަނޑަށް ލިބުނު ދެކުދިން އެއްބަނޑުގަ ފިރިހެން ކުއްޖަކާ އަންހެން ކުއްޖަކާ، އަނެއްބަނޑުގަވެސް ފިރިހެން ކުއްޖަކާ އަންހެން ކުއްޖަކާ ދެބުރުމަތިން މި ލިބުނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ދަރިފަސްކޮޅު ދެންމެވުމަށްޓަކާ އެ ދެބަނޑުން ލިބުނު ކުދިންގެ މެދުގަ ކައިވެނި ކުރުވުމަށް އަމުރު ކުރެއްވި. މިހާރު ފުރަތަމަ ބަނޑުގެ ފިރިހެން ކުއްޖާ، ދެވަނަ ބަނޑުގެ އަންހެން ކުއްޖާ. ނަމަވެސް، ދިމާވި މައްސަލަޔަކީ ޤާބީލު. ޤާބީލަށް މި ދިމާވި މައްސަލަޔަކީ، ޤާބީލު އިންނަން އޮތް އަނެއް ބަނޑުގެ އަންހެން ކުއްޖާ، މި ހާބީލު އިންނަން އޮތް އޭނަގެ އަމިއްލަ ދައްތަޔަށްވުރެ ހުތުރި. ހުތުރުވީމަ މިކަމާ މީނަ ހަސަދަވި. ހަސަދަވެގެން އެންމެ ފަހުން އޭގެ ނިމުމަކަށް ވެގެން ދިޔައީ ޤާބީލު ހާބީލު ޤަތުލުކުރުން. އެހެންވީމަ، މި ބުނަން މިއުޅޭ ވާހަކަޔަކީ، ހަސަދަވެރިކަމަކީ ވަރަށް ގިނަ ފަހަރު މިކަހަލަ ކަންކަމުގެ ފެށުން އަންނަ ކަމެކޭ. އެހެންވީމަ މި ޒަމާނަކީ ހަސަދަވެރިކަން ވެސް އިންތިހާޔަށް ފުޅާވެފަ ޒަމާނެއް. އެހެންވީމަ ކޮންމެހެން ވެސް އަޅުގަނޑުމެން ދަސްކުރަން އެބަ ޖެހޭ. މިސާލަކަށް ކޮންމެ މީހެއްގެ ހުންނާނެ ހަސަދަވެރިވާނެ މީހުން، އޭނަޔަށް މިސާލަކަށް އަދާވަތްތެރިވާނެ މީހުން، ނުވަތަ މިސާލަކަށް އޭނަ ސިހުރު ހަދާފާނެ މީހުން ވެސް ތިބެދާނެ. ނުވަތަ އިތުރު ކަންކަން ވެސް ތިބެދާނެ. ނުވަތަ ހަމަ މި ޖިންނި ޝައިޠާނުންގެ އުނދަގުލެއް ވެސް ޖެހިދާނެ މީހެއް ކޮންމެ މީހަކީ ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިފަދަ ކަމެއް މިސާލަކަށް އަޅުގަނޑުމެންނަށް އަދި ނުޖެހުނަސް، އާއިލާގެ މީހަކަށް ޖެހުނަސް، މިސާލަކަށް ދަރިއަކަށް ޖެހުނަސް، އަޅުގަނޑުމެން ހައްލު ކުރާނެ ގޮތް އަޅުގަނޑުމެން އުގެނި ދަސްކުރަން. އުގެނި ދަސްކުރަން ޖެހޭ މައިގަނޑު އެއް ސަބަބަކީ، އަޅުގަނޑުމެންނަށްވުރެ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށާ، އަޅުގަނޑުމެންގެ އާއިލާޔަށް ހެޔޮއެދޭނެ އެއްވެސް ފަރާތެއް ނޯންނާނެ. ސަބަބަކީ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދަންނަވާހާ އިޚްލާޞްތެރިކޮށް، އެހެން އެއްވެސް މީހަކަށް ހަގީގަތުގަ ނުދެންނެވޭނެ. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން އެ ދަންނަވާ ދެންނެވުމުގެ ސަބަބުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުގަނޑުމެން ރުޖޫޢަވެ، އެކަލާނގެ މަގަށް އެނބުރި، ނަމާދާ ޒިކުރުތަކާ މިކަންކަމުގަ ޤާއިމުވެ ހުރީމާ، އަޅުގަނޑުމެންނަށް އެލިބޭ ސަވާބާ ދަރުމަޔަކީ ވެސް އެއީވެސް އަމިއްލަޔަށް އަމިއްލަ ނަފްސަށް ރުޤްޔާ ކުރީމާ ލިބޭ ވަރަށް ބޮޑު މި ސަވާބަކާ އަޖުރެއް، ވަރަށް ބޮޑު ހެޔޮކަމެއް. އަނެއްކަމަކީ، ތިބޭފުޅުންނަށް އެނގިލައްވާނެ މި ރާއްޖޭގަ ޝަރުޢީ ރުޤްޔާޔަކީ މި ފުދޭ ވަރަކަށް ފަހަކުން މި ފެތުރެން ފެށި އެއްޗެއް. ގާތްގަނޑަކަށް 10 ވަރަކަށް 12 ވަރަކަށް އަހަރު ވާނީ މަޝްހޫރު ގޮތެއްގަ ރާއްޖޭގަ މި ޝަރުޢީ ރުޤްޔާ ކުރާ ރާޤީން ގިނަވާން ފެށިތާ. އެހެންވީމަ، މިދިޔަ މިސާލަކަށް 10 ވަރަކަށް 12 ވަރަކަށް އަހަރު ތެރޭގަ ރާއްޖޭގެ ޝަރުޢީ ރުޤްޔާގެ ތެރޭގަ ހިނގަމުން ދިޔަ ކަންތައް ވަރަށް ރަނގަޅަށް އަޅުގަނޑަށް ފެނުނު. އެ އަޅުގަނޑަކީ ވަރަށް ކައިރިން މިކަން ބަލަމުން ދިޔަ މީހެއް. ހަމަ އެގޮތަށް މިކަމުގެ ތެރޭގަ ފަރުވާ ކުރަމުން ވަރަށް ގިނަ ދުވަސް މި ހޭދަކޮށްފަވާ މީހެއް. އެހެންކަމުން އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ ރާއްޖޭގެ މި ޝަރުޢީ ރުޤްޔާ ނުވަތަ ރުޤްޔާ ކުރާ މީހުން، އެމީހުން ބަދަލުވަމުން އައި ގޮތް، އެމީހުން އުފެދިގެން އައި ގޮތް، އެމީހުން ދަސްކުރީ ކޮންތާކުންކަން، އެމީހުން މި ގަންނަ ގަނޑު ވަރަށް ރަނގަޅަށް އަޅުގަނޑަށް އެނގޭ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަމިއްލަޔަށް އަމިއްލަ ނަފްސަށް ރުޤްޔާ ކުރުމަށްވުރެ އެއްވެސް މޮޅު އިތުރު، މިދެންނެވި އެއަށްވުރެ މޮޅު ގޮތެއް ހަގީގަތުގަ މިކަން ކުރާކަށް އަޅުގަނޑަކަށް ނުފެނެޔޭ. ސަބަބަކީ، ވަރަށް ގިނަ މީހުންނަށް ވަރަށް ގިނަ އުނދަގޫތައް ނުވަތަ ވަރަށް ގިނަ މައްސަލަތައް ދިމާވެފަ އެބަ ހުރޭ، އިތުބާރު ނުކުރެވޭ މީހުން ރުޤްޔާ ކުރުމަށް ގެނައިމަ. އޭގެ އެއްކަމަކީ، މިސާލެއްގެ ގޮތުން، މި އިތުރަށް ބަލިވުން އިނގޭތޯ؟ އިތުރަށް ބަލިވުން އަޅުގަނޑު މި އިތުރަށް ތަފްސީލު ކޮށްލަފާނަން. މިހާރު ރުޤްޔާ ކުރާއިރު، އެނގިލައްވާނެ މިސާލަކަށް ރުޤްޔާގެ ބާބުގަ ކުޑަކޮށް ނަމަވެސް ފަހުމްވާ ބޭފުޅަކަށް ވެއްޖެ އެނގިލައްވާނެ މި ސިހުރު ހާހޫރަ ނުވަތަ އެސްފިންނާ ހަސަދަ، މިކަންކަމަކީ ވެސް މީވެސް ޖިންނި ޝައިޠާނުން އޭގަ ރޯލެއް އަދާކުރާ ކަމެއް. ޖިންނި ޝައިޠާނުން އޭގަ އަތެއްވާ ކަމެއް. އެ ޖިންނި ޝައިޠާނުންނަކީ އަޅުގަނޑުމެން އަބަދުވެސް އަޅުގަނޑުމެންނަށް އަދާވާތްތެރިވެގެން އަޅުގަނޑުމެން މި ނުބައިމަގަށް ގެންދިއުމަށްޓަކާ، މި ސުވަރުގެއާ ދުރުކޮށް ނަރަކަޔާ ކައިރިކުރުމަށް އަބަދުވެސް މަސައްކަތްކުރާ ބައެއް. އަބަދުވެސް އަޅުގަނޑުމެންނަށް ހިތާމަތައް ދީ، ބިރުގަންނުވާ، ރުޅިގަދަކޮށް، މިކަހަލަ ކަންކަން ކުރުމަކީ އެމީހުން އުފާވާ ކަމެއް. އެހެންވީމަ، ސިހުރު ހެދީމާ، އަދި އެސްފިންނަ ހަސަދަ އެއްކޮށްވެސް ބައެއްފަހަރު ޖިންނި ޝައިޠާނުން އެބަ ހާޒިރުވޭ. ނަމަވެސް ރުޤްޔާ ކުރާ މީހާ މިސާލަކަށް އައިސް، ރުޤްޔާ ކުރާ މީހާ ކިޔަވާފަ އޭތި ހާޒިރު ކުރީމާ، އެއްކަލަ ކުރިން ހާޒިރު ނުވެ އިން ޖިންނި ޝައިޠާނާ އޭނާގެ ހަށިގަނޑަށް މި ހާޒިރުވަނީ. ހާޒިރުވުމަށްފަހު ބައެއް މީހުންގެ ހާލަތަކީ އެ ހާޒިރުވެގެން ނުވެސް ދަނީ. ބައެއް މީހުން އެ ދެން އާދަޔަކަށް މިވަނީ. މިސާލަކަށް އޭތި އައިސްދާނެ ކޮންމެ ދުވަހަކު 7 ޖަހާއިރު އައިސް އެ އުނދަގޫތަކެއް ކުރަން ފަށާފާނެ ގޮސް 1 ގަޑިއިރު 2 ގަޑިއިރު ވަންދެން. ދެން ހަދާނެ ގޮތެއް ނޭނގިގެން މިސާލަކަށް ރުޤްޔާ ކުރާ މީހާޔާ ގުޅާއިރު އޭނަ ފޯނެއް ނުނަގާނެ. ނުވަތަ އޭނަ އިންނާނީ ރަށުން ބޭރުގަ ނުވަތަ އެހެން ކަމެއް ވާނެ. އެހެންވީމަ، ކުރިން ހުރި ހާލަތަށް ވުރެ ދަށަށްދާން ވެސް އެބަ ދިމާވޭ، މިސާލަކަށް އެ ގެނެސް ކިޔެވުމުގެ ސަބަބުން. އެއާ ޚިލާފަށް، މިސާލަކަށް މި ދެންނެވި ހާލަތުގަ، މިސާލަކަށް ޖިންނި ޝައިޠާނާ އޭތީގެ އުނދަގޫތަކެއް އައިސްދާނެ. ނަމަވެސް، އޭތި މިސާލަކަށް މި ދަންނަވާހެން ހާޒިރެއް ނުވެ، ދުރުގަ ހުރެގެން ވަސްވާސް ދެނީ ނުވަތަ ކޮންމެސް ވަރެއްގެ ކުދިކުދި ގޯނާތަކެއް މި ކުރަނީ. އެހެންވެއްޖެ އޭތި އެ އައީ މިސާލަކަށް ސިހުރު ހެދީމައޭ އޭތި މިއައީ. ނުވަތަ އެސްފިންނަ ހަސަދަ ޖެހުނީމައޭ މީތި މިއައީ. އެ ސަބަބު ނައްތާލީމަ، ނުވަތަ އެ އަސްލު ސަބަބަށް މިސާލަކަށް އަޅުގަނޑުމެންނަށް ޑީލްކޮށް، އެކަމަށް ޝިފާ ހޯދިއްޖިއްޔާ، އެ ޝައިޠާނާ ދޫކޮށްފަ ދާނެ ހަށިގަނޑު. އެއީ، އެމީހުންގެވެސް އެބަވޭ ވަކި އާލަމެއް، އެމީހުންގެވެސް އެބަވޭ ވަކި ދިރިއުޅުމެއް. ކީއްވެގެންތޯ އަންނަންވީ ފުރަތަމަ؟ މި އަންނަނީ ސަބަބަކާ އެއްކޮށް. ޖިންނި ޝައިޠާނުން އިންސާނުންނާ ކުޅޭނީ ސަބަބަކާ އެއްކޮށް. އޭގެ އެންމެ ބޮޑު ދެ ސަބަބަކީ ސިހުރު އެސްފިންނަ. ސިހުރު ޖެހުނީމަ، ނުވަތަ އެސްފިންނާ ޖެހުނީމަ، ޖިންނި ޝައިޠާނުން އެއްޗިއްސަށް މިކަންކަމަށް ބާރު ދިނުމުގެ ގޮތުން މި އަންނަނީ. އައިސް އުނދަގޫކޮށް، ވަސްވާސް ދީ، އެއްކަމެއްކޮށް، އަނެއްކަމެއްކޮށް މި ކުރަނީ. ކުރާ ވަގުތު އެއްކަލަ އަނެއް ރުޤްޔާ ކުރާ މީހާ އައިސް ޝައިޠާނާ އިތުރަށް ހާޒިރުކޮށް، އެ ހަށިގަނޑު ތެރޭގަ ފަތުރަން، މިސާލަކަށް ފެތުރިގަންނަ، މި ކިޔަނީ ޕޮސެސްވާން، ފަސޭހަ ކުރުމަށްޓަކާ އޭނަ މިސާލަކަށް ކިޔަވާ އަންދާ މިކަހަލަ ކަންތައް ކުރަން ފަސޭހަވެގެން މިދަނީ. އެހެންވެ، މި ބައެއް މީހުންގެ ހާލަތު ވަރަށް ބޮޑަށް ދަށްވެގެން އެބައާދޭ އަޅުގަނޑުމެންނާ ހަމަޔަށް. އައިމަ ދެން ވަރަށް އުނދަގޫވޭ ހަގީގަތުގަ އެކަހަލަ މީހުންނަށް ފަރުވާ ކުރަން. އެއީ އެއްވެސް މީހަކަށް މި ނޯވޭ އެވަރަކަށް ވަގުތު ދެވޭކަން އެކަކަށް ހާއްސަކޮށްނެ. ބައިވަރު ބަލި މީހުން ތިބޭ. ކިހިނެއްތޯ މިސާލަކަށް އެކަކަށް ހާއްސަކޮށް އަނެއް މި މަޑުކޮށްގެން ހުންނާނީ. މިސާލަކަށް އޭނަ މި ޖިންނި ޕޮސެސްވާ ގަޑީގަ ނުވަތަ ޖިންނި ހާޒިރުވާ ގަޑީގަ އެކަން މައިތިރި ކުރަން ކިހިނެއްތޯ ރުޤްޔާ ކުރާ މީހެއް؟ އެހާ ބައިވަރު ބަލި މީހުން ތިބޭއިރު އުޅޭނީ. އެހެންވީމަ މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަމިއްލަ ނަފްސަށް ރުޤްޔާ ކުރާއިރު ވަރަށް ފަސޭހައިން މިކަހަލަ ބޮޑެތި އުނދަގޫތަކާ ނުލާ ހައްލު ކުރެވިފަ އެބަހުރި. ވަރަށް ގިނަ، ވަރަށް، ވަރަށް، ވަރަށް ގިނަ ހާލަތްތަކުގަ އަނެއް ހަމަ އެއްވެސް ކަހަލައިގެ މޭޖަ ކޮމްޕްލިކޭޝަންއަކާ ނުލާ ހަމަ ވަރަށް ބޮޑެތި ކަންކަން ވެސް އަލްޙަމްދުލިއްލާހް ނިމިފަ އެބަހުރި. ނަމަވެސް އެ މި ދަންނަ ވާހަކައިގެ މާނައެއް ނޫން އެއްގޮތަކަށް ވެސް ރުޤްޔާ ކުރާ މީހުންނަކީ މި މުޖުތަމަޢުގަ ތިބެން ނުޖެހޭ ބަޔެކޭ ނޫން. މުޖުތަމަޢުގަ ތިބެން ވެސް ޖެހޭ. އެ ތިބެން މި ޖެހެނީ ބައެއް ހާލަތްތަކުގަ އެބައާދޭ ޟަރޫރީ ހާލަތްތައް. މިސާލަކަށް ބައެއް ހާލަތްތަކުގަ އެބައާދޭ ވަރަށް ބޮޑަށް އުނދަގޫވާ ހާލަތްތައް. މި މިސާލަކަށް އެ މީހަކު ހަމަ މި ހަދާފައިން ސިހުރެއްގެ ސަބަބުން މޮޔަވާ ހާލަތަކަށް ވެސް އައިސްދާނެ. ނުވަތަ އޭނައަކީ މިސާލަކަށް ވަރަށް ކުޑަކުޑަ ކުއްޖަކަށް ވެދާނެ. ނުވަތަ މި އެކި ކަހަލަ މި ޟަރޫރަތްތައް އެބަ ދިމާވޭ. އެހެންކަމުން ރުޤްޔާ ކުރާ މީހުންނަކީ ރަނގަޅު ޞައްޙަ މަންހަޖުގަ ތިބެއްޖެ ކަމަށް ވަންޏާމު، ހަމަ މުޖުތަމަޢަށް ވަރަށް މި މުހިއްމު ބައެއް ހަގީގަތުގަ ބުނާނަމަ. އެކަމު ރާއްޖެ ޖެހިގެން މިއުޅޭ މައްސަލަޔަކީ، ރާއްޖޭގަ ޝަރުޢީ ރުޤްޔާއަށް މިސާލަކަށް ކިޔަވަން އުޅުންއިރު މަދީނާގަ ކިޔަވަން އުޅުންއިރު ހާއްސަކޮށް ވަރަށް ގިނަ ރުޤްޔާ ކުރާ މީހުން ކައިރިއަށް ގޮއްސަ ހުންނާނެ. މި މަދީނާއިން ވެސް އަދި މަދީނާ ނޫން އެހެން ރަށްރަށުން ވެސް ވަރަށް ގިނަ ރުޤްޔާ ކުރާ މީހުން ކައިރިއަށް ދިޔަ. އެމީހުން ރުޤްޔާ ކުރާ ގޮތްތައް ބަލަން ވެސް ބެލިން. އަދި ހަމަ މި އަނެއް ރުޤްޔާ ކުރާ ތަނުގަ ވެސް އިނިން. ވަރަށް ރަނގަޅު ހަމަ މާޝާﷲ ހަމަ އެ ޝަރުޢީ ގޮތުން އެ އޮންނަ ގޮތަށް ކުރަނީ. ދެން ސައުދީ އަރަބިއާއަކީ ފުދޭވަރަކަށް ބޮޑަށް އެ މި ގޯސްކޮށް ކުރޭތޯ ބަލަން ވެސް ބަލާ ތަނެއް. އެހެންވީމަ ވަރަށް ބޮޑަށް ކޮންޓްރޯލް ވެސް ވެފަ އޮންނަނީ ހަގީގަތުގަ. އެހެންވީމަ އެ ފައިދާ ވެޔޭ، އެތަނުގަ ވެސް ހަމަ ރުޤްޔާ ކުރަން މީހުން ދެޔޭ. އެކަމު ރާއްޖެ މިހެން، މި ރާއްޖޭގަ މި ހިނގާ ކަހަލަ ބޮޑެތި ކަންކަމެއް ހިނގާތީއެއް ނޫޅެޔޭ. އޭގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ، އެތަނުގަ ޢިލްމުވެރިން ގިނަވުން، ޢިލްމުވެރިން މިކަހަލަ ކަންތައްތަކުގަ ވާހަކަ ދައްކާލެއް ވެސް ގިނަވުން، އަދި އާއްމު އުސޫލެއްގެ ގޮތުން ދީނީ ހޭލުންތެރިކަމާ އެއްޗިހި ވެސް ގިނަވުން. އެހެންވީމަ، މި އާއްމު މީހާ ވެސް އެބަ އިނގޭ، މިސާލަކަށް އަގީދާޔާ ޚިލާފު ކަންތައްތަކެއް ކުރީމަ، މީ އަގީދާޔާ ޚިލާފު ކަމެއްކަން. މިސާލަކަށް އޭނަ ނުހައްގުން މިސާލަކަށް ބޮޑު ލާރިގަނޑެއް ނަގަންޏާ މީ އެބަހުރި މި ބައެއް ހާލަތްތައް އަޅުގަނޑަށް ދިމާވެފަ އެބަހުރި. މިސާލަކަށް، މި 1.5 ލިޓަރު ފެންފުޅިއެއް ވިއްކާފަ އެބަ 75,000 ރުފިޔާއަށް. މި ހަގީގަތުގަ ހިނގި ކަމެއް. މި ހަމަ އެއާ އެއްކޮށް ހަފްތާޔަކަށް މިސާލަކަށް ރުޤްޔާ ކުރުމަށްޓަކާ 35,000 ރުފިޔާ ނަގާ. އެއްވެސް ޝައްކެއް ނެތް ރުޤްޔާ ކުރަން ފައިސާ ހޯދުމަކީ އެ ހުއްދަ ކަމެއް. އެ ހުއްދަ ކަމެއް، އެ ޙަރާން ކަމެއް ނޫން. ނަމަވެސް، އެ ނުބައްދަލު، އެކަމާ ނުބައްދަލު މިންވަރަކުން ފައިސާ ނެގުން އެއީ ދީނީ ގޮތުން ބެލިޔަސް، އަދި އެހެން އެއްވެސް ގޮތަކުން ބެލިޔަސް، އެއްވެސް ގޮތަކަށް ރަނގަޅު ކަމެއް ނޫން. އަދި ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ ގޮތަށް ފައިސާ ނަގާ މީހާ ވެސް ދަނީ ގިނަ ފަހަރު ފިލާގެން އެއްވެސް ކަމެއް ވެސް ނުކޮށް. ހަމަ އެއާ އެއްކޮށް، ރުޤްޔާގެ ނަމުގަ މިހާރު އެންމެން ވެސް އެއީ ރުޤްޔާ ކުރާ މީހެއް. ކުރީގަ މިތިބެނީ ފަންޑިތަ ހަދާ މީހުން. މިހާރު އެ ފަންޑިތަ ހަދާ މީހުން ވެސް ބަދަލުވެއްޖެ. އެމީހުން ވެސް ކުރާ ރުޤްޔާ. މި ހަގީގަތުގަ ދަންނާނަން މިކަހަލަ އަނެއް މައުޟޫއެއް ނެގީމަ ދެން އަޅުގަނޑު މި ދަންނަވަނީ، ބުނަން ނުކެރޭ ކަހަލަ ކަންތައްތައް އެބަހުރި. ނަމަވެސް މި ވާހަކަ ހަމަ ބުނެލާނަން އަޅުގަނޑު. އިނގޭތޯ؟ މި އިއްޔެ ރޭގަ އަޅުގަނޑަށް މި މެސެޖު ކޮށްފަ އިންނަނީ، ސުވާލު ކޮށްފަ ޝޭހޭ އެބަ އުޅެޔޭ ރުޤްޔާ ކުރާ މީހެއް، ފިރެހެން ކުއްޖެއް އޭނަގެ އިންނަން އުޅުން ކުއްޖާ މި ސަކަރާތްވެގެން ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. އޭނދި މެސެޖު ކޮށްފަ އަނެއް އަންހެން ކުއްޖަކަށް މި އަނެއް މި ރުޤްޔާ ކުރަން އަންނަ މީހެކޭ. އޭނަ ބުންޏޭ، މި އޮލިވް އޮއިލް ވާހަކަ ޒައިތޫނި ތެޔޮ ފުޅިއަކަށް އޭނަ ކިޔަވާފަ އެ މަސާޖު ކޮށްގެންނޭ އެކަން ރަނގަޅުވާނެ. އެ މަސާޖު ކުރަން މިޖެހެނީ ރުޤްޔާ ކިޔަވަމުން، މަސާޖު ކުރަން މިޖެހެނީ އޭނަ. އެހެންވީމަ، މިކަހަލަ ކަންތައްތައް ވެސް އެބަ ކުރެޔޭ. މިހާރު ރާއްޖޭގަ މިސާލަކަށް އެހެން ބުންޏަސް ހަމަ ރަނގަޅުވާށޭ ކިޔާފަ ކުރަނީ. އެއީ މައްސަލައަކީ. އެމީހުން އެ ފުރުސަތު ވެސް އަސްލު ހަގީގަތުގަ ނުދޭން. މިހާރު 1.5 ލިޓަރު ފެންފުޅިން 75,000 ރުފިޔާއަށޭ ބުނީމަ އޭތި ގަނެގެން ނުވާނެ ހަގީގަތުގަ ސަލާމަތް ބުއްދިއެއް ހުންނަ މީހެއް ވެއްޖިއްޔާ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން ދެނެގަންނަން އެބަ ޖެހޭ. މި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮންނަ ބަސްފުޅު، "فاسألوا أهل الذكر إن كنتم لا تعلمون." ތިޔަބައިމީހުން ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލު ކުރާށޭ، ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަމުގަ ވާނަމަ. މިކަމުގަ ވެސް ޢިލްމުވެރިންނަށް ރުޖޫޢަވާން މި ޖެހެނީ. ހާއްސަކޮށް މިކަމުގަ ތަޚައްޞުޞް ބޭފުޅުން ވެސް ތިއްބަވާ ކުރީއްސުރެ، އަދި އަޅުގަނޑުމެންނަށް ވުރެ މާ ކުރިން، މިސާލަކަށް މި ދާއިރާގަ، މި ރާއްޖޭގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުން، މިސާލަކަށް އަޒީބެމެ ނުވަތަ ޝޭހު ލަތީފުމެ، މިފަދަ ބޭފުޅުން ވެސް އެބަ ތިއްބަވާ. އިނގޭތޯ؟ އެފަދަ ބޭފުޅަކާ މިސާލަކަށް ގުޅާލާ މަޝްވަރާ ކުރިޔަސް، ހަމަ ކިޔާދޭނެ ވަރަށް ރަނގަޅަށް، މި ގޯހެއް އެބަ އުޅޭކަން ވަރަށް ރަނގަޅަށް އިނގޭނެ ހަމަ އެ މަޝްވަރާ ކޮށްލީމަ. ނުވަތަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ގުޅާލިޔަސް އިނގޭނެ ހަމަ މިސާލަކަށް ކަނޑައެޅިގެން ގޯހެއް މީ ހިނގަނީ. ދެން ހަމަ އެއާއެއްކޮށް އެބަ އުޅޭ މިހާރު ބައެއް ބޭފުޅުން މި ރުޤްޔާގެ ނަމުގަ މި އެކި އެކި ނަންނަން ލާގެން މިސާލަކަށް ރުޤްޔާ ކުރާ. އޭގެ އެއް މިސާލެއް ކަންނޭނގެ މި ދިރާސީ ރުޤްޔާ މި. ދިރާސީ ރުޤްޔާ މީ ހަގީގަތުގަސް އަޅުގަނޑު އަޖާބުވާހާ، މި އަޖާބުވާ ކަމެއް މި ކަމަކީ. އިނގޭތޯ؟ ދިރާސީ ރުޤްޔާ އަޖާބުވާ ކަމެއް މި. ގަނޑެއްގަ މިސާލަކަށް މީހެއްގެ ނަން މި ޖަހަނީ. ނަން ޖަހާފަ މި ލިޔަނީ މިސާލަކަށް ސިހުރު އެސްފިންނާ އަނެއް މި ޖިންނީގެ އުނދަގޫ ފަންސުރަކުން މި ޖަހަނީ. ޖަހާފަ މިސާލަކަށް މި ކިޔަނީ މި އަޅުގަނޑަށް ދިރާސީ ރުޤްޔާ ކުރި މީހަކު ކޮށްފަ ގޮތެއްކަމަށް ގަނޑެއް ދައްކާ ގަނޑު އޭނަ އެކްސްޕްލެއިން ކޮށްދިން ގޮތް ހަމަ މި ކިޔާދެނީ. އެ ގަނޑު ދައްކާފަ ބުނަނީ އޭނަ ފަންސުރުން ދެން އެ ދިރާސީ ރުޤްޔާ ކުރާ މީހެއް އެ ފަންސުރުން ޖައްސާ ކިޔަވަނީއޭ. މިސާލަކަށް ސިހުރުގަ އެ ފަންސުރު ޖައްސަނިކޮށް އެ އުނދަގޫ ޖެހި ސިހުރު ޖެހިފައި. މިސާލަކަށް. ދެން މި ކަފި ކުރަނީ އަނެއްކާ ސިހުރު ވަޅުލާފަތޯ، ކަނޑުގަތޯ، ނޫނީ ކާންދީފަތޯ، ގޭގެ އޮޅިމައްޗަށް އަޅާފަތޯ، އެކި ގޮތްގޮތަށް ލިޔަނީ. އަނެއްކާވެސް ފަންސުރު ޖައްސަން ފަހަރަކު ތަނެއްގަ ކިޔަވަން. ދެން މި އަނެއް ޑިޓެކްޓް ވަނީ މިސާލަކަށް، މި ރާޑަރަށް މި އަރަނީ ކާންދީފަ އިން ކަމަށް. މައްސަލައެއް ނެތް. ކާންދިނީ ކޯއްޗެއްތޯ؟ ކާންދިނީ ފަޅޮލެއްތޯ، އާފަލެއްތޯ، އޮރެންޖެއްތޯ، ދިވެހި ފޭރެއްތޯ؟ ދިވެހި ފޭރު. އެހެން ވެއްޖެ މި ޖެހެނީ ކޮންމެ ތާކުވެސް ދިވެހި ފޭރު ހޯދަން އޭތި ބާތިލް ކުރަން. މީ ޝަރުޢީ ރުޤްޔާ ކުރާ މަލާމާތެއް ނޫންތޯ؟ މިއަށްވުރެ އަޅުގަނޑުމެން ސިކުނޑި އެބަ ޖެހޭ މި ބާބުގަ ފުޅާކުރަން، މިއަށްވުރެ އަޅުގަނޑުމެން ވިސްނުން ތޫނު ކުރަން އެބަ ޖެހޭ. ދެން އަނެއްބަޔަކު މި އުޅެނީ މި ޖިންނި ޝައިޠާނުންނާ އެކި ކަހަލަ ގުޅުންތައް މި ގާއިމު ކޮށްގެން، މި މުސްލިމު ޖިންނީންނޭ ކިޔާގެން، މިސާލަކަށް ކަނޑައެޅިގެން ޙަރާން ކަންތައްތައް މުސްލިމު ޖިންނީންނޭ ކިޔާ ގެނެސް، މިސާލަކަށް ޣައިބުގެ ވާހަކަތައް އަހާ، މި އެއްޗިހިން މިސާލަކަށް މީހުންގެ ގާތެރެއަށް ވައްދާ، އަދި އޭނަ ނޫން އެހެން މީހުންނަށް ސިހުރު އެސްފިންނާ ޖެހިފަތޯ އަހާ، މިޔަށްވުރެން ވެސް މާ ބޮޑެތި ކަންކަން އެބަހުރި، މުޅިން ހަމަ ސީދާ ޣައިބުގެ ކަންކަން އެބަހުރި އަހާ، އެ ކަންތައްތައް އަނެއް އެ ޖިންނި ބުނާ ގޮތަށް ގަބޫލުކޮށްފަ. މިވެނި މީހެކޭ ސިހުރު ހެދީ ބުނާއިރަށް ހަމަ ވާހަކަޔަކީ އެގޮތަށް އެބަހުރި އެ ބަލިމީހާޔަށް ކިޔާދީގެން އެތަން އާއިލާއެއް ބައިބައިފަ. އެތަން އާއިލާއެއް ބައިބައިފަ. އަޅުގަނޑުގެ ވަރަށް ގާތްތިމާގެ ބަޔަކަށް ވެސް އެ މައްސަލަ ދިމާވި. އަޅުގަނޑު ކިޔާލަދޭނަން ކުޑަކޮށް. މި ރުޤްޔާ ކުރާ މީހާ ގޮއްސަ މި ބުނަނީ، ޖިންނި މި ބުނަނީ، އަނެއް މަންމަ ގާތުގަ، މަންމަ ގާތުގަ މި ބުނީ އަންހެން ދަރިފުޅޭ ސިހުރު ހަދަނީ. އަންހެން ދަރިފުޅޭ ސިހުރު ހަދަނީ. އަންހެން ދަރިފުޅު އޭރު މި އަނެއް އިނދެގެން މިއުޅެނީ، އެހެން މީހަކާ އިނދެގެން އެހެން ގެއެއްގަ މިއުޅެނީ. އަންހެން ދަރިފުޅޭ ސިހުރު ހަދަނީ. ނިކަން ބަލާ ބަލާށޭ، އޭނަ އަންނާނެ ކޮންމެ ދުވަހަކު ފެންފުޅިއެއް ހިފާގެން އައިސް ތިގޭގަ އިނދެގެން ތުންތަޅުވާނެ، ތުންތަޅުވާ ފެންފުޅި އަޅާލާނެ. ނިކަން ބަލާ ބަލާށޭ މާނަ. މި މީހުން މި ބަލަނީ. ދަރިފުޅު މި އަންނަނީ، އަންހެން ދަރިފުޅު އައިސް ގޭ ތެރޭގަ އިނދެގެން ޖޯލީގަ އިނދެގެން ތުންތަޅުވާފަ އޭނަ އަތުގަ މި އޮންނަ ފެންފުޅި މި އަޅާލަނީ. އަންހެން ދަރިފުޅާ އެއްކޮށް ގުޅުން ކަނޑާލި. އެއްކޮށް ގުޅުން ކަނޑާލި. ވާހަކަ ގުޅުން އެންމެ ފަހުން ސަކަރާތް ވެގެން އަޅުގަނޑާ ހަމާލަން މި އައީ. އަޅުގަނޑާ ހަމާލަން އައިއިރު، އަޅުގަނޑު އަހައިފިން ކުރަނީ އެ ގެޔަށް ގޮސް. ދަންނަވައިފި އަޅުގަނޑު ދަނީ، މި ދެންނެވި އެއްކަލަ އަނެއް މި އޭނަގެ އަންހެން ދަރި. ދަންނަވައިފި އަޅުގަނޑު ގާތު، ޝޭހުއޭ އަޅުގަނޑު ދަނީ އެގެޔަށް މި މަންމަ ގާތަށް ޒިޔާރަތްކޮށްލާށޭ، މަންމަ ބަލިވެ އުޅޭތީވެ ޒިޔާރަތްކޮށްލަން ގޮސް، ތިމަންނަ ޖޯލީގަ އިނދެގެންނޭ ހަވީރުގެ ޒިކުރުތައް ކިޔަނީ. ހަވީރު ގަޑިއު މިދަނީ. ޖޯލީގަ އިނދެގެންނޭ ހަވީރުގެ ޒިކުރު މީނަ މި ކިޔަނީ. ހަވީރުގެ ޒިކުރުތަކޭ މި ކިޔަނީ. ތިމަންނަ އަތުގަ ފެންފުޅިއެއް ގެންދަމޭ، ކުޑަ ފެންފުޅިއެއް ތިމަންނަ ބޯން ވެގެން. ދެން ގޮއްސަ ބާކީ ހުރި އެތިކޮޅެއް އެ ދުވަހު އަޅާލީ. ދެން ތިމަންނަ ހިޔެއް ނުކުރަމޭ ވާހަކަ އެ ފެންފޮދު ތިމަންނަ ބޭނުން ނެތިގެން އަޅާލީ. ތިމަންނަ ކީއްކުރަންހޭ؟ ތިމަންނަ މަންމަޔަށް ސިހުރު ހަދަންވީ. މިފަދަ ކަންކަން މި ހުންނަނީ ކޮށްފަ. އިނގޭތޯ؟ އެހެން މިދެންނެވި ހުރިހާ މި ކިތައް ކަންތައްތޯ މި ލާރީގެ ގޮތުން އެތައް ގެއްލުމެއް، އިއްފަތްތެރިކަން އެބަ ނަގާލަ، އާއިލާތައް ބައިބައި އެބަ ކުރޭ ރުޤްޔާ ކުރާ މީހުން. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑު މި ދަންނަވަނީ އެއްގޮތަކަށް އޮޅުވާ ނުލައްވާތި. ރަނގަޅަށް ރުޤްޔާ ކުރާ މީހުން ނެތެކޭ ނޫން. ރަނގަޅަށް ރުޤްޔާ ކުރާ މީހުން އެބަތިބި ރާއްޖޭގަ. މަދަކަސް އެބަ ތިބި. މިސާލަކަށް އޭގެ މީހެއްގެ އެހީ ހަމަ ހޯދިދާނެ. އެ މައްސަލައެއް ނޫން. ޟަރޫރަތުގަ ހޯދިދާނެ. ބައެއްކަހަލަ މިސާލަކަށް ހާލަތްތަކަކީ ސިހުރު އެސްފިންނަ ފަދަ ހާލަތްތައް ޖެހުނީމާ، އޭތި ދެނެގަންނަން ވެސް އުނދަގޫ ހާލަތްތަކެއް. މިސާލަކަށް ބައެއް މީހުން ހިތަށް އަރާފާނެ މީ ކިޔެވީމަ ގޮތްވާނެޔޭ. މިސާލަކަށް އެސްފިންނާގެ އާޔަތްތައް ކިޔަން ގޮތްވާނެ، ސިހުރުގެ އާޔަތްތައް ކިޔަން ގޮތްވާނެ. އެކަމު އެ ހުރިހާ ހާލަތެއްގައެއް ނޫން. އިނގޭތޯ؟ މިވެސް އަނެއް ހަގީގަތުގަ ދެނެގަންނަން ޖެހޭ ކަމެއް. މިސާލަކަށް ޓެސްޓު ކުރަން ވެގެން މިސާލަކަށް މި ކިޔަވަނީ. ކިޔަވާއިރު އެސްފިންނާ ސިހުރުގެ އާޔަތްތައް ކިޔަވައިގެން އޭނަ ގޮތް ނުވެދާނެ. އޭގެ މާނައެއް ނޫން މިސާލަކަށް އޭނަ ގައިގަ ސިހުރު ނެތެކޭޔޭ. އޭގެ މާނައެއް ނޫން އޭނަ އެސްފިންނާ ޖެހިފަ ނެތެކޭޔޭ. އެކަން ހުންނަކަން އެބަ އެނގޭ އެހެނިހެން އަލާމަތްތަކުން، އޭނަ ފެންނަ ހުވަފެންތަކުން، އޭނަގެ ދިރިއުޅުމަށް ވެފާހުރި ގޮތުން، އޭނަ ކިޔާދޭ އެހެނިހެން ވާހަކަތަކުން އެބަ އެނގޭ ކަނޑައެޅިގެން އޭނަގެ އެކަހަލަ ކަމެއް ހުންނަކަން. އޭނަ ފަރުވާ މިދެންނެވި ގޮތަށް ވާހަކައަކީ އަލާމަތްތައް ބަލާ ފަރުވާކޮށް އެތައް ބަޔަކު ރަނގަޅުވެފަސް ހުންނާނެ އަޅުގަނޑު. އެކަމު މިސާލަކަށް ކިޔަވާފަ ގޮތް ނުވީމަ، އޭނަގެ އެކަހަލަ ކަމެއް ނެތޭ ކިޔާފަސް ކިތައް މީހުން ދޫކޮށްލާނެ. އަޅުގަނޑު މި ދަންނަވަނީ އޭގަ ތަޖުރިބާ ވެސް ބޭނުންވޭ، އޭގަ އިޚްލާޞްތެރިކަން ބޭނުންވޭ، އޭގަ ތަޤްވާވެރިކަން ބޭނުންވޭ. އެހެންވީމަ މި ބާބަކީ ނުވަތަ މި ކަމަކީ ވަރަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އަމިއްލަ ރުޤްޔާ ކުރާނީ ކިހިނެއްތޯ؟ އަމިއްލަ ރުޤްޔާ ކުރާނެ ގޮތްގޮތް އަނެއް މި އެކި ޕްރޮގްރާމްތަކުގަ ނުވަތަ އެކި ލިޔުންތަކުގަ ޝާއިޢުވެސް ކޮށްފަ ހުރޭ. ވަރަށް ވަރަށް ގިނައިން ހާއްސަކޮށް މި ދުވަސްކޮޅު މި ސެލްފް ރުޤްޔާ ޕްރޮގްރާމުތައް މި ބާއްވަމުންދޭ. އެގޮތުން މި ސަލަފުން ވެސް ބޭއްވި، މި ޝޭހު ޓިމް ހަމްބުލްގެ މި ވޯކްޝޮޕެއް ވެސް ބޭއްވި. އަދި މި އެހެނިހެން ވެސް އެކި އެކި ވޯކްޝޮޕްތައް ވެސް ބާއްވާ، އެކި އެކި ލިޔުންތައް އެބަހުރި، އެކި އެކި ސައިޓްތަކުގަ ހަމަ އަނެއް މި ރާއްޖޭގަ ހަމަ ވަރަށް ގިނަ ލިޔުންތައް އަޅާފަ އެބަހުރި، މިސާލަކަށް މި އެކި ސައިޓްތަކުގަ. އެހެންވީމަ، އަމިއްލަ ރުޤްޔާ ކުރަން މިސާލަކަށް ބޭނުން މީހަކަށް އެ ފުރުސަތު އޮތީ ހަމަ ހުޅުވިފަ، އިންޝާﷲ. އަދި އެކަންކަމަށް ހަމަ ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމުތައް ހަމަ އިންޝާﷲ ކުރިއަށް އޮތްތާނގާ ވެސް ރާއްޖޭގަ ހިންގަމުން ދާނީ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ހަމަ އަމިއްލައަށް އެކަން ހައްލު ކުރަން ބޭނުންވާ މީހާ އެ މަގު އޮތީ ހުޅުވިފައޭ. ދެން މިދަންނަވާހެން އެކަމުގެ އަނެއް މި ޟަރޫރަތެއް އޮވެއްޖެ ނަމަ، އެ ދިޔުމަކީ މައްސަލައެއް އޮތް ކަމެއް ނޫން. އެއީ އޭގެ ދަލީލަކީ، ޞަޙީޙު މުސްލިމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރެއްވި ކަމަށް ޢާއިޝަތުގެފާނަށް މި މި ޢާއިޝަތުގެފާނު ވިދާޅުވެފައި އިންނާނެ ތިމަން ކަމަނައަށް އެސްފިންނާ ޖެހުނީމަ، ޖެހޭ ތީވެ ވާހަކަ ކާނަ އެ ލަފްޒު އިންނާނެ ބޭނުންކޮށްފަ. އިސްތިމްރާރު އޭގެން އެ ދޭހަވަނީ އެއްފަހަރަށްވުރެ ގިނަ ފަހަރަށް ތަކުރާރުވިކަން. މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަން ކަމަނާ އެސްފިނާ ޖެހުނީމަ އިސްތިރްޤާ ކުރަން. އިސްތިރްޤާޔަކީ އެ ޠަލަބުއް ރުޤްޔާ، ޠަލަބުއް ރުޤްޔާއަކީ މީހެއްގެ ކިބައިން ރުޤްޔާއަށް އެދުން. އިނގޭތޯ؟ ޠަލަބުއް ރުޤްޔާއަކީ މީހެއްގެ ކިބައިން ރުޤްޔާއަށް އެދުން. އެހެންވީމަ ރުޤްޔާއަށް އެދުމަށް އަމުރު ކުރައްވާފަ އެބައިނދޭ އެސްފިނާ ޖެހިވަޑައިގެންނެވީމަ އެކަމަނާޔަށް. ހަމަ އެއާއެއްކޮށް އެހެން ޙަދީޘެއްގަ ޢާއިޝަތުގެފާނަށް އަހުލު ކިތާބީންގެ އަންހެނެއް ރުޤްޔާ ކުރައްވަނިކޮށްވެސް އެބައިން ސާބިތުވެގެން އައިސްފަ. އެހެންވީމަ އެކަމަކީ ނެތްކަމެއް ނޫން. ނަމަވެސް މިދެންނެވިހެން ޟަރޫރަތުގަ ޝޭޚް އިބްނު ބާޒް ރަޙިމަހުﷲ ވިދާޅުވެފަ އޮންނާނެ، އަމިއްލަޔަށް އަމިއްލަ ނަފްސަށް ރުޤްޔާ ކުރުމޭ އެންމެ އައުލާ އެންމެ ރަނގަޅު ގޮތަކީ. ނަމަވެސް އޭގަ ޟަރޫރަތެއް އޮވެއްޖެ ނަމަ، އިތުބާރު ހިފޭ ރަނގަޅު މީހެއް ކައިރިއަށް ދިޔުމަކީ އެކަމުގަ ދީނީ ގޮތުން މައްސަލައެއް އޮތްކަމެއް ނޫނޭ. އެހެންވެ ޟަރޫރަތެއް އޮވެއްޖެނަމަ އެޔަކީ މައްސަލައެއް ނޫން. ނަމަވެސް ރާއްޖޭގަ މިދެންނެވިހެން ރުޤްޔާ ކުރާ މީހުން ކައިރިއަށް ދިޔުމުގަ ސަމާލު ވާން އެބަ ޖެހޭ. އަމިއްލަ ނަފްސަށް ރުޤްޔާ ކުރަން ދަސްކުރަން އެބަ ޖެހޭ. އަމިއްލަ ނަފްސާ، އަމިއްލަ އާއިލާ އަމިއްލަޔަށް ހައްލުކޮށްލެވޭ ވަރު ވާން އެބަ ޖެހޭ. މިސާލަކަށް ކުއްޖަކު ރޭގަނޑު މި އަބަދު ރޮނީ، އެއްގަޑިއެއްގަ ތެދުވެގެން 2 ޖަހާއިރު ނޫނީ، އެއްގަޑި ބައިގަ ހަމަ ކޮންމެ ރެއަކު ތެދުވެގެން ރޮނީ. މިކަންކަމަކީ، މިފަދަ ކަންކަމަކީ ކޮންމެހެން މީހެއް ގެނެސްގެން 10,000ުން 12,000ުން މިސާލަކަށް ލާރި ދޫވާން ކުރާ ކަހަލަ ކަންކަމެއް ވެސް ނޫން. މިކަހަލަ ކަންކަން ހަމަ އިންޝާﷲ ވަރަށް ފަސޭހައިން ހަމަ ރަނގަޅު ކޮށްލެވޭނެ. އިރާދަ ކުރެއްވިޔާ ހަމަ އެސްފިންނާޔަށް ފެން ކިޔަވާލައިގެން، ނުވަތަ ފެން ދީގެން، ނުވަތަ އެ ކުއްޖާ މިސާލަކަށް ނިދަން ބާއްވާފަ އިޚްލާޞް ފަލަގި ނާސް ކިޔާ ކުއްޖާ ގަޔަށް ފުމެގެން، މިފަދަ ބައިވަރު ކަންތައްތައް ކުރެވޭނެ. މި އެފަދަ ކުދިންނަށް އަދި ހަމަ އެއާ ގޮތަށް ސުންނަތުން ސާބިތުވާ މިސާލަކަށް ބޮލުގަ އަތް އަޅައިގެން، أعيذك بكلمات الله التامة من كل شيطان وهامة ومن كل عين لامة. ޝައިޠާނުންގެ ކިބައިން އެސްފިންނާގެ ކިބައިން އެކުދިންނަށް ރައްކާތެރިކަން ދެއްވުމަށް އެދި ދުޢާ ކުރެވިދާނެ. މިކަހަލަ ބައިވަރު ކަންތައްތައް އެބަ ކުރެވޭ. ގޭތެރޭގަ ބަގަރާ ސޫރަ ކިޔެވިދާނެ. މި ހަމަ އެގޮތަށް ސުންނަތް ނަމާދުތައް ގިނަ ކުރެވިދާނެ. ހަމަ އެގޮތަށް ގޭތެރޭގަ ކުރާ މި ފާފަތައް ހުއްޓުވިދާނެ. އެ އަދި މިސާލަކަށް މި ދީނީ ގޮތުން ރަނގަޅު ނޫން އެއްޗިހި ގޭގަ އެޅުވުން ކަމުގަ ވިޔަސް، މިސާލަކަށް މިއުޒިކު ވިޔަސް ނުވަތަ އަނެއް މި ގޭގަ މި ފޮޓޯ އެއްޗިހި ބަހައްޓާފަ ހުރި ކަމުގަ ވިޔަސް، އެ ދީނާ ޚިލާފު ކަންކަން ގޭތެރެއިން މަދުކުރުމަކީ ވެސް ކުޑަކުދިންނަށް ލިބިދޭ ރައްކާތެރިކަމެއް. ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ޖެހޭ ކުޑަކުދިންނަށް ވަރަށް ގިނަ ފަހަރު ގޯނާވެފަ އެބަހުރި މައިންބަފައިންގެ ހުންނަ ކަންތައްތަކެއްގެ ސަބަބުން. މައިންބަފައިން މިސާލަކަށް ސިހުރު އެސްފިންނަ މިފަދަ ކަންކަން ހުރީމަ އަންނަ ޖިންނި ޝައިޠާނުން ކުޑަކުދިންނަށް މި ގޯނާ ކޮށްފަ ހުރޭ. އެހެންވީމަ މައިންބަފައިން އެބަޖެހޭ ފުރަތަމަ ރަނގަޅުވާން، މައިންބަފައިން އެބަޖެހޭ ނަމާދުތައް ކުރަން، ޒިކުރުތައް ކުރަން، މި އުޅުން އެބަޖެހޭ ދީނީ ގޮތުން އިސްލާހުތަކެއް ގެންނަން އަޅުގަނޑުމެން. ދީނީ ގޮތުން އިސްލާހުތަކެއް ގެނެސްގެން އިންގިލާބެއް އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ މުޖުތަމަޢަށް ގެނެވިދާނެ އިންޝާﷲ. މި ބާބުގަ ހަމަ އެއާއެކު ފާހަގަކޮށްލަން އެބަޖެހޭ އެއްކަމެއް އެއީ، މި ބާބަކީ މި އިސްލާމީ ޢަޤީދާ ތައުޙީދާ ވަރަށް ބޮޑަށް ގުޅޭ ބާބެއް. އެހެންވީމަ އިސްލާމީ ޢަޤީދާ ރަނގަޅަށް އުގެނި ދަސްކުރުމަކީ މުޖުތަމަޢު އޭގެ މި އަނެއް އެއްކޮށް މިކަމުން އަރާގަތުމަށްޓަކާ ކޮންމެހެން ލާޒިމު ކަމެއް އަޅުގަނޑު ދެކޭގޮތުން. އެއީ ސިހުރުވެރިން ކައިރިއަށް މިސާލަކަށް މީހުން މިދަނީ. ސިހުރުވެރިން ކައިރިއަށް ދާ މީހުން ހިތަކަށް ނާރާ ކިހާ ބޮޑު ކަމެއްކަމެއް މި މީހުންނަށް މި ކުރެވެނީ. އެ ކަހަލަ ކަންކަން މިއަންނަނީ މި ޢަޤީދާގެ ބާބުގަ. މިސާލަކަށް ސިހުރު ހަދާ ނުވަތަ ފާލު ބަލާ މިފަދަ މީސްމީހުން ކައިރިއަށް ދިޔުމުގެ ޙުކުމް ތިޔަންމެ ބޭފުޅުން ވިސްނާލައްވާ. އަޅުގަނޑަށް އެނގޭ އިންޑިއާއަށް ގޮސްވެސް ތަންތަނަށް ދާކަން. އަޅުގަނޑަށް އެނގޭ ލަންކާއަށް ގޮސްވެސް މީހެއް ކައިރިއަށް ދާކަން. ބައިވަރު މީހުން ދާކަން އެބަ އިނގޭ. އަޅުގަނޑަށް އެނގޭ އެ ސިހުރު ހެދި މީހާ ބަލަން ވެސް ދާކަން. އަދި އެމީހާ އެ ހަދާ އެއްޗެއް ހަދާ މީހުންގެ ނަން ބުނާކަށް ވެސް އިނގޭ. އެކަމު އެމީހުން ޖިންނި ޝައިޠާނުން ބޭނުންކޮށްގެން ﷲ އަށް ކުފުރުވެގެން އެކުރާ ކަންތައްތަކުގަ ބައިވެރިވާ މީހުންނަށް ހުރި ޙުކުމް ކޮބައިތޯ؟ އެފަދަ މީހެއް ކައިރިއަށް ދިޔަކަމަށްޓަކާ ގޮސް އެއްޗެއް އަހާލި ކަމަށްޓަކާ އޭނަގެ 40 ދުވަހުގެ ނަމާދު ގަބޫލެއް ނުކުރައްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި އޭނަ ބުނާ އެއްޗެއް ގަބޫލުކޮށްފި މީހާ އިސްލާމް ދީނުން ބޭރުވެގެން މިދަނީ. އޭނަ ކުރި ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް އެ ހިސާބުން ނެތިގެން މިދަނީ. ކީއްވެގެންތޯ މިސާލަކަށް މިކަހަލަ ބޮޑެތި ކަންކަން ހަމަ އެ ސިހުރު ހެދި މީހާ މިސާލަކަށް ބެލުމަށްޓަކައި ކިޔާފަ ގޮސް މި ކޮށްލަނީ މިކަހަލަ ބޮޑެތި ބޮޑެތި ކަންކަން. ތަވީދު އެއްޗިހި އަޅަނީ އަދިއަދަށް ދާންދެން ވެސް ތަވީދު އަޅާ މީހުން އެބަތިބި. ތަވީދަކީ ހަމައެކަނި ގައިގަ އެލުވާލާ އެއްޗެއް ނޫން. ތަވީދު އިނދެދާނެ ގޭގަ ހިއްޕަން ދޭ އެއްޗެއް ވެސް. ތަވީދު އިނދެދާނެ ކާރެއްގަ އެލުވަން ދޭ އެއްޗެއް ވެސް. ތަވީދު އިނދެދާނެ ވޮލެޓަށް ލާން ދޭ އެއްޗެއް ވެސް. ތަވީދު އޮވެދާނެ ނިދާ ބާލިސް ދަށަށް ލާން ދޭ އެއްޗެއް ވެސް. އެހެން ތަވީދު އަޅާފި މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް އެ ބޮޑެތި މި ޢަޒާބުތައް، މި އެކަމަށް ތައުބާ ނުވެއްޖިއްޔާ ދެއްވާނެ. ސީދާ ޝިރުކުގެ ތެރެއިން މި ހިމެނޭ ކަމެއް. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من تعلق تميمة فقد أشرك." މީހަކު މި ތަވީދެއް އެލުވާފިއްޔާ އޭނަ، ވާހަކަ ތަވީދެއް އަޅާފިއްޔާ އޭނަ ޝިރުކު ކޮށްފިއޭ. އަދި އެހެން ޙަދީޘެއްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުޢާ ކުރައްވާފަ ވާނެ، ތަވީދު އަޅާ މީހާ އޭނަ އެދޭ ކަމެއް ހިންމާ ނުދެއްވުން އެދި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރައްވާފަ އޮންނާނެ ކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާއަކީ މުސްތަޖާބު ދުޢާއެއް، އިޖާބަވެގެންވާ ދުޢާއެއް. އެހެންކަމުން މިފަދަ ޝިރުކީ ޢަމަލުތަކާ ސިހުރުވެރިން ކައިރިއަށް ދިޔުން ހުއްޓުވުން. މިސާލަކަށް ސިހުރުވެރިން ކައިރިއަށް ނުދަންޏާ ނުވަތަ ނުބައިކޮށް އެ ރުޤްޔާ ކުރާ މީހުން ކައިރިއަށް ނުދަންޏާ އެ ޑިމާންޑު މުޖުތަމަޢު ގެއްލިއްޖިއްޔާ މި މައްސަލަތައް ހައްލުވާނެ. އެމީހުން ވެސް ދެން ޖެހޭނެ އިޞްލާޙުވާން. އިޞްލާޙު ނުވެއްޖިއްޔަކާ އެއްވެސް މީހެއް ނުދާނެ އެމީހުން ކައިރިއަކަށް. އާއްމުންނަށް މިކަންތައްތައް އެނގެންޏާ، އާއްމުންނަށް މިކަންކަމަށް ހޭލުންތެރިވެފަ ހުރެއްޖެ އެމީހުން ކައިރިއަށް ދާނެ އެކަކުވެސް ނޯންނާނެ. އެމީހުންނަށް މަޖުބޫރުވާނެ އެއްގޮތަކީ އެކަން ދޫކޮށްލުން، އަނެއްގޮތަކީ ދީނުގަ އޮންނަ ގޮތަށް އިޞްލާޙުވުން. ކޮންމެސް އެއްގޮތެއް އޮންނާނެ. އެހެންވީމަ އެއީ މި ބޭނުމަކީ، އެއީ މަޤްޞަދަކީ އަމިއްލައަށް އަމިއްލަ ނަފްސަށް ހައްލުކުރުން. އަދި ވާހަކަޔަކީ އެފަދަ ނުބައިކޮށް ކަންތައް ކުރާ މީހުން ދެނެގަނެ، އެފަދަ ފިތުނަތަކުން މުޖުތަމަޢު ސަލާމަތް ކުރުން. އެއީ އެންމެ ބޮޑު މަޤްޞަދަކީ. އެހެންވެ މިހާ ހިސާބުން އެހެން ބޭފުޅުންނަށް ފުރުޞަތު ދޭނަން އިނގޭތޯ. جزاكم الله خير. އަނެއް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ހުރިހާ ބޭފުޅުންނަށްވެސް އަޅުގަނޑުމެން ފަތިސް އެފްސީ ނައިފަރު މި ކްލަބް ހައުސްއަކީ ދީނުގެ މިފަދަ ތަފާތު މައުލޫތަކަށް އަޅުގަނޑުމެންގެ ތަފާތު ސެޝަންތައް ގެންދާ ބައެއް. އެހެންވީމަ ހަމަ އެންމެ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންގެ މި ކްލަބް ހައުސް ފޮލޯ ކޮށްލުމަކީ ވަރަށް ބޮޑު އެދުމެއް. ހަމަ މިއާއެކުގަ އަޅުގަނޑުމެންގެ މިއަދުގެ މި ސެޝަންގަ މި ކުރިއަށްދަނީ އަމިއްލައަށް އަމިއްލަ ނަފްސާ އާއިލާއަށް ރުޤުޔާ ކުރުމުގެ މުހިއްމުކަމާ ބެހޭ ގޮތުން. ހަގީގަތުގަ މީގެ އަދި އިތުރު ދެ ސެޝަނެއް ކައިރި މުސްތަގުބަލެއްގަ ޝޭޚް ޠޯހާއާ އެކީގަ އޮންނާނެ. އެއީ އިސްލާމީ ޢަޤީދާ އަދި ތައުޙީދުގެ ބާބުގަ ސިހުރާ، އެސްފީނަޔާ، ޝައިޠާނުންގެ އުނދަގުލާ ބެހޭ ގޮތުންނާ، އަދި ހަމަ މިއާއެކު އަމިއްލައަށް އަމިއްލަ ނަފްސާ އާއިލާއަށް ރުޤުޔާ ކުރާނެ ގޮތުގެ ތަފްޞީލާ ބެހޭ ގޮތުން. ޝޭޚް ވިދާޅުވެ ދެއްވާފަ އަސްލު މިކަމުގެ އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ރަނގަޅު ގޮތަކީ، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް މި ދީނުގެ ހަގީގަތުގަ ބޭސިކް ކަންތައްތަކުގެ ތެރޭގަ ހިމެނިގެންދާ ކަމެއް، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް، އަޅުގަނޑުމެންގެ އަނބިދަރިންނަށް ރުޤުޔާ ކޮށްލާނެ ގޮތް އަޅުގަނޑުމެން ދެނެގަންނަން އެބަ ޖެހޭ، އެނގެން ޖެހޭ އަޅުގަނޑުމެން އެބަ. ކަމެއް ހަމަ ދިމާވެލާއިރަށް ސިހުރުވެރިންގެ ކައިރިއަށް، ފަންޑިތަ ހަދާ މީހުންގެ ކައިރިއަށް ދިޔުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން މިކަން ހައްލުކުރާނެ، ދީނުގަ ޤުރުއާނާ ސުންނަތުގެ މަތީގަ އަޅުގަނޑުމެން ހައްލުކުރާނެ ގޮތެއް އަޅުގަނޑުމެން ދަސްކޮށް އެގޮތަށް ޢަމަލު ކުރަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ހުޅުވާލަނީ ހަމަ ފުރުޞަތަށް، ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް ޝޭޚް ޠޯހާއަށް އޮވެއްޖެ ކަމުގަ ވާނަމަ، ތިބޭފުޅުންނަށް ފުރުޞަތު ހުޅުވާލަން. ތިބޭފުޅުން އަތް މައްޗަށް ނެގީމަ އަޅުގަނޑުމެން އެ ފުރުޞަތު ދޭނަން. އެހެންމާ ކޮންމެ ބޭފުޅަކު ވެސް، ސުވާލު ކުރައްވަން ބޭނުންވާ ކޮންމެ ބޭފުޅަކު ވެސް އަތް ހިއްލާލަން. އާދިލް، ކޮބާތޯ ސުވާލަކީ؟ އާދެ، އަޅުގަނޑު އޮޅުންފިލުވާލަން ބޭނުންވަނީ މިހާރު އެކަނި ރުޤްޔާ ކުރާ ވާހަކަ ދެއްކީމަ، އަޅުގަނޑަށް އަޑުއިވުނު ކޮންމެސް ވަރަކަށް. ދެން އަމިއްލައަށް މި ކިހިނެއްތޯ އަޅުގަނޑުމެން ދެނެގަންނާނީ މި ހަސަދައިގެ ކަމެއްތޯ ނޫނިއްޔާ މި އަނެއް ސިހުރުގެ ކަމެއްތޯ؟ މިހާރު ކޮންކަހަލަ އަލާމާތްތަކު ހަސަދައިގެ އާންމުކޮށް މި ހުންނަނީ؟ އެއީ އިނގޭތޯ އަޅުގަނޑު ސުވާލަކީ. އާދެ، އާދެ، އަޅުގަނޑުތޯ އަނެއް ޖަވާބު ދޭންވީ؟ ލައްބަ، ލައްބަ، ޝޭޚް ކުރިއަށް ގެންދަވާ. އޯކޭ، އޯކޭ، އޯކޭ. މިހާރު އަނެއް މި ހަސަދަ ޖެހިއްޖިއްޔާ ނުވަތަ އެސްފިންނާ ޖެހިއްޖިއްޔާ ކިހިނެއްތޯ އެނގޭނީ؟ އިނގޭތޯ؟ ހަސަދަ ނުވަތަ އެސްފިންނާގެ އެންމެ ބޮޑު އަނެއް އަލާމާތަކީ، އިނގޭތޯ؟ އެންމެ ބޮޑު އަލާމާތަކީ މީހާގެ ކުރިބެދެން ފެށުން. އިނގޭތޯ؟ ކަންކަމުގަ ކުރިބެދެން ފެށުން. އެއީ ހަސަދަ އެސްފިންނާ އެންމެ ބޮޑަށް، އެންމެ ފުރަތަމަ ފާހަގަވާނެ ކަމަކީ، ކުރިއަށް ދާން އުޅޭއިރަށް ކުރިބައްދަން ފެށުން. މިސާލަކަށް ކިޔަވަން ފަށާއިރަށް، މިބުނީ ކިޔަވަން މިސާލަކަށް ކުރިއަށް ދާން އުޅޭ އެކަން ވެސް ބްލޮކު ވަނީ. ބްލޮކުތަކެއް މި ކިޔަނީ. މި ވަޒީފާއަށް ދާން އުޅޭ އެކަމުން ކުރިއަށް ނުލިބޭ. ހުރިހާ ދިމާލަކުން ވެސް ދިރިއުޅުން ކުރިއަށް ނުގޮސް ހުއްޓޭ ގޮތް ވަނީ. އެއީ ހަސަދައިގެ އެންމެ ބޮޑު އެއް އަލާމަތް ފުރަތަމަ ފާހަގަ. ދެވަނަ އަލާމާތަކީ މިހާރު ހަސަދަ އެސްފިންނާ މި ޖެހެނީ އެކި މީހުންނަށް އެކި ކަންކަމަށް. މިސާލަކަށް ކިޔެވުމަށް މި ހަސަދަ އެސްފިންނާ ޖެހިއްޖެ ކިޔެވުމަށް ވެސް އުނދަގޫ ވެދާނެ. އެކަމު މެޖޯރިޓީކޮށް މި ދަންނަވާހެން ގަދައަށް އެސްފިންނާ ހަސަދަ ހުންނަ މީހުން ހުރިހާ ކަމަކަށް ވެސް އޭގެން އުނދަގޫތައް ކުރިމަތިވާނެ. އިނގޭތޯ؟ އެކަމު މިބުނާ ހާއްސަ ކަންކަން އެބަހުރޭ. މިސާލަކަށް ކައިވެންޏަށް އެސްފިންނާ ހަސަދަ ޖެހިއްޖިއްޔާ، ކައިވެނީގެ ކަންކަން ކުއްލިއަކަށް ބަދަލުވާން، ކުއްލިއަކަށް ބަދަލުވާން. އިނގޭތޯ؟ ރަނގަޅަށް ވިސްނާފިއްޔާމު ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭނެ ކުއްލި ބަދަލެއް އަންނާނެ ސަބަބަކާ ނުލާ، މާބޮޑު ސަބަބަކާ ނުލާ. އެއްކަލަ ރަނގަޅަށް ކިޔަވަމުން ކިޔަވަމުން އަކުޖެ ކުއްލިއަކަށް ކުލާހަށް ދާން ފޫހިވި. އެއްވެސް ސަބަބެއް ނެތް. ކުއްލިއަކަށް ކުލާހަށް ދާން ފޫހި، ކުލާހަށް ގޮސް ބޮލުގަ ރިއްސަނީ. ނޫނިޔާމުން ކޮންމެ ޓެސްޓެއް އަންނައިރަށް މިސާލަކަށް އޭނާ ބަލިވާން ފަށަނީ. ނޫނިޔާމުން އޭނާ މިސާލަކަށް އާދަޔާ ހިލާފަށް ޑިޕްރެޝަނަށް ގޮސް އެ ކިޔެވުމާ ދުރުވަނީ. މިހާ ހިސާބުން އެބަ ޝައްކު ކުރަން ޖެހޭ އެސްފިންނާ ހަސަދަ. ހަމަ އެއާއެއްކޮށް މި އަނެއް ވަރަށް ރަނގަޅަށް ވިޔަފާރި ކުރަމުން އައި މީހުން މިސާލަކަށް ކުއްލިއަކަށް އޭނާ ވިޔަފާރި ދަށަށް ދާން ފެށި. އޭނާގެ މި އަނެއް މި ފިހާރައަށް މިސާލަކަށް ނާންނަން ފެށި. އެކަހަލަ ކުއްލި ބަދަލެއް ދިރިއުޅުމަށް އައިސް އެއީ ހަމަ ވަރަށް ވަރަށް މި އަނެއް ބޮޑު އަލާމާތެއް. ދެން އެއާ އެއްކޮށް ހަށިގަނޑަށް އަންނަ އަލާމާތްތައް އެންމެ ބޮޑަށް މޭފިތުން، ވަރަށް ބޮޑަށް މޭފިތޭނެ. އަނެއް އާންމުކޮށް ހަސަދަ އެސްފިންނާ ބޮޑަށް ޖެހިފަ ހުންނަ މީހުން. ދެން އެކި މީހުން އެކި ގޮތް ވާނީ. އެކަމު ޖެނެރަލީ އަޅުގަނޑަށް ކިޔާލަދެވޭނީ މިސާލަކަށް ނޭވައިން އުނދަގޫވާން ފެށުން، އަދި ހާއްސަ ގޮތެއްގަ އެސްފިންނެ ހާއްސަ ކަމެއް އިނދޭ މަރުވާން އުޅޭ ކަމުގެ އިހުސާސްވުން. މަރުވާން އުޅޭ ކަން ވަރަށް ގިނަ މީހުންނަށް އިހުސާސްވާނެ. އާންމުކޮށް ބޮޑު ކަމެއް ދިމާވަނީ، ބޮޑު ބައްޔެއް ޖެހެނީ ނޫނީ އާދަޔާ ހިލާފަށް ބިރުގަންނަނީ. ހާއްސަކޮށް މަރުވާން އެބަ އުޅޭ ވަރަށް އަވަހަށް. އެކަހަލަ އިހުސާސެއް އަންނަންޏާ އެސްފިންނާ. އިނގޭތޯ؟ ހަމަ އެއާއެއްކޮށް އަނެއް މި ހަމަ އެއާއެއްކޮށް އަޅުގަނޑު ދަންނަވާނީ ލޮލަށް އެކި އުނދަގޫތައް އައުން، ލޮލުން ފެން އައުން، އާދަޔާ ހިލާފަށް މިސާލަކަށް ނިދި އައުން، މިސާލަކަށް އަޅުކަން އެއްޗެހި ކުރާއިރު، ނުވަތަ އަނެއް ލޯ ރަތްވުން، ލޮލުގެ އެކި އުނދަގޫތައް ހަމަ އެއާއެއްކޮށް އަޅުކަން އެއްޗެހި ކުރާއިރު، މި އާފުރުން. އާފުރުން ހަމަ އާދަޔާ ހިލާފަށް އާފުރުން. މި އަނެއް ގުރުއާން އެއްޗެހި ކިޔާވަރު އާފުރުން. އެއީވެސް އަލާމާތެއް. ހަމަ އެއާއެއްކޮށް ގަޔަށް ހޫނުއެރުން. ގަޔަށް ހޫނުއެރުން. އާންމުކޮށް ހޫނުއަރަނީ ބައެއް މީހުން ފިނިވެސް ވެދާނެ ގަޔަށް ހޫނުއެރުން. ދެން މި އަންނަނީ ހަށިގަނޑަށް ވަރުބަލިކަން. މިސާލަކަށް ބުނާނަމަ އާދަޔާ ހިލާފަށް ވަރުބަލިވަނީ، ޑޮކްޓަރީ އެއްވެސް ސަބަބެއް ނެތް. އާދަޔާ ހިލާފަށް ވަރުބަލިވަނީ. ދެން ބޮޑެތި ބަލިތައްވެސް ބައެއްފަހަރު ދިމާވޭ އެސްފިންނާ ހަސަދައިގެ ސަބަބުން. ބޮލަށް އެނބުރުން އަރާ މިކަހަލަ ބައިވަރު ބައިވަރު އުނދަގޫތަކެއް މި އެސްފިންނާ ހަސަދައިން އާދޭ. ދެން ކިހިނެއްތޯ ދެނެގަންނާނެ؟ މިދެންނެވި ދެގޮތް. އެއްގޮތަކީ ކުއްލި ބަދަލެއް ދިރިއުޅުމަށް މިބުނާހެން ބްލޮކުތަކެއް އަންނަން ފެށުން. އަނެއްކަމަކީ މިދެންނެވި ކަހަލަ އަލާމާތްތައް ފެނުން. ދެން މި އޮންނަނީ ހުވަފެން. ހުވަފެނުގަ މިސާލަކަށް ލޯ ފެނިދާނެ. ހުވަފެނުގަ މިސާލަކަށް މީހަކު ރުޅިއައިސްގެން އެއްޗިހި ކިޔަނިކޮށް ފެނިދާނެ. މިކަހަލަ ގޮތަކަށް ހަސަދައިގެ ކަންތައްތަކެއް ހުވަފެނުގަ އެބަ ފެނޭ ބައެއް މީހުންނަށް. ދެން އަނެއް ގޮތަކީ، މިސާލަކަށް ހަސަދަ އެސްފިންނާޔާ ގުޅޭ ބައެއް އާޔަތްތައް ކިޔަވައިގެން ވެސް ބައެއް ފަހަރު ހަސަދަ އެސްފިންނާ ޖެހިފަ ހުރިކަން ދެނެގަނެވޭނެ. ހަމަ އެއާއެއްކޮށް ފާހަގަކޮށްލަން ބޭނުންވޭ، ހަސަދަ އެސްފިންނާ ވަރުގަދައަށް ޖެހިއްޖެ ޖިންނި ޝައިޠާނާ އޭގެ ތެރެއަށް ވަރަށް ގިނަ ފަހަރު ފާވާނެ. އެހެންވީމަ އެ އަލާމާތްތައް ވެސް ވަރަށް ގިނަ މީހުންނަށް އެބަ އާދޭ. ޖިންނި ޝައިޠާނާގެ ސަބަބުން އަންނަ އަލާމާތްތައް މިސާލަކަށް ދަންނަވާނަމަ، މި ގައިގަ ވަކި އަޅާފަ ހުރުން، ނުވަތަ އަނެއް މި ކައިރި މީހަކު އުޅޭހެން ހީވުން، އާދަޔާ ހިލާފަށް ނަމާދު އަޅުކަމާ ދުރުވުން، އާދަޔާ ހިލާފަށް ކުއްލި ރުޅިގަނޑެއް އޭނައަށް އައުން. ދެން އަނެއް މި މިސާލަކަށް އެސްފިންނާ ހަސަދައިން މި ދެންނެވިހެން ޑިޕްރެޝަން، ނަފްސާނީ ބަލިތަކަށް ވަރަށް ގިނަ ފަހަރު ދާނެ. ނަފްސާނީ ބަލި އިތުރަށް އަނެއް ބޮޑުކޮށްލުން. މިސާލަކަށް އެސްފިންނާ ހަސަދަޔަކީ އޭގެ ޒާތުގަ ނަފްސާނީ ގޮތުން ވަރަށް ބަލިކޮށްލާ އަނެއް މި ބަލިމަޑުކަމެއް. ހާއްސަކޮށް ޑިޕްރެޝަން، އެންޒައިޓީއަށް ވަރަށް ބޮޑަށް ދާ ބައްޔެއް އަނެއް މި ހަސަދަ އެސްފިންނާގެ. އޭގެ ތެރެއަށް ޝައިޠާނާ ފާވެއްޖެ އޭތި ދެގުނަ ތިންގުނަ އިތުރުވާނެ. އެހެންވީމަ އެ ޝައިޠާނާ އެ އައިއްސިޔާމު އެ ހަސަދަ އެސްފިންނާ ތަންކޮޅެއް ކޮމްޕްލިކޭޓެޑް ވޭ. އެކަމު އަނެއްހެން މި ދެންނެވި ގޮތްގޮތަށް އަނެއް މި އަޅުގަނޑުމެން ފާހަގަކުރަނީ މީހަކަށް ހަސަދަ އެސްފިންނާ ޖެހިފަ ހުރިއްޔާ. ދެން ކުޑަކުދިންނަށް ތަންކޮޅެއް ތަފާތުވާނެ. ކުޑަކުދިން މިސާލަކަށް ބުން ނުބޯން އުޅުން، ކުޑަކުދިން މިސާލަކަށް އާދަޔާ ހިލާފަށް ރުއިން، އާދަޔާ ހިލާފަށް ހިކުން، މިސާލަކަށް ކާއިރުވެސް ހަމަ ރަނގަޅަށް ކާއިރުވެސް ހިކުން، މިސާލަކަށް ރޭގަނޑު ގަޑީގަ ކުއްލިއަކަށް ހޭލާ ރުއިން، އަބަދު އަބަދު ރުއިން، މިސާލަކަށް ހަޖަމް ކުރުމުގެ މައްސަލަތައް، ޕުއްޕުލާއިރު މިސާލަކަށް ފެހިކުލައިގަ ހުރުން، ހަންގަނޑުގެ އެކި މައްސަލަތައް އައުން، މިކަހަލަ ކަންތައްތައް. ދެން ރުޅިގަދަވެ ބަސްނާހާ ބޮޑާހަޔަކުން އަބަދު އެކަހަލަ ކަންތައްތަކުން ފާހަގަކުރެވޭނެ ކުޑަކުދިންނަށް އެސްފިންނާ ޖެހިފަ ހުންނަ ކަމަށް. އެހެންވީމަ މިދެންނެވި މައިގަނޑު ގޮތެއްގަ އެ އެސްފިންނާ ހަސަދަޔަށް ބެލެވިދާނެ ގޮތްތަކަކީ. ދެން އަނެއް މިކަހަލަ ރޫހާނީ ކަންކަން ޣައިބުގަވާ ކަންކަން ވީމަ ސީދާ އެގްޒެކްޓްލީ މި މިވެނި ކަމެކޭ ބުނުމަކީ އަސްލު ގޯހެއް. ބައެއް މިސާލަކަށް މީހުން އެބަ ބުނޭ، ތީ ސީދާ ސިހުރެއް. ސިހުރު އޮތީ މިވެނި ތަނެއްގަ ވަޅުލާފަ. އެގޮތަށް އެއީ އަނެއް އެލާމެއް އަސްލު ހަގީގަތުގަ. އެ އަޅަނީ އެލާމެއް، މީ ނުބައި މީހެއްކަން މި އުޅެނީ އައިސްގެން. އެ ޣައިބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ އެއްޗެއް. ރުޤްޔާއަކީ ޣަލަބަތު ޡައްނުގެ ދަށުން ކުރާ އެއްޗެއް. ބޮޑަށް ބެލެވޭ ގޮތަށް އަބަދުވެސް ބުރަވާނީ ރުޤްޔާގަ ބޮޑަށް ބެލެވެނީ މިހެންނޭ. އެގޮތަށް ބުނެވޭނީ އެ ޣައިބުގެ ޢިލްމެއް ޔަގީނެއް އަސްލު ހަގީގަތުގަ ކުރަން އެ ކުރުމަކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. މިސާލަކަށް އެހެންވެ ސިހުރު އެސްފިންނާޔާ އަނެއް މިކަންތައްތަކުގެ އަލާމަތްތައް ވަރަށް އެއްގޮތްވާނެ. ނަމަވެސް އޭގެ ތަޖުރިބާ ހުންނަ ބޭފުޅުންނަށް އޭތި ފާހަގަކުރަން އެނގޭނެ އަސްލު ހަގީގަތުގަ. އާދެ، އެއީ. އަޖުވާދު، ކޮބާތޯ ސުވާލަކީ؟ އަޖުވާދު، ކޮބާތޯ ސުވާލަކީ؟ ސުވާލަކީ، ސިހުރާ އެސްފީނާ ހަސަދަޔާ ސިހުރާ ދެކަންތައް އެއްފަހަރާ މިސާލަކަށް ދިމާވެފަ ހުންނަ ބޭފުޅަކަށް މިސާލަކަށް ޖިން ޝައިޠާނާ މީހާގެ ބޮޑީއަށް އެންޓަވެފަ ހުރެއްޖެ ކަމަށް ވަންޏާ އެކަމުގެ ޓްރީޓްމަންޓް ގެންދާނެ ގޮތެއް ޝޭހު ދެއްވަބަލާށޭ. މިހާރު ހަގީގަތުގަ އަނެއް މި ސިހުރު ޖެހިފަ ހުންނައިރު އާންމުގޮތެއްގަ އެސްފީނާ ޖެހޭނެ. އެ ގިނަ ފަހަރު އެ ސިހުރު ހަދާނީ އެ ހަސަދަ ވެފާ ހުންނަ މީހެއް. އެހެންވީމަ، އެ ޓްރީޓްމަންޓަށް ދާއިރު، އެހެންވެ އަޅުގަނޑު އަސްލު އަބަދުވެސް ރިކޮމެންޑް ކުރަން، މީހެއްގެ ގައިޑެންސްގެ ދަށުން، ދަންނަ މީހެއްގެ ގައިޑެންސްގެ ދަށުން އަނެއް މި ޓްރީޓްމަންޓު ނެގުމަށް. އަމިއްލައަށް ކުރިޔަސް މީހެއްގެ ގައިޑެންސްގެ ދަށުން، ދަންނަ މީހެއްގެ ގައިޑެންސް، ހާއްސަކޮށް ތިދެންނެވި ހާލަތުގަ، ތީ ވަރަށް އެހެން ކަހަލަ ހާލަތެއް. މިހާރު ސިހުރު އެސްފިންނާ އެއްވެފަ ހުންނައިރު، ބައެއްފަހަރު އެ ސިހުރު އެސްފިންނާ އެބައާދޭ މިގޮތަށް އިންސާނާ މިސާލަކަށް އިންސާނެއް ސިހުރު ހަދަނީ. އިންސާނެއް ސިހުރު ހެދި އިންސާނާ އޭނަ ހަސަދަވަނީ. މިސާލަކަށް ހަސަދަވާ މީހެއްތަ އޭނަ ސިހުރު ހަދާނީ ގިނަ ފަހަރު. އެމީހާގެ ހަސަދަ އެސްފިންނާ ވެސް ޖެހިފަ މި އިންނަނީ. އަދި އޭގެ މައްޗަށް ސިހުރު ވެސް ޖެހިފަ މި އިންނަނީ. އަދި އޭގެ މައްޗަށް ޝައިޠޯނެއް ފާވެފަ މި އިންނަނީ. އަދި އެ ޝައިޠޯނާ ވެސް އަޅާގެންފަ އިންނަނީ. ބައެއް މީހުންގެ ހާލަށް އަޅުގަނޑު މި ކިޔާދެނީ. އިނގޭތޯ؟ އެހެންވީމަ އޭގެ އިދިކޮޅަށް ވެސް ހިނގާދާނެ. ވަރުގަދަ އެސްފިންނާ ހަސަދައެއް މި ޖެހެނީ. އެއާއެއްކޮށް މި އަންނަނީ ޖިންނި ޝައިޠޯނެއް. އެ ޖިންނި ޝައިޠޯނާ މި ސިހުރު ހަދަނީ، ޖިންނި ޝައިޠޯނާ ސިހުރު ހަދަނީ، އޭތި މި ހިތާވަނީ. ހަމަ އެންޑް ރިޒަލްޓް މި އަންނަނީ އެކައްޗެއް. ވާހަކަޔަކީ މި ކިޔަވާއިރު އެސްފިންނާއަށްވެސް އެބަ އުނދަގޫ، އެސްފިންނާގެ އަލާމަތްވެސް އެބަ ހުރޭ، ސިހުރުގެ އަލާމަތްވެސް އެބަ ހުރޭ، ޖިންނި ޝައިޠޯނެއްގެ އުނދަގުލެއްވެސް އެބަ ހުރޭ، އޭތި އަޅާގެންފަކަން ވެސް އެބަ އިނގޭ، އެ އަލާމަތްތައް ހުންނަ ގޮތުން. އެހެން ކިހިނެއްހޭ މީގެ ޓްރީޓްމަންޓު ގެންދާނެ؟ އަޅުގަނޑު ދަންނަވާފާނަން ވަރަށް، ވަރަށް ފަސޭހަ ޝޯޓްކަޓެއް އަޅުގަނޑު މި ދަންނަވާނީ. އިނގޭތޯ؟ އެންމެ ފަސޭހަ ޝޯޓްކަޓަކީ ފަރުވާ ފެށުމުގެ ކުރިން ތައުބާވުން. އިނގޭތޯ؟ ތައުބާވުން. އަބަދުވެސް ހަނދާން ބަހައްޓާތި. އަބަދުވެސް ހަނދާން ބަހައްޓަން ވާނެ. ރުޤްޔާގަ، ޝަރުޢީ ރުޤްޔާގަ ޕްރައިމަރީ ފަރުވާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގަށް ރުޖޫޢަވުން. އެއީ އެއްވަނަ ފަރުވާޔަކީ. އެ ފަރުވާޔާ ނުލާ ކިތަންމެ ވަރަށް ފެން އަޅާ، ކިތަންމެ ވަރަށް ތެޔޮ ދިޔަސް، ހަމަ ވަރަށް، ވަރަށް މަދު ހާލަތެއް ނޫނީ ރަނގަޅެއް ނުވާނެ. ގިނަ މީހުން ރަނގަޅު ނުވާން ދިމާވާ ސަބަބަކީ އެއީ. ފާފައިގެ މަތީގަ ދެމިތިބުން، އަޅުކަންތައްތަކަށް ފަރުވާ ކުޑަކުރުން، މި ޒިކުރުތަކާ އެއްޗެހި ނުކިޔުން، މިފަދަ ކަންކަން ފަރުވާ ކުޑަ، މިކަހަލަ ކަންކަން ފަރުވާ ކުޑަވެގެން ކުރިންވެސް ދެންނެވި ގޮތަށް ޖެހެނީވެސް. އަދި މިކަހަލަ ކަންކަން ޖެހުނީމަ އެކަންކަން ކުރަން ވެސް ވަރަށް އުނދަގޫވާނެ. އެކަމު ހިތްވަރު ކޮށްފަ، ފުރަތަމަވެސް ތައުބާ ވެފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަރިހުން މި އެދެނީ އަޅުގަނޑުމެންނަށް ސާބިތުކަން ދެއްވުމަށް. ސާބިތުކަން ދެއްވުމަށް އެދިގެން އެ އަޒުމުގަ ފަށާފި. އޭގެ ނިކުންނަ ކޮންމެ ގޮތެއް ކޮމިޓްމަންޓެއް ބޭނުންވާނެ، މިކަމަށް ކޮމިޓްމަންޓެއް ބޭނުންވާނެ. މި އަނެއްހެން މި ދެންނެވިޔަސް ހަމަ މުއްދަތެއް ވެސް ނަގާފާނެ، ހަމަ މިސާލަކަށް މަހެއް ދެމަސް ވެސް ނަގާފާނެ، ނުވަތަ އެއަށްވުރެ ގިނަ ވެސް ވެދާނެ. އެހެން ކޮމިޓްމަންޓެއް ބޭނުންވާނެ. މީގަ މުހިންމީ އެ ފަރުވާ އެއްކޮށް ރަނގަޅުވަންދެން ކުރުން. އެހެންވީމަ، ޝޯޓްކަޓެކޭ އަޅުގަނޑު މި ދަންނަވަނީ، ތައުބާ ވެފަ، ނަމާދުތައް ބަރާބަރަށް. މިހާރު ބަންގި ގޮވުމުގެ ކުރިން އިންނަންޖެހޭ ރެޑީވެގެން. ބަންގި ގޮވުމުގެ 5 މިނެޓު ކުރިން އިންނަންވާނެ ފާހާނާ ވަދެ މިސާލަކަށް ވުޟޫ ކޮށްގެން. ހަމަ ބަންގި ގޮވާ ނިމޭއިރަށް، މިހާރު ބަންގީގަ މި މުދިން މިސާލަކަށް އެ ކިޔަނީ އައްލާހު އަކްބަރު، އައްލާހު އަކްބަރު. ހަމަ ފަހަތުން އައްލާހު އަކްބަރު، އައްލާހު އަކްބަރު އަޑު އިވެންޏާ މިސާލަކަށް. އެހެން ގޮސް ޙައްޔަ ޢަލައްޞަލާ ކީމަ ލާ ޙައުލަ ވަލާ ޤުއްވަތަ އިއްލާ ބިއްލާހް. ލާ ޙައުލަ ވަލާ ޤުއްވަތަ އިއްލާ ބިއްލާހް. އައްލާހު އަކްބަރު، އައްލާހު އަކްބަރު ކީމަ ހަމަ އައްލާހު އަކްބަރު، އައްލާހު އަކްބަރު އެއްކޮށް އެގޮތަށް ބަންގި އިޖާބަ ދީފަ. އެއަށްފަހު ބަންގި ދުޢާ ކިޔާ، އެއަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔަވާފަ، އެއަށްފަހު އެވީ ނަމާދު ކުރަން ފަށަން ވަގުތު. ނަމާދު ކުރާއިރު ޚުޝޫޢަތްތެރިކަމާ އެއްކޮށް އެ ނަމާދު ކުރުން. ޒިކުރުތައް ކުރާއިރު ޚުޝޫޢަތްތެރިކަމާ އެއްކޮށް އެ ޒިކުރުތައް ކުރުން. މިސާލަކަށް، ސުބްޙާނަﷲ ވަބިޙަމްދިހި، ސުބްޙާނަﷲ ވަބިޙަމްދިހި، ސުބްޙާނަ، އެގޮތަށް ހެނދުނާ ހަވީރު ޒިކުރު ކުރާ މީހުންނަކަށް ނުކުރާނެ މާބޮޑު ފައިދާ. އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ ކަނޑައެޅިގެން ހަމަ ޔަގީންކަމާއެކު އަޅުގަނޑު ދަންނަވާފާނެ. އެގޮތަށް އަނެއް ޒިކުރު ކުރާ މީހުންނަކަށް މާބޮޑު ފައިދާއެއް ނުކުރާނެ. މިސާލަކަށް 100 ފަހަރު ކިޔަން އޮންނާތީ މި ކިޔަނީ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. ނުކުރާނެ މާބޮޑު ފައިދާ. އެހެންވީމަ އެއާ ޚިލާފަށް ހަމަޖެހިގެން، މިސާލަކަށް މައްސަލައެއް ނެތޭ ކޮފީ ތައްޓެއް ހިފައިގެން އިނަސް ހަމަޖެހިގެން ތަނެއްގައި އިނދެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގުޅިފަ ހުންނަން ޖެހޭނެ، ހިތް އޮންނަން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގުޅިފަ. އެ ގުޅުން ގާއިމު ވާނީ ވެސް އެ ހިތުގަ ހުންނަ ރާން ދަން މި ކިޔާ އެތި ނުވަތަ ހިތުގަ ޖަހާ ދަބަރު، އެ މި ފާފަތަކުގެ ސަބަބުން މި ޖަހާ ދަބަރު ކަހުވާގެ. އެ ދަބަރު ފިލާ ކަމަކީ ހަމަ ތައުބާ ވުމާ އިސްތިޣްފާރު ގިނަ ކުރުން. އެ ކޮންމެއަކަސް ﷲ އާ އިންނަން ވާނީ އެ ޒިކުރު ކުރާއިރު ގުޅިފަ. އިނދެގެން ދެން ކިޔަން ވާނީ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. އެވިޔަކެ. لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. ދޭ. މައްސަލައެއް ނެތޭ 50 ފަހަރު ކިޔާލާ ކޮފީކޮޅެއް ބޯލިޔަސް. އޯކޭ. ހަމަޖެހިލުން މީގަ މުހިންމު. އެހެން ހަމަޖެހިލާގެން ރަނގަޅަށް އެކަން އިނދެގެން އަވަސްއަރުވާ ނުލާ، ރައްކާތެރިކަމަށް އެދިގެން، ޝިފާޔަށް އެދިގެން، ޒިކުރުތައް ކިޔާ ވަރަށް ބޮޑު، ވަރަށް، ވަރަށް، ވަރަށް ބޮޑު ތަފާތެއް އަންނާނެ ހެނދުނާ ހަވީރު ޒިކުރުތައް ބަރާބަރަށް އެކަމަށް ހުސްކޮށްގެން، ވަގުތު ހުސްކޮށްގެން ކުރާ މީހާ. އެހެން މިދެނީ އަނެއް މިކަމުގެ ޝޯޓްކަޓެއް ވާހަކައެއް. އެއީ ފުރަތަމަ އަނެއް ޓްރީޓްމަންޓަކީ ﷲ ގެ މަގަށް ރުޖޫޢަ ތައުބާވުން. ނަމާދުތައް ބަރާބަރަށް އަދާކުރުން، ހެނދުނާ ހަވީރު ޒިކުރުތައް ކުރުން، އޭގެ އިތުރަށް ދެން ހުންނާނެ ޒިކުރުތަކެއް އިނގިލައްވާނެ މިހާރު ކުޑަކުދިން އެއްޗިހި ދަސްކުރަމުން ދަނީ. ގެޔަށް ވަންނަމުން، ގެއިން ނިކުންނަމުން ކިޔާ ޒިކުރު، ފާހާނައަށް ވަންނަމުން، ފާހާނައިން ނިކުންނަމުން ކިޔާ ޒިކުރު، ހެދުން ލަމުން، ހެދުން ބާލަމުން ކިޔާ ޒިކުރު، ކާން ފަށަމުން ކައި ނިންމާފަ ކިޔާ ޒިކުރު، މިސާލަކަށް މިސްކިތަށް ދާއިރު ކިޔާ ޒިކުރު، މި މިސްކިތަށް ވަންނަމުން، މިސްކިތުން ނިކުންނަމުން ކިޔާ ޒިކުރު، ހާއްސަ ގޮތެއްގަ ނިދުމުގެ ކުރިން ކިޔާ ޒިކުރު، ސަޖިދަ ސޫރަތާ، ތަބާރަ ސޫރަތާ ކިޔުން، އަތަށް ފުމެފަ އިޚްލާޞް ފަލަގި ނާސް ކިޔާފަ މުޅި ގައިގަ އަތްފިރުމުން އެގޮތަށް ތިން ފަހަރު ފިރުމުން، ސުބްޙާނަﷲ 33 ފަހަރު ކިޔުން، އަލްޙަމްދުލިއްލާހް 33 ފަހަރު ކިޔުން، ﷲ އަކްބަރު 34 ފަހަރު ކިޔުން. މިހުންނަ ހުސް ރުޤްޔާ އިނގޭތޯ، މިހުންނަނީ ހުސް ރުޤްޔާ. ހަމަ މިދެންނެވި ޒިކުރުތަކުގެ އިތުރަށް އެއްކޮށްލާނީ ޙިޞްނުލް މުސްލިމުގަ އޮންނާނެ. މި އެޕްލިކޭޝަން ވެސް ހުންނާނެ ވަރަށް ގިނަ ބޭފުޅުން އަތުގަ އަޅުގަނޑު ހިތުން، ޙިޞްނުލް މުސްލިމްގެ އެޕްލިކޭޝަން. މި އޮންނަނީ މި ޑިޕްރެޝަންއަށް ކިޔާ މި ދުޢާތަކާ ޒިކުރުތައް މި އޮންނަނީ. މިސާލަކަށް، لا إله إلا الله العظيم الحليم، لا إله إلا الله رب العرش العظيم، لا إله إلا الله رب السماوات ورب الأرض ورب العرش الكريم، لا إله إلا أنت سبحانك إني كنت من الظالمين، الله الله ربي لا أشرك به شيئا، اللهم رحمتك أرجو فلا تكلني إلى نفسي طرفة عين وأصلح لي شأني كله لا إله إلا أنت، اللهم إني عبدك ابن عبدك ابن أمتك ناصيتي بيدك ماض. އެ ދުޢާ ހަމަ އެގޮތަށް، اللهم إني أعوذ بك من الهم والحزن والعجز والكسل والبخل والجبن وضياع الدين وغلبة الرجال. މިކަހަލަ އިންނާނެ ހަތްވަރަކަށް ދުޢާ. އެ ދުޢާތައް ހެނދުނާ ހަވީރުގެ ޒިކުރުތަކަށް އެއްކޮށްލުން، ނުވަތަ މިސާލަކަށް ނަމާދު ފަހުގަ ނުވަތަ އެހެނިހެން ވެސް ގަޑިތަކަށް ބަހާލާގެން މި އަނެއް އެ ދުޢާތައް ކިޔުން، އެ ޑިޕްރެޝަން އެކަންތައްތަކަށް އެންމެ، އެންމެ، އެންމެ ވަރުގަދަ ރުޤްޔާ އެ ކަމަށް އޮތް. އަނެއް މި ރުޤްޔާގެ ދާއިރާގަ ބަލާކަން ވަންޏާމު އަބަދުވެސް ހަނދާން ބަހައްޓަންވާނެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން ސާބިތުވާ މިންވަރު އެއީ އެންމެ، އެންމެ ރަނގަޅު މިންވަރަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން ސާބިތުވާ މިންވަރަކީ ހުރިހާ ކަމެއްގަވެސް އެންމެ މަތިވެރި ދަރަޖާގަ އޮންނަ. މިސާލަކަށް ޙިޖާމާޔަށް ބެލިޔަސް، ޙިޖާމާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން ސާބިތުވާ ޕޮއިންޓުތައް އެއީ އޭގެ އެންމެ ރަނގަޅު ފަރުވާ. ޑޮކްޓަރީ ބޭސްވެރިކަމަށް ބެލިޔަސް އަދި އެހެނިހެން ބޭސްވެރިކަމަށް ބެލިޔަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން ސާބިތުވެގެން އަންނަ ފަރުވާ އެހެން ފަރުވާތަކަށްވުރެ ވަރުގަދަވާނެ. އެހެންވީމަ، ދުޢާތަކަށް، ޒިކުރުތަކަށް، ނަމާދަށް، މިކަންތައްތަކަށް ފަރުވާތެރިވާން. އޭގެ އިތުރަށް މި ސުންނަތް ނަމާދުތައް ގިނަ ކުރެވެންޏާ، ސުންނަތް ނަމާދުތައް ގިނަ ކުރުން، އެއާ އެއްކޮށް ބަޤަރާ ސޫރަ ކިޔުން. ބަޤަރާ ސޫރަ ކިޔާއިރު، ކުރިމަތީގަ ފެންތައްޓެއް ނުވަތަ ފެންފުޅިއެއް ކަހަލަ އެއްޗެއް ބާންދާފަ، ކޮންމެ ޞަފްޙާއެއް ކިޔާފަ ފުމެލާނެ. ކޮންމެ ޞަފްޙާއެއް ކިޔާފަ ފުމެލާފަ އެއްކޮށް ނިމުނީމަ އެ ފެން ބުއިން. ހަމަ އެއާއެއްކޮށް ކުރުސި ގިނަ އަދަދަކަށް ކިޔުން. ކުރުސި ގިނަ އަދަދަކަށް ކިޔުން. ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވަން މަދުވެގެން 100، 300 ނުވަތަ އެއަށްވުރެސް ގިނަ. އެ ވަކި އަދަދެއް ނެތޭ، ގިނަ ކުރުން މީގަ މުހިއްމު. ދެން އިސްތިޣްފާރު ގިނަ ކުރުން. އިސްތިޣްފާރު އަޅުގަނޑު ދަންނަވަން މަދުވެގެން 1000 ފަހަރު ކިޔޭތޯ ބަލާށޭ. އެއަށްވުރެސް ގިނަ ކުރަން. ވަކި އަދަދެއް ނެތް، ހަމަ ގިނަ ކުރި ވަރަކަށް އޭގެ ފައިދާ ބޮޑުވާނެ. މިކަންތައްތައް ކޮށްފަ، އަޅުގަނޑު މިދެންނެވި ކަންތައްތައް ކޮށްފަ، ދެން ކިޔަވަބަލަ ފެނަށް ނޫނީ ތެލަށް ނުވަތަ އެހެން އެއްޗަކަށް އެސްފިންނާޔަށް ރަނގަޅަށް ކިޔަވާނެ. އެސްފިންނާޔަށް ރަނގަޅަށް ކިޔަވާނެ. އެސްފިންނާޔަށް ފަރުވާ ކުރާނީ. އެސްފިންނާޔަށް ފަރުވާ ކުރާއިރު ވަރަށް، ވަރަށް ބޮޑު ހެޔޮ ބަދަލެއް އަންނާނެ. އެސްފިންނާޔަށް ފަރުވާ ކޮށްފަ ގާތްގަނޑަކަށް މަހެއް، މަހެއްބައި އެހާވަރު އެސްފިންނާޔަށް ނުވަތަ ދެތިން ހަފްތާ އެންމެ މަދުވެގެން ކޮށްފަ. ދެން މިސާލަކަށް ބަލާއިރު އާންމު ގޮތެއްގަ ސިހުރު ވެސް ވަރަށް ބޮޑަށް ގޮއްސަ ހުންނަނީ. ސިހުރު ބައެއް ފަހަރު ވެސް ހުރޭ. އިތުރަށް ސިހުރު ހުރެއްޖިއްޔާ، އެކަމަކާ މި އުޅެނީ. މިސާލަކަށް ނުވަތަ އެސްފިންނާ ފަރުވާ ކުރާއިރު ގެޔަށް ފެންޖެހުން މިސާލަކަށް ކިޔަވާފަ، އެ ގޭގަ ސިހުރު ހުރިކަން ޝައްކުވަންޏާ، މިސާލަކަށް ގޭގަ ސިހުރު ހުރިކަމުގެ އަލާމަތެއް އެބަހުރޭ. މިސާލަކަށް ގޭތެރެއިން އަޑު އިވުން، މިސާލަކަށް ގޭތެރޭގަ މި އަނެއް ހުންނައިރު އުނދަގޫތައްވުން، ގޭތެރޭގެ ވަކި ތަނަކަށް ދިޔާމަ މިސާލަކަށް ހަށިގަނޑަށް އެކި އުނދަގޫތައް އައުން، އެކަހަލަ ކަންތައްތައް ދިމާވަންޏާ އެބަ އިނގޭ ގޭތެރޭގަ މައްސަލައެއް އުޅޭކަން. ގޭތެރެއަށް ފެން ޖެހިދާނެ. މިސާލަކަށް އެސްފިންނާއަށް ފަރުވާ ކުރަމުން ދާއިރު. އެހެންވެ އެސްފިންނާއަށް އަބަދުވެސް ފޯކަސް ކުރަން ޖެހޭނީ، ސިހުރަކަށް ނޫން. އެސްފިންނާއަށް ފޯކަސް ކުރަން ޖެހޭނީ. އެއީ ކީއްވެގެން އަޅުގަނޑު އެހެން މި ދަންނަވަނީ؟ އެސްފިންނާއަށް ފޯކަސް ކުރާށޭ ކީއްވެ މި ދަންނަވަނީ؟ އެސްފިންނާއާ ބެހޭގޮތުން އަންނާނެ ގިނަ އަޚްބާރުތައް، ނައްސުތައް ހުންނާނެ އެސްފިންނާއާ ބެހޭގޮތުން އައިއްސަ. ކޮބާ އެސްފިންނާއާ ބެހޭގޮތުން އަންނަ ނައްސުތަކަކީ؟ العين حق. އެސްފިންނާއަކީ ޙައްޤެކޭ. ދެން މި އަންނަނީ ކީކޭ؟ العين މި ކީކޭ މި އަންނަނީ؟ تدخل الرجل القبر. އެސްފިންނާގެ ސަބަބުން މީހާ އޭނަ ޤަބުރަށް ފޮނުވާލޭ، މަރާލޭ. އެހެން ޙަދީޘެއްގަ މި އަންނަނީ ތިމަން ކަލޭފާނު އުއްމަތުގެ މީހުން ތެރޭ ޤަޟާ ޤަދަރަށް ފަހު އެންމެ ގިނަ މީހުން މަރުވާނީ އެސްފިންނާން. އެހެން ޙަދީޘެއްގަ މި އޮންނަނީ ކީކޭ؟ އެސްފިންނާ މީހަކާ އެކުގަ ވާނެޔޭ، އޭނަ އުސްތަނަކުން އަރާފަ އަމިއްލަ ފުންމާލަން ދާންދެން، ސުއިސައިޑް ވަންދެން. އެހެން އެސްފިންނާއަކީ މީއަކީ މި ފޯކަސް ކުރަން ޖެހޭ އެތި އަޅުގަނޑުމެން ޓްރީޓްމަންޓުގަ އެންމެ ބޮޑަށް. ހަމަ އެއާއެކު ކޮން ކީކޭ މި އަންނަނީ؟ އެއްޗެއް ޤަޟާ ޤަދަރަށްވުރެ ކުރިއަރާ ދާނެ ނަމަ، އެސްފިންނާ ކުރިއަރާ ދިޔަހޭ. މިފަދަ ޙަދީޘްތައް މި ހުންނަނީ އެސްފިންނާޔާ ބެހޭގޮތުން އައިއްސަ. އެހެންވީމަ އެސްފިންނާޔާ ފޯކަސް ކުރާނީ. އޭގެ އިތުރުން މިސާލަކަށް ސިހުރު ފަދަ ކަމަކަށް ޝައްކު ވަންޏާ، އެފަދަ ކަމަކާ ޑީލް ކުރާނީ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މިސާލަކަށް ބައެއް މީހުން ހިތަށް އަރާފާނެ ބަނޑު ފުއްޕާތީ ނޫން، ބަނޑުގެ އުނދަގޫތައް ޖެހުނީމަ އެ ސިހުރެއް ނޫން، ނޫން. ބަނޑު ފުއްޕަފާނެ ނޫނީ ބަނޑުގެ އުނދަގޫތައް ޖެހިދާނެ ވަރަށް ގިނަ ފަހަރު އެސްފިންނާގެ ސަބަބުން. އެސްފިންނާ ޓްރީޓް ކުރުމުގަ ފޯކަސް، މައިގަނޑު ފޯކަސް ބާންދާނީ. ދެން ސިހުރަށް ބާންދާނެ އާއްމު ބައެއް މީހުން ހުރޭ، މިސާލަކަށް ސިހުރު ޖެހިފަ، ހަމަ ގަދައަށް ސިހުރު ޖެހިފަ ހުރޭ، އެކަހަލަ މީހުންގެ ޓްރީޓްމަންޓު ތަންކޮޅެއް ތަފާތު މިދެންނެވި ޓްރީޓްމަންޓަށް ވުރެ. އެކަހަލަ ކަންކަން މެނޭޖް ކުރަން އެނގޭނީ ކުރިން ވެސް ދެންނެވިހެން ރުޤްޔާ ކުރާ މީހަކާ ޑިސްކަސްކޮށް ގައިޑެންސްގެ ދަށުން ދިޔަ. އިނގޭތޯ؟ އެހެން ގައިޑެންސްގެ ދަށުން އަމިއްލަ ފަރުވާ ކުރުން އެ އަޅުގަނޑު އެންމެ ބޮޑަށް މި އެދޭ ގޮތަކީ އަސްލު ހަގީގަތު. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ފުރުސަތު މި ދެނީ އަބޫ ކައްޔިސަށް. އައްސަލާމު ޢަލައިކުމް އުސްތާޛް. އަޅުގަނޑުގެ ސުވާލަކީ، އަނެއް މި މަހަށް ގޮސް މިއުޅޭ މަސްދޯނި ފަހަރަށް ސިހުރު ނޫނިޔާމު ފަންޑިތަ ޖެހިފަ ހުރި ކަމަށް ވަންޏާ، އެކަމުގެ އަލާމަތްތަކަކީ ކޮބައިތޯއޭ؟ ދެން އެކަމުން ރައްކާތެރިވުމަށް ކަންތައްތައް ކުރަން ޖެހޭނީ އެ ދޯނި ފަހަރުގަ އުޅޭ މީހުންތޯއޭ ނޫނިޔާމު އެ ދޯނީގެ ވެރިފަރާތްތޯއޭ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ހަގީގަތުގަ. މިހާރު އަނެއް މި އަބަދުވެސް ވިސްނަންވާނެ، މިސާލަކަށް ގެޔަށް ކަމެއްކޮށްފަ ހުރި، ނުވަތަ ދޯންޏަކަށް ކަމެއްކޮށްފަ ހުރި، ނުވަތަ އެހެން ގޮތަކަށް ކަމެއްކޮށްފަ ހުރި، އޭގަ މި އޮންނަނީ އެއްގޮތަކުން ދެގޮތް. މި ވާހަކަޔަކީ ދެގޮތުން އެއްގޮތެއް މި އޮންނަނީ. މިސާލަކަށް އެ ދޯނީގަ ކަމެއް ހުރި، ނުވަތަ އެ ދޯނީގެ ވެރިފަރާތުގަ ކަމެއް ހުރި، ނުވަތަ އެ ދޯނީގެ ވެރި ފަރާތްތަކެއް އުޅެންޏާ އެ މީހުން ތެރޭގަ މައްސަލަތައް އޮތީ. މިދަންނަ ވާހަކަޔަކީ ދޯންޏަށް ސީދާ ދޯންޏަށް ކަމެއް ކޮށްފަ ހުއްޓަސް އެޔަށް އަސަރު ކުރާނެ. މިހާރު މިސާލަކަށް އެ މަހަށް ދަނީ، މަހަށް ހަމަ ރަނގަޅަށް މަސް ބޭނެ. ބޭނި ބޭނި ހުއްޓަ ކުއްލިއަކަށް މަސް ބޭނުން މި މަޑުވަނީ. މިސާލަކަށް މަސް ބޭނުން މަޑުވަނީ އަޅުގަނޑު މިދަނީ އެހެން ދޯނި ދޯނި ހަމަ ބަރާބަރަށް ބާނޭ. އެހެން ދޯނި ދޯނި ވެސް ދާތަނަށޭ ދަނީ. ހަމަ އެންވެސް ރަނގަޅަށް ހިފާގެންނޭ ދަނީ. އެކަމު މި ދޯނި ކައިރިއަކަށް ދުވަހަކު މަހެއް ތިލައެއް ނުވޭ. މި ދޯނިގެ މީހުންނަކަށް ދުވަހަކު މަހެއް ނުބޭ. އޭގެ ބޮޑު މައްސަލައެއް ހަގީގަތުގަ. އެހެންވީމަ، އެގޮތަށް ބަލާނީ. ވާހަކައިގެ ސަބަބަކާ ނުލާ މި ދަންނަވާހެން ބޮޑު ގެއްލުމެއް ވަންޏާ އެއީ މައްސަލައެއް ހަގީގަތުގަ. އެހެންވީމަ، އެކަހަލަ އަލާމަތްތަކެއް މި އޮންނަނީ. ދެން ދޯންޏަށް މިސާލަކަށް ސިހުރު ހަދާތަން ފެނުން. ނުވަތަ އަނެއް މި ކީކޭ ދަންނަވާނީ، އެ ދޯނި މިސާލަކަށް އަންނައިރު ކޮންމެ ދުވަހަކު ވަކި މީހެއް އެ ދޯނި ކައިރީގަ ކަމެއް ކުރަން ހުއްޓަ ފެނުން. ދެން މި ދަންނަވަނީ ބައެއް ވާހަކަތައް މިސާލަށް ދޯންޏަށް ސިހުރު ހަދާ މީހުން ބައެއް ފަހަރު ދޯނި ލަފާއިރު ވެސް އައިސް އެބަ ހުރޭ ދޯނި ލަފާ ތަނުގަ ކިޔެވެލި ކިޔަވަން. އެކަހަލަ ކަންކަން އެބަ ކުރޭ. ދެން ކޮންމެއަކަސް މީގެ ހައްލަކީ ކޮބާ؟ މީގެ ހައްލަކީ ދޯންޏަށް ވެސް ކަންތައް ކުރުން، ހަމަ އެއާއެކު ދޯނީގެ ވެރިފަރާތަށް ވެސް ކަންތައް ކުރުން. އެ އަޅުގަނޑުމެންނަށް ސީދާ އުނދަގޫވާނެ ކާކުގެ ކަމެއްތޯ ފުރަތަމަ ބަލަން އުނދަގޫވާނެ. އިނގޭ؟ ބެލޭނެ ގޮތްގޮތް ހުންނާނެ، މިސާލަކަށް ބެލޭނެ ގޮތްގޮތް ހުންނާނެ. ނަމަވެސް، އެންމެ ރަނގަޅު، އެންމެ ފަސޭހަ ގޮތަކީ ދެމީހުން ކުރުން. މިސާލަކަށް ދޯންޏަށް ވެސް ކިޔަވާ ފެންޖެހުން، ހަމަ އެއާއެއްކޮށް އެ ދޯނީގެ ވެރިފަރާތް ވެސް އެ ފަރުވާ ކުރުން. ފަރުވާ ކުރާއިރު، މިސާލަކަށް މި ސިހުރު ހަދާފަ ހުރިކަމަށް ޝައްކުވަންޏާ، އާޔަތުލް ކުރުސި، ކާފިރޫން ސޫރަ، އިޚްލާޞް ފަލަގި ނާސް ސޫރަ، މިހާވަރުން އިންޝާﷲ ފުދޭނެ. އާޔަތުލް ކުރުސި، ކާފިރޫން ސޫރަ، އިޚްލާޞް ފަލަގި ނާސް. މި އާޔަތްތައް ކިޔަވާފަ ޖަހާނީ. މޫދު ލޮނަށް ކިޔަވާފަ ޖެހިޔަސް އެންމެ ރަނގަޅު، އަދި އާދައިގެ ފެނަށް ޖެހިޔަސް ވަރިހަމަ. އެކަމަ މޫދު ލޮނު ތަންކޮޅެއް މި ބާޠިލުވުމުގަ މި އިފެކްޓިވް ކަމަށް އަޅުގަނޑަށް ތަޖުރިބާ ފާހަގަވެފައިވޭ މޫދު ލޮނަށް ކިޔަވާ ޖެހީމަ. އެހެންވީމަ އެގޮތަށް އަނެއް ކިޔަވާފަ ޖެހިދާނެ މިސާލަކަށް ބާޠިލް ކުރަން ކިޔަވާ ކަމުގަ ވަންޏާ. ދެން މި ދެންނެވިހެން އެ ދޯނީގެ މިސާލަކަށް ވެރިފަރާތަށް އެސްފިންނަ ޖެހިފަ ހުރެއްޖިއްޔާ ވެސް އޭނަގެ ރިޒްގު ބަންދު ވެދާނެ ހަމަ. އޭނަ ރިޒްގު އަންނަން އޮންނަ މަގުތައް ބަންދު ވެދާނެ. އޭނަޔަށް އެސްފިންނަ ޖެހިފަ ހުއްޓަސް. އަދި އަޅުގަނޑު ދަންނަވާފާނަ ވާހަކައެއް، އޭނަ މިސާލަކަށް ފާފަތައް ކުރަނީ، ހާއްސަކޮށް ފާޙިޝް ޢަމަލުތައް. ފާޙިޝް ޢަމަލުތައް މި ދަންނަވަނީ މިސާލަކަށް އަންހެނަކާ ފިރިހެނަކާ ހިނގާ ނުހަމަ ގުޅުންތައް، ނުވަތަ އެފަދަ މަންޒަރުތައް ބެލުމާ މިފަދަ ކަންކަން، ޒިނޭގެ ޢަމަލުތައް، މިފަދަ ކަންކަން ސަބަބުން ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް އަނެއް ރިޒްގު ބަންދުވާކަން ފާހަގަވެފައިވޭ. އިނގޭތޯ؟ އެހެން މިސާލަކަށް އެކަހަލަ ކަމެއް ދޯނީގެ ވެރިފަރާތް ކުރަނީ، ފާޙިޝް ބޮޑެތި ޢަމަލުތައް ކުރަނީ ނޫން، ނަމާދު އަޅަނީ، މިކަހަލަ ކަމެއްގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ރިޒްގު ބަންދު ކުރައްވައިފިއްޔާ، ދެން އެ ރިޒްގު ހުޅުވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ކިތަންމެ ފެނެއް އެޅިޔަސް، އެހެން ކަމެއް ކުރިޔަސް، އެހެން ކަމެއް ކުރިޔަސް، އޭނަ ތައުބާ ނުވާ ހިނދެއްގަ. އެހެން އޭނަ ތައުބާވުން، އޭނަ އިސްތިޣުފާރު ގިނަކުރުން، ﷲ ގެ މަގަށް ރުޖޫޢަވުން، މިފަދަ ކަންތައްތައް ކުރުމާ އެއްކޮށް އަނެއް ރުޤްޔާ ކުރުން، މީއަކީ އަނެއް ތީގެ ޙައްލަކީ، އިންޝާﷲ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު މިދެނީ ނަޒޫ. އަޅުގަނޑުގެ އެބަ ދެ ސުވާލެއް އިނގޭތޯ. ކުރިއަށް ގެންދަވާ. ފުރަތަމަ ސުވާލަކީ މި އަޅުގަނޑަށް މިހާރަކަށް އައިސް ވަރަށް ގިނަ މި ފެންނަނީ ލޮލު ކުރިމަތީ މި ހުދު ކުލައިގެ އައްޔެއް މިހެން ދާތަން އަބަދުވެސް. ކުޑަކުޑަ އަލިކޮޅެއް މިހެން ގޮސްލާފަ ހުއްޓެނީ. ދެން ބައެއް ފަހަރަށް ތަންކޮޅެއް ގިނައިން ފެނޭ، އަނެއް ބައި ފަހަރަށް ވަރަށް އެންމެ އެއްޗެއް މިހެން ދާތަން ލޮލު ކުރިމަތިން ދަނީ. އޭތި ވާނެތޯ މި އެސްފީނާ ނޫނީ ހަސަދައިގެ ތެރެއަށް ވަންނާނެ؟ ދެން އަނެއް ސުވާލަކީ މި ތަންމައްޗަށް ހީސްލެވޭނެ އިނގޭތޯ ބޮޑެތި މީހުން. ދެން އޭތި އޭޗާ ގުޅުވާލެވޭނެތޯ އެސްފީނާ ނުވަތަ ހަސަދައިގެ ސަބަބުން ކަމަށް އެ ތަންމައްޗަށް ހީސްލެވުން އަންނަނީ؟ ވަރަށް ކުޑައިރުން ފެށިގެން ހީސްލެވެނީ. ދެން އޭރުގަ އެހެން އުޅުނުއިރުގަ މަންމަމެން ތަވީދެއްވެސް އެޅުވި މީހެއް ކައިރި ގެންގޮސް ވަރަށް ކުޑައިރު، އޭރު ގާތްގަނޑަކަށް އުމުރުން 10 ވަރަކަށް އަހަރު ހަނދާންވަނީ. ދެން އެކަމުގެ ސަބަބުން އަޅުގަނޑަށް އެކަމުން ފާފަ ލިބޭނެތޯ؟ އޭރު އެޅުވި، އަޅުގަނޑުގެ އަތުގަވެސް އެޅުވި، ބާލީސް ދޮރަށްވެސް އެއްޗެއް ލީ. އޭރު އެކަމް ނޭނގޭ، މިހާރު ދެން އެނގުމަށްފަހު އެކަންތައްތަކާ ދުރުވެ. އެކަންތައްތައް ހަސަދަ އެސްފީނާ ތެރެއަށް ވަންނާނެތޯ؟ މިހާރު އަނެއް ތީގަ އަޅުގަނޑު ދަންނަވާފާނަ ވާހަކައެއް. ތީގަ މި ފުރަތަމަ އަޅުގަނޑު ދެނެގަންނަން ޖެހޭ ކަމެއް އެއީ، މިހާރު މިކަހަލަ ކަންކަން ވަރަށް ގިނަ ފަހަރު ހުރެދާނެ ޑޮކްޓަރީ ސަބަބެއް ވެސް. އިނގޭތޯ؟ ޑޮކްޓަރީ ސަބަބެއް ވެސް ހުރެދާނެ. އެހެންވެ، ޑޮކްޓަރީ ގޮތުން ވެސް ތީތި ބަލަން އެބަޖެހޭ. މިސާލަކަށް ޑޮކްޓަރީ ގޮތުން ތަހްލީލްތައް ކޮށް، ޑޮކްޓަރީ ގޮތުން މިސާލަކަށް އެބަ ބަލަން ޖެހޭ ތީގަ މައްސަލަތަކެއް އުޅޭތޯ. ޑޮކްޓަރީ ގޮތުން މައްސަލައެއް ނެތިއްޔާ، އެސްފިންނާ ފުރަތަމަ ފަރުވާ ކުރައްވާ، އެސްފިންނާ ފަރުވާ ކުރައްވާ، ތިކަން ރަނގަޅު ނުވެއްޖިއްޔާމު މިސާލަކަށް އަނެއް ސިހުރު ހުރިކަމަށް ބަލާފަ، އެގޮތަށް ފަރުވާ ކުރައްވާ. ދެން ސިހުރު ހުރިކަމަށް ޝައްކުވަންޏާ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާކުރުން ވަރަށް ގިނަ ކުރައްވަން ވާނެ ސިހުރު ހުރިތަން ދައްކެވުމަށް، ސިހުރަށް ފަރުވާ ކުރާނެ މަގު ދެއްކެވުމަށް. އެއީ ކީއްވެގެން؟ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސިހުރު ޖެހިވަޑައިގެންނެވި އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަމަލު ކުރެއްވި ގޮތް. ކުރިން ވެސް ދެންނެވިހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަބަވީ ޠަރީޤާއަކީ، ނަބަވީ މަގަކީ އެ މިކަހަލަ ކަންތައްތައް ޙައްލު ކުރުމުގަ އަދި އެހެނިހެން ކަންކަމުގަ ވެސް އަޅުގަނޑުމެން އެންމެ ވާހަކަޔަކީ އެކަމުގަ ހިފަންޖެހޭ މަގަކީ އޭގަ އެންމެ އިފެކްޓިވް ވާނީ އަބަދުވެސް އެ ސުންނަތުން ސާބިތުވާ މިންވަރުން. ކިހިނެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަމަލު ކުރެއްވީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢާއިޝާގެފާނު ވިދާޅުވަނީ، ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވަނީ، އެއްދުވަހެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުޢާ ކުރެއްވި، އަދިވެސް ދުޢާ ކުރެއްވި، އަދިވެސް ދުޢާ ކުރެއްވި، އަދިވެސް ދުޢާ ކުރެއްވި، ދުޢާ ކުރަނީ، ދުޢާ ކުރައްވަނީ، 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 ވަރަށް ގިނަ އަދަދަކަށް ދުޢާ ކުރެއްވި. އޭގެ ފަހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިހުރު ޖެހިވަޑައިގެންނެވި. އޭގެ ފަހުން މިގޮތަށް ކަންތައް ކުރެއްވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސިހުރު އޮތްތަން ދައްކަވަނީ ހުވަފެނެއްގަ. ދެ މަލާއިކަތުން އަނެއް އަންނަތަން ފެނި، އެ މަލާއިކަތުން މި ސިހުރު އޮތްތަން ކިޔާދެއްވާ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ސިހުރު އޮތްތަނަށް ވަޑައިގެން އެ ސިހުރު ބާޠިލް ކުރައްވަނީ. އެހެންވީމަ ކޮބާ އޭގެ ޙައްލަކީ؟ އަސްލު ހަގީގަތުގަ ދުޢާ ކުރުން. މިސާލަކަށް ތިކަހަލަ ކަންކަން ގޮތް ނޭނގޭ، މިސާލަކަށް އަނެއް ސީދާ މިވެނި ކަމެކޭ ބުނަން ނޭނގޭ، ތިފަދަ ކަންކަން ފުރަތަމަ ކަމަކީ ޑޮކްޓަރީ ގޮތުން ބެލުން. ޑޮކްޓަރީ ގޮތުން ބަލާފަ ދެން މި އަންނަނީ ރުޤްޔާ. ރުޤްޔާ އަންނައިރު ބޮޑަށް ހަމަ އެސްފިންނާޔަށް ފޯކަސް ކުރަން ޖެހޭނީ. އެސްފިންނާޔަކީ ހަމަ ގިނަ ފަހަރު ހަމަ އެ ހަލާކުކޮށްލާ އެއްޗެއް. ވާހަކަޔަކީ އިންސާނާ ހަށިގަނޑު އެތެރެއިން ހަމަ. ވާހަކަޔަކީ އެތެރެއިން ހަމަ އަނެއް އެކި މައްސަލަތައް ދިމާ ޑޮކްޓަރީ ގޮތުން އަބަދު ކޮންމެސް ބައްޔެއްގެ ކަހަލަ މީހުން ގިނަ ފަހަރު އުޅޭތަން ފެންނާނެ. ކޮންމެސް ކަމެއް ވާނެ. އަބަދު ބޮލުގަ ރިއްސާނެ، ނޫނިޔާމު ކަންނެއް ވާނެ، ނޫނިޔާމު އެހެން ކަމެއް ވާނެ، ނޫނިޔާ ރޯގާ ޖެހޭ، ނޫނީ ހުން އަންނާނެ، ނޫނީ އެހެން ކަމެއް. އަބަދުވެސް ބަލިމަޑުކަމުން ނާރާން އުޅޭނެ. އެސްފިންނާ ޖެހުނު ގިނަ މީހުން. އެސްފިންނާޔަށް ފޯކަސް ކުރާނެ. ހަމައެއާއެކު ހިޖާމަ. ހިޖާމައަކީ އަނެއް ތިފަދަ ކަންކަމުގެ އަނެއް ހަމަ ވަރަށް ރަނގަޅު ހައްލެއް، ހާއްސަކޮށް މިސާލަކަށް ތަންމައްޗަށް ހީސްދެމުން، އެ މައްސަލަ ހައްލުވެ، ހަމަ ހިޖާމާ ޖެހީމަ. ދެން ލޮލުގެ އެކި އުނދަގޫތަކަށް ވެސް އަނެއް ހިޖާމައިން އެބަ ހުރޭ ފަރުވާ. ހަމަ އެއާ އެއްކޮށް މި ސުންނަތުން ސާބިތުވާ އެއްޗެއް އެއީ. އޭގެ އަރަބި ނަން އަޅުގަނޑަށް އިނގެނީ އަލް ކަމްއަތު، އަލް ކަމްއަތު ކިޔާ އެއްޗެއް އިންނާނެ. އޭތި ރާއްޖޭން ލިބޭކަމެއް އެނގިފައެއް ނެތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "الكمأة من المن وماؤها شفاء للعين." ކަމްއަތަކީ އެއީ ފާޑެއްގެ ފްރޫޓެއް ކަހަލަ އެއްޗެއް، ކާ އެއްޗެއް އެއީ. އޭއްޗަކީ އެއީ މަންނުގެ ތެރެއިން، އެ މަންނާ ސަލްވާ ބާވާލެވި، އެ މަންނުގެ ތެރެއިން ވާ އެއްޗެކޭ އެއީ. އެކަމު ޕޮއިންޓަކީ އޭގެ ފަހުން މި އަންނަނީ، އަނެއް، "الكمأة من المن وماؤها شفاء للعين." އޭގެ ފެނަކީ އެއީ ލޮލަށް ލިބޭ ޝިފާއެކޭ. އޭގެ ފެން ނަގާ ގޮތް ވެސް ހުރޭ އަނެއް ޔޫޓިއުބުގަ. އަނެއް އެ ތިކި ޖަހަން ޖެހޭނީ، އަނެއް ނިދުމުގެ ކުރިން ކޮންމެ ލޮލަކަށް ތިން ތިކި ޖަހާނީ. އެ ފެން ނަގާފަ އޭތި ރާއްޖެ ލިބޭކަމެއް ކުރިން ދެންނެވިހެން ނޭނގެ. އެކަމު ތިކަހަލަ ބަލިތަކަށް ހަމަ މާޝާﷲ ވަރަށް ރަނގަޅުވާނެ. ހާއްސަކޮށް އެޔަށް ރުޤްޔާ ކިޔަވައިފިއްޔާ. އެޔަށް ހާއްސަކޮށް އެސްފިންނާޔަށް މިސާލަކަށް އެ ޝިފާޔަށް އެދި އަލްޙަމްދު، ކުރުސި، އާމަނަ ރަސޫލު، ކާފިރޫން، އިޚްލާޞް، ފަލަގި، ނާސި، އެއާއެކު بسم الله أرقيك من كل شيء يؤذيك އެގޮތަށް ސާބިތުވެފައިވާ ދުޢާތައް، އެއާއެއްކޮށް ބޭނުމިއްޔާ މިސާލަކަށް ޝިފާގެ އާޔަތްތައް، ނުވަތަ ސަކީނާގެ އާޔަތްތައް، ނުވަތަ އެހެނިހެން ވެސް އެސްފިންނާގެ އާޔަތްތައް ކިޔާލެވިދާނެ. މުޅި ޤުރުއާނަކީ ޝިފާއެއް. އެހެން އެސްފިންނާ ގުޅޭ އާޔަތްތައް ވެސް ހަމަ އެޔަށް އެއްކޮށްލެވިދާނެ ބޭނުން ކަމުގަ ވާނަމަ. އެކަމު ކުރިން ވެސް ދެންނެވިހެން ހަމަ މި ދެންނެވި މިންވަރުން ފުދޭނެ. އާންމު ގޮތެއްގަ އެސްފިންނާޔަށް އަޅުގަނޑު ބޭނުންކުރާ އާޔަތްތަކީ އަލްޙަމްދާ، ކުރުސިޔާ، ބަޤަރާ ސޫރަތު ފަހު ދެ އާޔަތް، އެއީ އާމަނަ ރަސޫލު، ކާފިރޫން ސޫރަ، އިޚްލާޞް، ފަލަގި، ނާސި ސޫރަ، ދެން ހުރި ދުޢާތައް، بسم الله أرقيك من كل شيء يؤذيك، من شر كل نفس وعين حاسد، الله يشفيك، بسم الله أرقيك، بسم الله يبريك ومن كل داء يشفيك ومن شر حاسد إذا حسد وشر كل ذي عين، أعوذ بكلمات الله التامة من كل شيطان وهامة ومن كل عين لامة، اللهم رب الناس أذهب البأس واشف أنت الشافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما، اللهم بارك عليه وأذهب عنه حر العين وبردها ووصبها، اللهم ذا السلطان العظيم والمن القديم وذا الوجه الكريم ولي الكلمات التامات والدعوات المستجابات، عافني من أنفس الجن وأعين الإنس. اللهم اشف عبدك وصدق رسولك صلى الله عليه وسلم. اللهم اشف عبدك ينكأ لك عدوا أو يمشي لك إلى صلاة. بسم الله تربة أرضنا بريقة بعضنا يشفى سقيمنا بإذن ربنا. މިގޮތަށް ހުންނާނެ ބައިވަރު ބައިވަރު ދުޢާތައް. ހަމަ އެއާއެކު اللهم صل وسلم على نبينا محمد ނުވަތަ އިބްރާހީމް ޞަލަވާތް ކިޔަމުން. މިގޮތަށް ސުންނަތުން ސާބިތުވާ ދުޢާތައް، ހާއްސަކޮށް ދުޢާތައް އިތުރުކޮށްލުން. އެއީ އެސްފިންނާޔަށް ވަރަށް އަވަހަށް ޝިފާ ލިބޭ ކަމަށް ފާހަގަވޭ ދުޢާތައް އިތުރުކޮށްލުން. އެއީ ކީއްވެގެން؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އާލާސްކަންފުޅަށް ޖެހިވަޑައިގެންނެވީމަ، ކިހިނެއް ޖިބްރީލްގެފާނު ކަންތައް ކުރެއްވީ؟ މިސާލަކަށް ތިއުޅެނީސް ބައްޔެއް ވެގެންތަ؟ ޖިބްރީލްގެފާނު ކިހިނެއް ކަންތައް ކުރެއްވީ؟ ޖިބްރީލްގެފާނު ޢަލައިހި ވަސައްލަމް އަރިހަށް ވަޑައިގަންނަވަނީ. އެއަށްފަހު ކީކޭ ވިދާޅުވީ؟ يا محمد اشتكيت. އޭ މުޙައްމަދުގެފާނޭ، ކަލޭގެފާނު ބަލިފުޅު ވީތޯއޭ؟ އެހިނދު ބަލިފުޅު ވިކަން އެނގުމުން މި ޖިބްރީލްގެފާނު ކިހިނެއް ރުޤްޔާ ކުރައްވަނީ؟ بسم الله أرقيك، ﷲ ގެ އިސްމުފުޅުން ކަލޭގެފާނަށް ރުޤްޔާ ކުރައްވަން، من كل شيء يؤذيك، ކަލޭގެފާނަށް އުނދަގޫވާ އެންމެހާ ކަންކަމުން ޝިފާ ދެއްވުން އެދި، من شر كل نفس، އެންމެހާ ނަފްސުތަކުގެ ނުބައިކަމުންނާ، أو عين، އަޅުގަނޑު މިބުނާ އެސްފިންނާޔަށް ފޯކަސް ކުރަން މިބުނާ ތަންކޮޅަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖިބްރީލްގެފާނު، أو عين حاسد، ނުވަތަ ހަސަދަވެރި އެސްފިންނާގެ ސަބަބުން އެ ޖެހިފައިވާ ކަމެއްނަމަ އެކަމަށް ޝިފާ ލައްވާށި. بسم الله أرقيك، ﷲ ގެ އިސްމުފުޅުން ކަލޭގެފާނަށް ރުޤްޔާ ކުރައްވަމޭ. އެހެންވެ، އެގޮތަށް މި އެ ދުޢާތައް ވާހަކަޔަކީ ގިނަކޮށްލުން މިސާލަކަށް. އެއީ ހަމަ ޑޮކްޓްރީ ކަންކަމުގަވެސް ވަރަށް އަނެއް ހަމަ މި ފާހަގަވާ ކަމެއް. މިހާރު އަދި އަޅުގަނޑު ދަންނަވާފާނަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އާލާސްކަންފުޅެއް ދިމާވީމަ، އަބަދުވެސް ކުރައްވާ ކަމެއް އޮވޭ. އިޚްލާޞް ފަލަގި ނާސި ކިޔުއްވާފަ އަތަށް ފުމެފަ ގައިގަ އަތްފިރުމުން. އިޚްލާޞް ފަލަގި ނާސި ކިޔަވާފަ އަތަށް ފުމެފަ ގައިގަ އަތްފިރުމުން. މިކަމުން ދޭހަވޭ އެބަ އިޚްލާޞް ފަލަގި ނާސި ސޫރަތުން ޑޮކްޓްރީ ބަލިތަކަށް ޝިފާ ލިބިދާނެކަން. އެގޮތުން ވަރަށް ގިނަ ފަހަރު އިޚްލާޞް ފަލަގި ނާސި ކިޔަވާފަ ޑޮކްޓްރީ ބަލިތަކަށް ފަރުވާ ކުރީމަ އެބަހުރި އެ ބަލިތައް ގޮއްސަ. މިސާލަކަށް ތަދުވާ ތަންތަނުގަ އަތް އަޅައިގެން އިޚްލާޞް ފަލަގި ނާސި ގިނައިން ކިޔެވީމަ. ނުވަތަ އެކި އެކި ބަލިތައް ވިޔަން ޒަމްޒަމް ފެނަށް އިޚްލާޞް ފަލަގި ނާސި ތަކުރާރުކޮށް، ތަކުރާރުކޮށް ގިނަ އަދަދަކަށް ކިޔެވީމަ އެބަހުރި އަނެއް ވާހަކަޔަކީ ހަމަ މި ޝިފާ ލިބިފަ. އަތް އަޅައިގެން ވެސް ކިޔަވަންވީ، ކިޔަވާ ފުމެން ވެސް ފުމެންވީ، ޒަމްޒަމް ފެނަށް ކިޔަވާފަ ފުމެފަ ބޯންވީ. އެކި ގޮތްގޮތަށް ފަރުވާ ކުރެވިދާނެ ހަމަ އިޚްލާޞް ފަލަގި ނާސި ބޭނުންކޮށްގެން. އެހެންވީމަ އެއީ ހަގީގަތުގަ ވިސްނަންވީ ކަމަކީ. އިނގޭތޯ؟ މިރޭ ކުރިއަށް ހަމަ މިދަނީ އަޅުގަނޑުމެން ފަތިސް އެފްސީ ކްލަބް ހައުސްގެ ފަރާތުން ކުރިއަށް ގެންދާ ސެޝަން. އެގޮތުން އަޅުގަނޑުމެންގެ މި މައުލޫގަ ތިން ސެޝަނެއް އޮންނާނެ. ފުރަތަމަ ސެޝަންގަ މިރޭ މިދަނީ އަމިއްލަޔަށް، އަމިއްލަ ނަފްސާ އާއިލާޔަށް ރުޤްޔާ ކުރުމުގެ މުހިއްމުކަމާ ބެހޭގޮތުން. އަދިވެސް އަޅުގަނޑުމެންގެ އިތުރު ދެ ސެޝަނެއް ކައިރި މުސްތަޤުބަލެއްގަ އިންޝާﷲ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އެ ސެޝަންގަ ކުރިއަށްދާނީ އިސްލާމީ ޢަޤީދާ އަދި ތައުޙީދުގެ ބާބުގަ ސިހުރާ އެސްފީނަޔާ ޝައިޠާނުންގެ އުނދަގުލާ ބެހޭގޮތުން. އަދި ތިންވަނަ ސެޝަންގަ ކުރިއަށް ގެންދާނީ އަމިއްލަޔަށް އަމިއްލަ ނަފްސާއި އާއިލާޔަށް ރުޤްޔާ ކުރާނެ ގޮތުގެ ތަފްސީލް. އަޅުގަނޑު ހަމަ މި އަޑުއައްސަވަން ތިއްބެވި ބޭފުޅުންގެ އަރިހުން އެދެން އަޅުގަނޑުމެންގެ މި ފަތިސް އެފްސީ ކްލަބް ހައުސް ފޮލޯ ކޮށްލުމަށް. އޭރުން ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ދީނީ އެކިއެކި މައުލޫމާތުތައް އިންޝާﷲ ތިބޭފުޅުންނަށް ލިބިލައްވާނެ. އެހެންމަ އަޅުގަނޑު މިހާރު ފުރުސަތު މިދެނީ އަމްޖް އައްޔަ. އަމްޖް އައްޔަ. އަމްޖް އައްޔަ، ކޮބާތޯ ސުވާލަކީ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑު ސުވާލަކީ މި ދެންމެ ތި ދެންނެވީ ނޫންތޯ، ޝައިޚް ތި ދެންނެވީ ނޫންތޯ، މި ފުމޭ ވާހަކަ، މި ފުޅި ނޫނީ ޒަމްޒަމް ފެނަށް ވެސް ނޫނީ ތެލަށް ވެސް އެއީ ފުމުމުގަ މި އޮންނަނީ ކިހިނެއްތަ ނޫނީ އެއީ ފުޅި ފުޅިއަސް މި ފުމެންނެ ނުތަ ކިހިނެއްތޯ އެކަން މި އަނގަ ކައިރިކޮށްގެންތަ ނޫނީ ކިހާ ދުރުމިނެއްގަ ބަހައްޓައިގެންތޯ؟ ދެން އަނެއް ސުވާލަކީ، އެސްފީނާޔާ ހަސަދަ އަސް ތަފާތު ދޭއްޗެއްތޯ މި؟ އަސް ދެކަން ތަކެއްތޯ، އަލާމާތްތައް ވެސް ތަފާތުތޯ؟ އަސް އެއީ ދެވަނަ ސުވާލަކީ. އާދެ. މިހާރު އަނެއް މި ފުމުން ތިން ދަރަޖައެއް އެބަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. މި އެންމެ ފުރަތަމަ ދަރަޖައަކީ އެއްވެސް ކުޅެއް ނުހުންނަ ފުމުން. އެޔަށް މި ކިޔަނީ ނަފްޚު ކުރުން. ނަފްޚު ކުރުމަކީ އެއްވެސް ކުޅެއް ނުހުންނަ ގޮތަށް ފުމެލުން. އެގޮތަށް ވެސް ފުމެވިދާނެ. ރުޤްޔާ ކިޔަވާއިރު ފުމެވިދާނެ އެއްވެސް ވަރަކަށް ކުޅު ނާންނަ ގޮތަށް. ދެވަނަ ގޮތަކީ ނަފްސު ކުރުން. ނަފްސު ކުރުމަކީ ކުޑަ ކުޅުކޮޅެއް ދާގޮތަށް ފުމުން. މިގޮތަކީ އެންމެ އައުލާ، އެންމެ މި ރުޤްޔާ ކުރުމުގަ އެންމެ ރަނގަޅު ތައުސީރު ބޮޑު ގޮތަކީ. މި ތިންވަނަ ގޮތަކީ ތަފްލު ކުރުން ނުވަތަ ކުޅު ސީދާ ޖެހުން. އެއްޔަކީ ދެން އެވެސް އޮންނަ ގޮތެއް، އޭގެ ވެސް އަސަރު ކުރާނެ. ނަމަވެސް ނަފްސު ކުރުން އަސްލު މި އޮންނަނީ ކުޑަ ކުޅުކޮޅެއް ދާހެން ފުމުން ނުވަތަ މިސާލަކަށް ކުޅު ނުދާ ގޮތަކަށް ވެސް ފުމެވިދާނެ. މިހާރު ފުމޭއިރު މި އަނގަ ކައިރިކޮށްގެން ކިޔަވާ ފުމުންހޭ ނުވަތަ ދުރުގަ އިނދެގެން ފުމުންހޭ؟ ދެގޮތެއް ވެސް ރަނގަޅު، ދެގޮތް ވެސް ކުރެވިދާނެ. މިސާލަކަށް ފެންފުޅި މަތި ނަގާފަ ބާންދަނީ، ފެންފުޅި މަތި ނަގާފަ ބާންދަނީ، ފެންފުޅި މަތި ނަގާފަ ބާންދާފަ މި ކިޔަވަނީ. ކިޔަވާފަ މި ފުމެލަނީ. ނުވަތަ ފެންފުޅި އަނގަޔާ ކައިރިކޮށްގެން އިނދެގެން ކިޔަވަނީ، ކިޔަވާފަ މި ފުމެނީ. ދެން ބޮޑަށް ބެލެވޭ ގޮތުން އަނގަ ކައިރިކޮށްގެން ކިޔަވާފަ ފުމޭ ފުމުން އެގޮތަށް ކިޔެވުން ބޮޑަށް ރަނގަޅުވާނީ. އެއީ މި އެ ކިޔަވާ ގަޑީގަ ވެސް އެ ނިކުންނަ ވައި ވެސް މި ދަނީ މި ފެނުގެ ތެރެއަށް. މީގަ މި ދެނެގަންނަން ޖެހޭ ނުކުތާ މީގަ ޕޮއިންޓަކީ ކޮބާތޯ؟ ޕޮއިންޓަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅު މި ކިޔަވަނީ. ކަލާމްފުޅު ކިޔަވާފަ އަނގަޔާ ތެރޭގަ އެވަގުތު އެ ހުންނަ ޤުރުއާނުގެ ބަރަކާތްތެރިކަން، އެ ކިޔެވުމުގެ ބަރަކާތްތެރިކަން އެ ފެނަށް މި ފޮނުވާލަނީ ނަފްސު ކޮށްގެން ނުވަތަ ފުމެގެން މި ފޮނުވާލަނީ. އެއީ ޕޮއިންޓަކީ. ވާހަކަޔަކީ އަނެއް މިސާލަކަށް އަނގަ ކައިރިކޮށްގެން ކިޔެވިޔަސް، އަނގަ ދުރުކޮށްގެން ކިޔެވިޔަސް ކިޔަވާ ފުމެލީމަ އެ ޤުރުއާނުގެ ބަރަކާތް މިދަނީ އަނގައިން އަނެއް މި ފެނަށް ޓްރާންސްފާ ވެގެން. އެހެން ގޮތަށް ބުނާނަ، އެ ފެން މިވަނީ މާއުލް މަރްޤިއްޔަށް ނުވަތަ ކިޔެވިފަ ހުންނަ ފެނަށް އެ ޤުރުއާނުގެ އަސަރު އެކުލެވޭ ފެނަށް އެ ޤުރުއާނުގަ މިހުންނަނީ އެ ޤުރުއާނުގެ އެ އަސަރު ޖެހިފަ ކިޔަވާ ފުމުނީމަ. ދެން އޭތި ބޭނުން ކުރީމަ، އެ ބޭނުން ކުރީމަ މިސާލަކަށް ބޯން ބޭނުން ކުރީމަ ހަމަ ޤުރުއާނުގެ ތައުސީރު އެ ދަނީ ހަށިގަނޑު ތެރެއަށް. ފެން އެޅީމަ ހަމަ ޤުރުއާނުގެ ތައުސީރު ހަށިގަނޑުގަ އެ ޖެހެނީ. އެހެންވީމަ، އަނެއް އެ ފުމުމަކީ މިދެންނެވިހެން ދެގޮތަށްވެސް ފުމެވިދާނެ. ދެން ފެން އެއްޗިއްސަށް ފުމުމަށްވުރެ ޢިލްމުވެރިން ވިދާޅުވަނީ މި ޞާލިޙު ބިން ޢަބްދުލް ޢަޒީޒް އާލް ޝޭޚް މި ޙަފިޡަހުﷲ ވިދާޅުވެފަ އިންނާނެ. މި އަސްލު ފެން އެއްޗިއްސަށް ފުމުމަށްވުރެ ބަލިމީހާ ގަޔަށް ފުމުން އޭގެ ޒާތުގަ ތައުސީރު ބޮޑުވާނެ. ތައުސީރު ބޮޑުވާ ސަބަބަކީ، މިސާލަކަށް އެސްފިންނާ ހަސަދަ ނުވަތަ ސިހުރު ހަށިގަނޑު ތެރޭގަ މި ހުންނަނީ. ހަށިގަނޑު ތެރޭގަ ހުންނަ އިރު މިވާ ގޮތަކީ އެ ސިހުރު އެސްފިންނާގެ މި އަސަރުތައް ވަކި ހަށިގަނޑުގެ ވަކި ހިސާބުތަކެއްގަ މި ހުންނަނީ ހަރުލާ. އެ ހަރުލާފަ ހުންނަ ދިމާލަށް މިސާލަށް ކިޔަވާ ފުމުން މާ އައުލާ ވާނެޔޭ ފެން އެއްޗަކަށް ކިޔަވާ މިސާލަކަށް ދިނުމަށްވުރެ. އެކަމް ދެގޮތަކީ ރަނގަޅު ގޮތެއް މިދަންނަވަނީއަކީ އެ ރަނގަޅު ގޮތެއް ނޫނެކޭނު. މި އެގޮތަށް ފުމުނީމަ، އެ ކިޔަވާފަ ސީދާ ފުމޭ ވަގުތު އެ ހަށިގަނޑުގަ އެ ކިޔެވުމުގެ އަސަރު އެ ޖެހެނީ. އެހެން ނޫނީ ފެނަށް ފުރަތަމަ އެ ކިޔެވުމުގެ އަސަރު ގޮސް ފެން އެތެރެއަށް ހަށިގަނޑުގެ ތެރެއަށް ގޮސްގެން އަދި މާ ފަހުން މިސާލަކަށް އެ އުނދަގޫ ހުންނަ ދިމާލަށް މި އެ ޤުރުއާނުގެ އަސަރު މި ދަނީ. އެހެންވެ ނަމަވެސް މީގަ ފާހަގަކޮށްލަންޖެހޭ މިސާލަކަށް އެސްފިންނަ ކަހަލަ ކަންކަމަށް ފަރުވާ ކުރާ އެސްފިންނާގަ އައިސް މި އޮންނަނީ ޙަދީޘްގަ މި އޮންނަނީ އެ ޞަޙާބީ ފަރާތުން އަނެއް ޞަޙާބީއަށް އެސްފިންނަ ޖެހިފަ މި އޮންނަނީ. އެ ޙަދީޘަކީ ދިގު ޙަދީޘެއް. އެހެންވެ މި މައުޟޫޢުގަ މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން އެހާ އައުލާ ނުވެދާ މިދެންނެވި ވަގުތު ނެތީމަ. އެއް ޞަޙާބީ ފަރާތު އަނެއް ޞަޙާބީއަށް އެސްފިންނާ ޖެހުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވަނީ އެސްފިންނާ ފެން ނެގުމަށް. މިދެންނެވި ޞަޙާބީ ވާހަކަ އެސްފިންނާ އެޅުނު ކަމަށް ބެލެވޭ ޞަޙާބީ މި ފެން ނަގާފަ އެސްފިންނާ ޖެހުނު ނުވަތަ ބަލިވެފަ އޮތް ޞަޙާބީ ގަޔަށް އަޅާލާއިރު ވަގުތުން އޭނަ ރަނގަޅުވެގެން އެބަ ތެދުވޭ. އެހެންވެ އެސްފިންނާ އެއްޗިއްސަށް ފަރުވާ ކުރާއިރު ކިޔަވާފަ މިސާލަކަށް އެ އޮއްސާލި ގޮތަށް އޮއްސާލުން ތަންކޮޅެއް އަނެއް މި ފަރުވާ ލިބުމުގަ މި އަވަސްކަން ފާހަގަވެފައިވޭ. މިސާލަކަށް ފެން އެއްޗިހި ބޯން ދިނުމަށްވުރެ ނުވަތަ ކިޔަވާފަ ފުމުމަށްވުރެ ގިނަ ފަހަރު ހަމަ އެސްފިންނާޔަށް ފެން އަޅާގެން މި ބޮޑު ތައުސީރެއް އަޅުގަނޑުގެ ހަމަ ތަޖުރިބާގަ ފާހަގަވެފަ އެބަ ހަމަ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ ފުމުމުގަ އޮންނަ ގޮތަކީ އަޅުގަނޑަށް އެނގިފަ. ދެން ފުރުޞަތު މި ދެނީ ފަހުދު. އަޅުގަނޑު ސުވާލަކީ، މިހާރު ސިހުރުގެ އުނދަގޫތައް ވާ މީހަކު މިބުނަނީ، އޭނަ މިހާރު ހުވަފެން ފެންނަނީ މިހާރު ބައެއް ކަހަލަ ހުވަފެންތައް، މިސާލަކަށް ބޮޑެތި ބީޗު އެއްޗެހި ހުވަފެނާ ދެން ގޮސް އަނެއް ރާޅު އަރާތަން ދޯ. އާންމުކޮށް ބޮޑެތި ރާޅު ވަހަކީ އެއްޗެހި އަރާ އަނެއް ގެނބެމުން ދާތަން ދޯ. އެކަހަލަ ހުވަފެން ފެނުން. އެ ދެ ސުވާލު އެބަ. އެއް ސުވާލު. ދެން އަނެއް ސުވާލަކީ، މިހާރު ދިރޭ އެއްޗިހި، ކެނޑި. ދިރޭ އެއްޗިހި ވާހަކަ މިސާލަކަށް އާންމު ގޮތެއްގަ ފެނުން. މިސާލަކަށް ވާހަކަ ހޯނު ކަހަލަ އެއްޗެއް ނޫނީ އެކަހަލަ އެއްޗެއް ފެނުން. ފެނުނީމަ މިސާލަކަށް މި މަރާލަނީ. މަރާލީމަ ހަމަ އަނެއްކާވެސް އިރުކޮޅެއްގެ ތެރޭ ނޫނީ އަނެއްކާ ހަމަ އަނެއް ދުވަސް ހަމަ މިސާލަކަށް ފެނުން. ހަމަ އަނެއްކާވެސް މަރާލަނީ، އަނެއްކާވެސް ވާހަކަ ފެނުން. މިކަހަލަ ކަމަކާ އެބަހުރި ސިހުރު އައުރަ ނޫނީ މިހާރު އަނެއް ފުރަތަމަ ތި ދެންނެވި އެއްކަލަ ހުވަފެނުގަ ފެންނަ ވާހަކަ ދެއްތޯ؟ އެކި ދިރޭ އެއްޗިހިތޯ ފެންނަ ނުވަތަ ކަނޑު ކޮންކަމެއްތޯ ސީދާ ފެންނަނީ؟ އެ މީހަކު ބުނަނީ މި އަނެއް ފެންނަނީ މިހާރު އަނެއް ރާޅު އަރާތަން އާންމުކޮށް ފެނުން ދެން ގޮސް ބީޗު ކަހަލަ އެއްޗެހި ވަރަށް ބޮޑެތި، ވަރަށް ބޮޑެތި ނުބައި ފެންނަ ކަމަށް. ދެން ތި ދަންނަވަނީ އެއްކަލަ ދިރޭ އެއްޗިހި މި ފެންނަނީ ގޭތެރެއިން ދޯ؟ އާދެ، އާދެ. ރަނގަޅު. މިއީ ފިޤުހު ތަޙްރީޖު ކިޔާ ބާބެއް އެހެން ގޮތަކަށް ބުނާނަމަ. މި ބާބުގަ ވާ ގޮތަކީ މިސާލަކަށް ގޭތެރޭގަ މި ހުންނަނީ ސިހުރު އެސްފިންނާގެ އަލާމާތްތައް މިސާލަކަށް މި ހުންނަނީ ގޭތެރޭ ސިހުރު އެއްޗެހި ޖެހުނީ ބައެއްފަހަރު ދިރޭ އެއްޗެހި އާދަ ހިލާފަށް އެބަ އާލާވޭ ތަނުގަ. މިސާލަކަށް އަނެއް މި ހިނި އެއްޗެހި އެބަ އާދެ ނުވަތަ ގެއްލުންދޭ އެއްޗެހި މިސާލަކަށް ފައިދިގު މަކުނު ނުވަތަ އެހެން އެއްޗެހި ކުރަފި އެއްޗެހި ގިނަވެ އާދެ ބައެއް ގޭގެ ކަކުނިވެސް އެބަ ވަދެ. އެހެން މި ގޭތެރެއަށް އެކަހަލަ ކަމެއް ވެފަ ހުރިއްޔާވެސް އެބަ ދިމާވޭ މިކަން. ހަމަ އެއާއެކު އެ މީހާގެ ގައިގަ އަނެއްކާވެސް ހަމަ މި ދަންނަން ޖެހޭ އެސްފިންނާ ވާހަކަ. އެސްފިންނާ ހުރީމަ ވަރަށް ގިނަ ފަހަރު އެ ދިރޭ އެއްޗިހި އެބަ އާދޭ އޭނަ ކައިރިއަށް އަދި. އެސްފިންނާގެ ސަބަބުން މިކަން ދިމާވެފަ އެބަ ހުރި. މި އަބަދުވެސް އޭނަ އިންނަ ތަނެއްގަ ވަކި ވައްތަރެއްގެ ދިރޭ އެއްޗެއް އިނދެދާނެ، ވަކި ވައްތަރެއްގެ ސޫތްޕެއް އަބަދުވެސް އޭނަ އުޅޭ ތަނުން ފެނިދާނެ، އަންނަ ތަނެއްވެސް ނޭނގެ. އެގޮތަށް ދިމާވެފަ އެބަ ހުރި. އެހެންވީމަ، އެ ގޭތެރެއަށް މިސާލަކަށް އެގޮތަށް ފެންނަ ކަމުގަ ވާނަމަ، ފުރަތަމަ ކަމަކީ ގޭތެރެއަށް ކިޔަވާ ފެންޖެހުން. ކުރިން ވެސް ދެންނެވިހެން ކުރުސި، އިޚްލާޞް ފަލަޤް، ކާފިރޫން ސޫރަ، އިޚްލާޞް ފަލަޤް ނާސި ކިޔަވާ ފެންޖެހިދާނެ ގޭތެރެއަށް. ދެން އަނެއްކަމަކީ އެސްފިންނާއަށް އޭނަ ފަރުވާ ކުރުން، އެސްފިންނާއަށް ކިޔަވާފަ ފެންއެޅުން ކޮންމެ ދުވަހަކު މި މަދުވެގެން 3 ހަފްތާ ވަރު ފެން އަޅާލުން. މި ހަމަ އެއާއެކު ކުރެވިދާނެ އެހެން ކަމެއް އެއީ ގޭތެރޭގަ މިސާލަކަށް އަޅުކަންތައްތައް އިތުރުކޮށްލުން، ބަޤަރާ ސޫރަ ކިޔެވުން، ކުރުސި މިސާލަކަށް ކިޔެވުން، ކުރުސި ވެސް ހަމަ ތަކުރާރުކޮށް ގޭތެރޭ ކިޔެވުން، ބަންގި ގޮވުން، އެކަހަލަ ކަންތައްތައް ކުރީމަ ވެސް މިކަހަލަ ކަންކަން ފިލައިގެން ގޮއްސަ އެބަހުރި. އަނެއް ޝޭޚް ސުލައިމާން ރުޙައިލީ އިންނާނެ ވިދާޅުވެފަ ފަތުވާއެއްގަ މިގޮތަށް ގޭތެރެއިން އާދަޔާ ހިލާފަށް އެއްޗިހި ފެންނާތީވެ. ބައެއް އަނެއް ފަހަރު އެ އެއްޗިހި ކައިރިއަށް ގޮސް ހަމަ މިހާރު ނިކުންނާށޭ. އެގޮތަށް އަނެއް މި ބުނީމަ ވެސް އެބަހުރި ނިކުމެފަ. ބައެއް ފަހަރު ޝޭޚު ވިދާޅުވޭ ހަރުގުގެ އާޔަތްތައް ނުވަތަ ޢަޒާބު ލިބޭ ފަދަ އާޔަތްތައް ކިޔެވުން ވެސް އެބަހުއްޓޭ ނިކުމެފަ. އެކަމު ޕޮއިންޓަކީ ވާހަކަޔަކީ، އެފަދަ ކަންކަން ވެދާނޭ ގެޔަށް ސިހުރު ޖެހިފަ ހުރީމާ ވެސް ނުވަތަ އެ މީހަކަށް އެކަން ދިމާވެފަ ހުރީމަ. ދެން ކޮންމެއަކަސް ތަކުރާރުކޮށް ތިދެންނެވި ކަހަލަ ހުވަފެން ފެންނަންޏާ މި ތަނަކަށް، މިސާލު ތަނަކުން ވެއްޓޭތަން، ނޫނީ ގެނބޭތަން، ނޫނީ އޭނައަށް މި ގެއްލުމެއް ދޭން އުޅޭތަން، މިފަދަ ކަންކަން ތަކުރާރުކޮށް ފެންނަންޏާ އެއީ ހަމަ ކޮންމެސް މައްސަލައެއް އެ އުޅެނީ. ދެން އެ މައްސަލަ ޖެހޭނީ ރަނގަޅަށް ދިރާސާ ކުރަން މީ ކިހިނެއް ކިހިނެއް ވާ ކަމެއްތޯ. މިސާލަކަށް އެ ވެދާނެ ސިހުރަކަށް. އެ ވެދާނެ މިސާލަކަށް އެސްފިންނާޔަށް. ގިނަ ފަހަރު ފެންނަނީ ސިހުރު ތިދެންނެވި ކަހަލަ މި އަނެއް މި މި ހުވަފެންތައް ތަކުރާރުވަނީ ގިނަ ފަހަރު ސިހުރު. އެކަމު ހަމަ ހުރެދާނެ އެ ސްކިންއަށް ނުވަތަ އަނެއް މި ޖިންނި ޝައިޠާނެއްގެ އުނދަގުލެއް ވެސް ޖެހިފަ. އެހެންވެ އޭތި އިތުރަށް މި ދިރާސާ ކުރަން ޖެހޭނީ. އެކަމު އުމޫމީކޮށް ޖެނެރަލްކޮށް އެސްފިންނާޔަށް ފެން އަޅަމުން، މި އަޅުކަންތައް އިތުރުކޮށްލާ ދެން އެއާއެއްކޮށް މި ގޭތެރެއަށް ފެން ޖަހާލުން. އެއީ ވެދާނެ ތިކަމުގަ ހަމަ ދާއިމީ ހައްލަކަށް ވެސް ހަމަ އެކާ އެއްކޮށް ހައްލު ވެދާނެ ކަމަކަށް ވެސް އިނގޭތަ؟ އާދިލް، އާދިލްގެ ސުވާލަކީ ކޮބާތޯ؟ އާދިލް. އަޑެއް ނީވޭ. އާދިލްގެ ސުވާލަކީ ކޮބާތޯ؟ އާދިލް ލީވް ވެލާފަ އަލުން ޖޮއިން ކޮށްލަބަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، އަޅުގަނޑު ސުވާލަކީ، މިސާލަކަށް މި އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މިހާރު މަލްޓިނޭޝަނަލް، ގާތްގަނޑަކަށް ވަރަށް ގިނަ ގައުމުތަކުން މީހުންނާ އެއްކޮށް މި މަސައްކަތް ކުރަނީ. މިސާލަކަށް އެސްފީނާ ކަންތައް މި ނޮން މުސްލިމެއްގެ ކިބައިން ވެސް އަޅުގަނޑުމެންނަށް ފޯރާފާނެތޯ މިސާލަކަށް އެހެން މީހުންނާ އެއްކޮށް އުޅޭއިރުގަ؟ އެދެ އަޅުގަނޑު ހަމަ ހިތަށް ސުވާލެއް ކޮށްލަން. ގިނައިން އުޅެވޭނީ ގިނަ އެހެން ދީންތަކުގެ މީހުން ނޫނީ އެހެން. މި އެސްފިންނާގެ އުނދަގޫ ފޯރާކަށް ނޯންނާނެ ވަކިން ވަކި މީހެއް. މިސާލަކަށް މުސްލިމެއް ވިޔަސް ކާފަރެއް ވިޔަސް އެ އެސްފިންނާޔަކީ ހަގީގަތުގަ އެ ހަށިގަނޑުގެ ތެރޭގަ ހުންނަ އަނެއް މި ނުބައިކަމެއް. މި އަންނަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން ހިތްރުހޭ ކަމެއް މީހެއްގެ ކިބައިން ނުވަތަ އެއްޗެއްގެ ކިބައިން ފެނިއްޖިއްޔާ ތިޔަބައިމީހުން އެއްޗަކަށް ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރާށި. ބަރަކާތްލެއްވުން އެދި އެންމެ ކުޑަމިނުން ހިތުންނަމަވެސް ދުޢާ ކޮށްދޭން އެބަޖެހޭ އޭނަޔަށް. މި ދުލުން ކިޔާ އެންމެ ރަނގަޅު ގޮތް بارك الله فيك، بارك الله فيه ނުވަތަ ދިވެހި ބަހުން ﷲ ތިބާ ބަރަކާތްލައްވާށި. އެފަދަ ގޮތަކަށް ދުޢާ ކޮށްދިނުން، އަޑު އިވޭ ވަރަށް ވިޔަސް އަދި އަޑު ނީވޭ ވަރަށް ވިޔަސް ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރުން އެއީ އޭގަ އަސްލު އޮންނަ ގޮތް. ދެން ނުވަތަ މާޝާﷲ، ތަބާރަކަﷲ މިފަދަ ގޮތަކަށް ކިޔުން. ނަމަވެސް ކާފަރެއް ވެއްޖެ ކޮންމެ ގޮތެއް ވިޔަސް އެ ލަފްޒުތަކެއް ނުކިޔާނެ. އެހެންވީމަ މުސްލިމަކަށްވުރެ ކާފަރެއް ކިބައިން ޖެހުން ގާތޭ ވެސް އެއްގޮތަކުން ބުނާނަމަ، ބުނެވިދާނެ އެގޮތަށް ދަންނަވާނަމަ. އެހެން އެސްފިންނާ ޖެހޭއިރު މިވާ ގޮތަކީ، މި ފެންނަނީ މިސާލަކަށް މީހަކަށް އޭނަ ހިތްހަމަޖެހޭ މީހެއް ނުވަތަ އެއްޗެއް. މިސާލަކަށް މީހެއްކަމަށް ބަލާ އޭނަކީ ވަރަށް ރީތި މީހެއް ނުވަތަ ވަރަށް މުއްސަނދި މީހެއް، އޭނަ ހިތްހަމަޖެހޭ ސިފަތަކެއް ހުންނަ މީހެއް މި ފެންނަނީ. އެހިނދު އޭނަ ބަރަކާތްލެއްވުން އެދި ދުޢާ ނުކުރީ، بارك الله فيك ނުވަތަ ﷲ އޭނަ ބަރަކާތްލައްވާށި، ﷲ އޭނަ އިތުރަށް ރީތި ކުރައްވާށި، ﷲ އޭނަ އިތުރަށް ކިޔެވުމުގަ މޮޅު ކުރައްވާށި. މިގޮތަށް ބަރަކާތްލެއްވުން އެދި ދުޢާ ނުކޮށްފިއްޔާ، މިވާގޮތަކީ ބައެއް ފަހަރު، ހުރިހާ ފަހަރަކު، ބައެއް ފަހަރު ބައެއް މީހުންގެ ކިބައިން އެ ހަށިގަނޑު ތެރޭގަ ހުންނަ ނުބައިކަން، ކޮންމެ މީހެއްގެ ނަފްސުގެ ތެރޭގަ ހުންނަ ނުބައިކަމެއް، ކިތަންމެ ރަނގަޅު މީހެއް ވެސް ހުންނަ ނުބައިކަމެއް. އެ ނަފްސުގެ ތެރޭގަ ހުންނަ ނުބައިކަމެއް ލޮލުން ނިކުމެގެން ގޮސް އަނެއް މީހާ ގާތެރެއަށް މި ވަންނަނީ. އަނެއް މީހާ ގާތެރެއަށް މި ވަންނަނީ. ގިނަ ފަހަރު އޭނަ ތަޙްޞީނު ވެފާ ނެތީމަ، އޭނަ ޒިކުރުތަކާ އެއްޗިހި ކިޔަން ރައްކާތެރިވެފާ ނެތީމަ ގޮސް ގާތެރެއަށް މި ވަންނަނީ. ވަނީމަ ގާތެރޭގަ މި ހުންނަނީ އެސްފިންނާގެ ނުބައި އަސަރުތައް ހިފާފަ. އަސަރުތައް ހަށިގަނޑު ތެރެއަށް ވަނުމަށްފަހު ސިމްޕްޓަމްސް މި ފެންނަނީ. ސިމްޕްޓަމްސް އަކީ މީހުން އެކި ކަންތައް އާންމު ގޮތެއްގަ ކިޔާދިނީ. ކަން އިހުސާސްވުން، ނިދިއައުން، އާދަޔާ ހިލާފު މިސާލަކަށް އަޅުކަން ކުރަން އުޅޭ އާފުރުން، އަޅުކަމާ ދުރުވުން، މިސާލަކަށް ޑިޕްރެޝަނަށް ދިޔުން، އާދަޔާ ހިލާފު އެކަހަލަ އަލާމަތްތައް މި ފެންނަން ފަށަނީ އެސްފިންނާ ޖެހުން. އެހެން ކާފަރެއް ކިބައިން ވެސް ޖެހިދާނެ އޭތި. އެންމެ ހަމަ އެންމެ ބުއްދިވެރި ގޮތަކީ ޒިކުރުތަކާ މި ކަންތައްތައް ކިޔާގެން ހަމަ އަބަދުވެސް އެއަށް ރެޑީވެގެން ރައްކާތެރިވެގެން ހުރުން. އެއީ ހަމަ އޭގަ އޮންނާނެ ގޮތެއް. އަޅުގަނޑުމެންގެ މޮޑަރޭޓަރުންގެ ތެރެއިން އެއްވެސް ބޭފުޅެއްގެ ވެސް ސުވާލެއް އެބައޮތްތޯ؟ އަޅުގަނޑުގެ ވެސް އެބައޮތް މި އެސްފީނާޔާ ބެހޭ ގޮތުން އިނގޭތޯ. މިހާރު ބައެއް ފަހަރަށް މި އަޅުގަނޑަށް ވެސް ހަމަ ތަޖުރިބާ ކުރެވިފަ ހުރި ކަމެއްގެ ވާހަކަ ދަންނަވާލާނަން. މި ގެޔަށް އަންނަ ބައެއް މީހުން ހަމަ އާންމުކޮށް ތަކުރާރުކޮށް މިހެން އަންނަން ޖެހޭ ކަހަލަ ހަމަ ގާތް ރައްޓެހިން އަންނަ މީހުން ގެޔަށް އައިއްސަ ދިޔައިމަ ދެން އަނެއް މި ކުއްޖާގެ އުޅުމަށް ބައެއް ފަހަރަށް އެބަ އާދޭ ބަދަލުތަކެއް އިނގޭތޯ. އެ ރޭގަ މި ނިދުމަށާ އަދި މި އުނދަގޫތަކެއް އެބަ ހުރޭ. އަދި ހަމަ އެހެންމެ ބައެއް މި ސަބްޖެކްޓުތައް ކިޔަވާދޭ ޓީޗަރުން މި ބައެއް ފަހަރަށް މިސާލަކަށް ހަފްތާއަކު އެ އޮންނަ ވަކި ސަބްޖެކްޓެއް އެހެން އަންނަ ފަހަރުވެސް އެބަ އާދޭ، އެ ދުވަހު ނޫނީ އެރޭގަ އެބަ އާދޭ. މި ހަމަ ކަނޑައެޅިގެން އަޅުގަނޑަށް އެބަ އެނގޭ މިވެނި މީހެއްގާ ދިމާވެގެން ނޫނީ މިވެނި މީހެއްގެ ސަބަބުން ކަމަށް ހަމަ ވަރަށް ބޮޑަށް ޔަގީންވާ ގޮތަށް އެބަ މިހާރު ތަކުރާރުކޮށް އެހެން ދިމާވާތީވެ އެބަ ވޭ. އެހެންވީމަ އެފަދަ ހާލަތުގަ އެ ޔަގީންކޮށް ކަނޑައެޅިގެން މިވެނި މީހެއްކަން އެނގޭ ހާލަތުގަ މި ކިހިނެއްތޯ މި އެމީހާ ކައިރީ ބުނާނީތޯ ނޫނީ އެ ކިހިނެއްތޯ އެކަން މި ހައްލު ކުރާނީ؟ މިހާރު ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލަފާނަން އިނގޭތޯ ވާހަކަ. މިހާރު ވަރަށް ގިނަ ފަހަރު ވާގޮތް އެއްގޮތަކަށް ވެސް އަނެއް މި އިދިކޮޅަށް އެއްޗެއް ބުނާކަށެއް ނޫން، އެއްޗެއް ހީނުކުރައްވާތި. އެކަމް ވަރަށް ގިނަ ފަހަރު ވާގޮތެއް ވީމަ އަޅުގަނޑު ދަންނަވާލަނީ އިނގޭތޯ. ކަންތައް ހުންނަނީ ޖެހިފައޭ ކުރީއްސުރެ. މިސާލަކަށް މި އޭނަގެ ހުންނަނީ އެސްފިންނާ ޖެހިފައޭ. ނޫނީ އޭނަގެ ހުންނަނީ ސިހުރު ޖެހިފައޭ. ނުވަތަ އޭނަގެ އެ ޖިންނި ޝައިޠާނު އުނދަގުލެއް އެބަ ހުރެޔޭ. އޭތި މާބޮޑަށް ފާޅުނުވެ މި ހުންނަނީ. ދެން މިވާ ގޮތަކީ ވަކި މީހެއް މިސާލަކަށް މި އަންނަނީ. ހާއްސަ ގޮތެއްގަ މިސާލަކަށް އޭނަ ގާތް މީހެއް ނޫނީ އޭނަ ފައިދާތަކެއް ލިބިދެވޭ ކަހަލަ މީހެއް. އަންނައިރަށް އެ އުނދަގޫ ދައްކާލަނީ. އެއްކަލަ ޝައިޠާނަށް ނޫނީ އެއްކަލަ. ދެން މި ހީވަނީ ހަމަ ކަނޑައެޅިގެން އޭނަ ދިމާވީމަ އެ އުނދަގޫ. އެކަމު ހަގީގަތުގަ ބަލާއިރު އެ ބޮޑު ވަހުމަކަށްވެސް ވާ ފަހަރު މަދެއް ނޫން އިނގޭތޯ. ވަރަށް ގިނަ ފަހަރު ވަހުމަކަށްވޭ. ދެން އަނެއް އަޅުގަނޑު އިންކާރެއް ނުކުރަން، މިސާލަކަށް ބުނާނަމަ އެސްފިންނާ މިސާލަކަށް މީހުންގެ ކިބައިން ޖެހުނީމަ، ބައެއް ފަހަރު އިނގޭތޯ، ބައެއް ފަހަރު އޭނަގެ ކައިރިއަށް މިސާލަކަށް ދިޔާމަ ނޫނީ އޭނަ ފެނުނީމަ ބައެއް މީހުންނަށް އުނދަގޫތައް ވޭ. އެކަމު އެއީ ބައެއް ފަހަރު. ވަރަށް މަދު ފަހަރެއް މި ކިޔަނީ. މި އެހެންވެ އެގޮތަށް އަނެއް ދިމާވެފަ އެބަހުރި. އާންމު ގޮތެއްގަ ތިހެން ވާ ވުން، ވަހުމަކަށްވުން ހަމަ ވަރަށް ފުރުސަތު ބޮޑު މި ދަންނަވަނީ އަޅުގަނޑު ތަޖުރިބާގަ. ބަލަންވީ އެމީހެއްގެ ކަމެއް ހުރިތޯ ފުރަތަމަ އެސްފިންނާ އެކަހަލަ ކަމެއް ހުރިތޯ ބައްލަވާ. އޭގެ ސަބަބުން އަންނަ ޖިންނި ޝައިޠާނު މީސް މީހުންނަށް ފިތުނަ އުފައްދަން ވަރަށް ގިނަ ފަހަރު އެކަންތައްތައް ކޮށްފަ އެބަހުރި. އިނގޭތޯ؟ ދެން މިސާލަކަށް ބައެއްފަހަރު ހަމަ މި ދަންނަވާހެން އެސްފިންނާ ޖެހިފަވެސް އެބަހުރޭ ބައެއް މީހުންގެ ކިބައިން. އޭނަ ފެނުނީމަ އިތުރަށް އުނދަގޫވެސް ވޭ، ނުވަތަ އެސްފިންނާގެ އުނދަގޫގަނޑު އިތުރަށް ބޮޑުވެސް ވޭ. އެފަދަ ހާލަތެއްގަ ދީނީ ގޮތުން އަސްލު މި އޮންނަނީ އޭނަ ކައިރި ފެންދޭން ބުނުން. ފެންދޭން ބުނުމަކީ އެސްފިންނާޔަށް އަނެއް މި ފެން ނަގާ ވަކި ގޮތެއް އެބަ އިނދޭ. މޫނާ، ދެއަތްތިލަޔާ، އުޅަނބޮއްޓާ، ކަކުލާ، އޭނަގެ ލައިން އެ ހުންނަ އިޒާރު، އިޒާރަކީ ތިރިން ލާ އެތީގެ އެތެރެ ފަރާތަށް. ވާހަކައަކީ އުނަގަނޑު ޖެހިފަ އިންނަ ތަނުގެ އެތެރެ ފަރާތް ދޮވުމަށް. މިކަހަލަ އަނެއް ގޮތަކަށް އެޔަށް ފެން ނަގާނެ. ދެން އޭގެ ތަފްސީލުތައް ހުންނާނެ މި ފޮތްފޮތުގަސް ލިޔެފަ. މި އެސްފިންނާގެ ފެންދޭން ބުނުން. ފެންދޭން ބުނެފި ކަމަށް ވަންޏާ އެ ފެން ދިނުމަކީ ވާޖިބެއް. ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ވާޖިބެއް. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ހުންނާނެ، މި ތިޔަބައިމީހުން ކުރެ މީހެއްގެ ކިބައިން އެސްފިންނާ ފެންދޭން އެދިއްޖެޔާ ފަހެ ތިޔަބައިމީހުން ފެން ދޭހުށި ކަމެއް. މާނައަކީ ވުޖޫބު އަމުރެއް މި އަންނަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވަނީ އަލް އަމްރު މި އަންނަނީ އުޞޫލީ ޢިލްމުވެރިން ތެރޭގަ ވުޖޫބަށް ނުވަތަ ވާޖިބެއް އެއީ. އެހެންވީމަ ފެންދިނުން ވާޖިބުވާނެ. އެކަމު އަޅުގަނޑުމެން މި މުޖުތަމަޢުގަ ވާގޮތެއް މިކަންކަން އަދިވެސް އެހާ ހޭލުންތެރިއެއް ނޫން. އެހެން ފެންދޭށޭ ބުނާއިރަށް މި ބުނަނީ ތިއުޅެނީ ސީދާ ސިހުރު ހަދާށޭ. ތިއުޅެނީ ހަމަ ސީދާ ސިހުރު ހަދާށޭ ތިމަންނަ. އަޅުގަނޑުވެސް އެކަހަލަ ކަމެއް ދިމާ، އަޅުގަނޑުވެސް މި ފެން ނަގަން ވެގެން ކުއްޖަކަށް ފެން ނަގަން ވެގެން، އެ ބަލި ކުއްޖަކަށް ފެން ނަގަން ވެގެން ގުޅީ މި، އަނެއް، މި ޝައްކުވާ މީހެއް ގުޅާ އަޅުގަނޑު ދެންނެވީ މި ކުއްޖަކު ބަލިވެގެން ޝައްކުވާތީ މި ގުޅާލީ ފެން ނަގަން. ބުނޭ ބުނި ތިއުޅެނީ ސިހުރު ހަދާށޭ. އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑު ކީއްކުރަން ސިހުރު ހަދަން ވިއްޔާ މިސާލަކަށް. ސިހުރު ހަދަން ވެއްޖިއްޔާ ގެޔަށް ގޮސް މިސާލަކަށް އެ ހަދާ ކުރާ ކަމެއް ގެޔަށް ކުރަންވީތާ މިސާލަކަށް ކީއްކުރަން ފެން ނަގަން. އެކަމު މީހުންގެ ނުހުރެޔޭ އެ ހޭލުންތެރިކަމެއް. އެހެންވީމަ ހޭލުންތެރިކަން ނުހުންނަންޏާ ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ އޭގެ އަނެއްގޮތްވެސް. މިހާރު އެމީހާ ކައިރި ބުނެގެން އޭނަ އެއްބަސް ނުވީ. ނުވަތަ އޭނަ ކައިރި ބުނެގެން އިތުރު ފިތުނައެއް ދިމާވަނީ. ދިމާވާ ހާލަތްތަކުގަ އެބަހުރީ އިތުރު ގޮތްގޮތަށް މިސާލަކަށް ޢިލްމުވެރިން ވިދާޅުވެފަ. މި އޭނަ މިސާލަކަށް އެ ކާފަ މިސާލަކަށް ކަދުރު އޮށެއް އެއްލާލި. ނުވަތަ މި ރާއްޖޭގެ ވެއްޖެ ސުޕާރީއެއް، ކާފަ ސުޕާރީ އުރަ އެއްލާލި. ނޫނީ ޓިޝޫއެއް މޫނު ފުހެފަ އެއްލާލި. އެކަހަލަ އެއްޗެއް އޭނަގެ ދާ ނުވަތަ ކުޅު ޖެހޭ ކަހަލަ އަސަރެއް ހުރި އެއްޗެއް ފެނުނީ. ފެނިއްޖިއްޔާމުން މި އޭތި ހިފައިގެން އައިސް ފެނަށް ލާފަ އޭތި ގިރުވާފަ ގަޔަށް ފެން އޮއްސުން. މިވެސް ޢިލްމުވެރިން ވިދާޅުވާ މި ޠަރީޤާއެއް. ހާއްސަކޮށް ސައުދީގަ މަޝްހޫރު ކަމެއް މި، އެ ކަދުރު އޮށް އެއްޗިހި މިސާލަކަށް އެސްފިންނާ އެޅިކަމަށް ޝައްކުވާ މީހާ، އެ ކާފަ ބެހެއްޓީމަ އެ ކަދުރު އޮށްތައް ނަގައިގެން ގެނެސް، މި ފެނަށް ލާފަ، ގިރުވާފަ ފެން އޮއްސާނެ. ފެން އޮއްސީމަ އެއީވެސް އަނެއް ހަމަ ރަނގަޅުވާ ގޮތެއް އިންޝާﷲ. އެހެންވީމަ، މި ދެގޮތުން ކުރެ ދެގޮތެއް މި ޢަމަލު ކުރެވިދާނެ. ހާއްސަކޮށް އެސްފިންނާ ޖެހުނީމަ ފެން އެޅުން، ފެން ނަގާ ފެން އެޅުން އެއީ އެންމެ އަވަހަށް އެކަން ރަނގަޅުވާ ގޮތް. މީހާ އެނގެންޏާ. އެހެން ގިނަ ފަހަރު މީހާ ނޭނގޭނެ. ގިނަ ފަހަރު ޝައްކުތަކެއް ވާނެ. ގިނަ ފަހަރު މީހާ ނޭނގޭނެ. މީހާ ދެނެގަންނަން ވެސް އުނދަގޫވާނެ ކަމަށް. ދެނެގަންނަ ބައެއް ގޮތްތައް ހުރޭ. އެކަމު މީއަކީ މި ދެންނެވިހެން އަދި މި އެފަދަ މި އެވަރަށް ވާހަކަ ދެއްކޭހާ ޓައިމެއް ނެތް، އެންމެ ފަހު ސެޝަންގަ ކަންނޭނގެ އެކަން އޮތީ އަސްލު. އެހެންވީމަ، އެ ފެން ނެގޭނަ ފެން ނަގަން އެޅުން އެންމެ އައުލާ. ދެވަނަ ގޮތަކީ އޭނަގެ އަސަރެއް ނަގާފަ އެޅުން. ތިންވަނަ ގޮތަކީ އެއިން އެއްވެސް ކަމެއް ވާން ނެތިއްޔާ ރުޤްޔާ ކުރުން އަޅުގަނޑު ދެންނެވިހެން، އާޔަތެއް ކިޔަވާ ފެންވެރުމަށް. އޭގެ ތަފްސީލުތައް އިންޝާﷲ މި ތިންވަނަ ސެޝަންގަ އަޅުގަނޑު ދޭނަން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް. އެހެންވެ މި ދެންނެވިހެން ވަހުމަށްވުން ވަރަށް ބޮޑަށް ގާތް ހަމަ. އެހެން ގިނަ ފަހަރު ވެފާ ހުރި. އިނގޭތޯ ޝައިޠާނުން ހަމަ އެއްކަލަ ވަހުމެއްގެ މަތީގަ ބަހައްޓާ މީހުންނާ ދުރުކުރަން މަސައްކަތްކޮށްފަ ހުރި. އެކަމު ބައެއްފަހަރު އެގޮތަށް ދިމާވެފަ އެބަހުރި، އެގޮތަށް ޝައްކު ވާކަމަށް ވަންޏާ މިދެންނެވިހެން ކަންތައް ކުރާށޭ، ވާހަކަޔަކީ އޭނަގެ އަސަރެއް ނަގަން ފެންވަރާ ނޫނީ އޭނަ ފެންދޭން ހުރެއްޖާ ފެން އަނެއް މި ވާހަކަޔަކީ ނަގަންވީ. ނުވަތަ މިއިން ކަމެއް ވާން ނެތިއްޔާ ހަމަ ރުޤްޔާ ކުރާނެ ވާހަކަޔަކީ ހަމަ ކޮންމެ ދުވަހަކުވެސް ކިޔަވާ ފެން އަޅާނެ. ކޮންމެ ދުވަހަކުވެސް ކިޔަވާ ފެން އަޅާނެ. މީގެ އިތުރުން އޭނަ މިސާލަކަށް ފެންނަ އިރު، ފެނުމުގެ ކުރިން އެސްފިންނައިން ރައްކާތެރިވުމަށް ދުޢާ ކިޔަން، أعوذ بكلمات الله التامة من كل شيطان وهامة ومن كل عين لامة. އެ ދުޢާ ތަކުރާރުކޮށް ކިޔާނެ އޭނަ މިސާލަކަށް ފެންނަންޏާ. ނުވަތަ އޭނަ ހުރިތަނަށް ދަންޏާ ރައްކާތެރިކަމަށް އެދި. މިގޮތަށް މި ދުޢާ ކީދާނެ މިސާލަކަށް މީހުންނަށް ކުޑަކުދިން މިސާލަކަށް ފޯމު ބަލާ ސްޓޭޖަށް އަރަން ޖެހޭއިރުވެސް ހަމަ އެކުދިންނަށް ދަސްކޮށްދޭން ޖެހޭނެ އަސްލު މި ދުޢާތައް. ނޫނީ ގޭން ނެރެނީ މި ހަވީރު ގަޑި ހިނގާލަ. އެބަ ޖެހޭ މި ދުޢާތައް ކިޔަން އެކުދިން މިސާލަކަށް މާ ކުޑަކުއްޖެއް ވެއްޖެ އެކުއްޖާ ބޮލުގަ އަތްއަޅާފަ އެބަ ޖެހޭ ކިޔަން މި ދުޢާ. ދަސްވާ އުމުރަށް ދިޔައިމަ އެ ދުޢާ ދަސްކޮށްދޭން އެބަ ޖެހޭ އެސްފިންނާއަށް އަދި އޭގެ އިތުރުން ޖިންނި ޝައިޠާނު ކިބައިން ވެސް މި ދުޢާ ކީމަ ރައްކާތެރިވޭ އެބަ. އެހެންވީމަ އޭނަ ހުންނަ ތަނަށް ދާއިރު ރައްކާތެރިވުން. ދެން މި ބުނާހެން އޭނަގެ އަސަރެއް ނަގާ އޭގެން ފެންވެރުން، ނުވަތަ އޭނަ ފެންދޭން ހުރެއްޖާ ފެންދިނުން. އެކަމު ގިނަ ފަހަރު ހުންނަނީ ވަހުމަށް މި ކަހަލަ ކަންކަން ގޮއްސަ. އިނގޭތޯ؟ والله أعلم. ވަރަށް މައުލޫމާތުން ފުރިގެންވާ ސެޝަންއެއް. އަޅުގަނޑުމެންގެ މި ސެޝަންގަ، ފުރަތަމަ ސެޝަންގަ ކުރިއަށް މިދިޔައީ އަމިއްލައަށް އަމިއްލަ ނަފްސާއި އާއިލާއަށް ރުޤްޔާ ކުރުމުގެ މުހިއްމުކަމާ ބެހޭގޮތުން. އަދިވެސް އަޅުގަނޑުމެންގެ ކައިރި މުސްތަޤްބަލެއްގަ އިންޝާﷲ ދެ ސެޝަން އޮންނާނެ. ދެވަނަ ސެޝަންގަ ކުރިއަށްދާނީ އިސްލާމީ ޢަޤީދާ އަދި ތައުޙީދުގެ ބާބުގަ ސިހުރާ އެސްފީނަޔާ ޝައިޠާނުގެ އުނދަގުލާ ބެހޭގޮތުން. އަދި ތިންވަނަ ސެޝަންގަ ކުރިއަށްދާނީ އަމިއްލައަށް އަމިއްލަ ނަފްސާއި އާއިލާއަށް ރުޤްޔާ ކުރާނެ ގޮތުގެ ތަފްޞީލާ ބެހޭގޮތުން. އަޅުގަނޑު ހަމަ އަޑުއައްސަވަން ތިއްބެވި އެންމެ ބޭފުޅުން ކިބައިން އެދެން އަޅުގަނޑުމެންގެ މި ފަތިސް އެފްސީ ކްލަބް ހައުސް ފޮލޯ ކުރުމަށް. އޭރުން ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދާ އެކި އެކި ސެޝަންތަކުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ލިބިލައްވާނެ. އަހުމަދު އެއްވެސް އެއްޗެއް އިތުރުކޮށްލަން އެބައޮތްތަ؟ ނޫނޭ، މިރޭ ދެން ހަމަ ނިންމާލަން އަޅުގަނޑަށް ފެންނަނީ. އެހެންމަ އަޅުގަނޑު ހަމަ ނިންމާލަނީ، ނިންމާލުމުގެ ކުރީގަ ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ދީނުގެ މި މައުލޫމާތުތައް، މި ލިބޭ މައުލޫމާތުތައް ހަގީގަތުގަ މި އުގެނި މިއަށް އަމަލު ކުރުމަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. މި އުގެނި އެއްކަންފަތުން ވައްދާފަ އަނެއްކަންފަތުން ނެރެން ވެއްޖެ ކަމުގަ ވާނަމަ ހަގީގަތުގަ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ޢިލްމު ޙާޞިލްކޮށް އެއަށް އަމަލު ކުރުން ވާޖިބުވެގެންދޭ. އަދި ޚާއްޞަކޮށް މި ތައުޙީދާ ގުޅުންހުރި، ޢަޤީދާޔާ ގުޅުންހުރި މައްސަލަތަކުގަ އަޅުގަނޑުމެން ދީނުގަ ތިމާމެން ކޮންމެހެން އެނގެންޖެހޭ މި މިންވަރު އުގެނި ދަސްކޮށް އެއަށް އަމަލު ކުރުމަކީ އެންމެ ބޭފުޅުން ވެސް މުހިއްމު ކަމެއް ކަމުގަ ދެކެން ޖެހޭނެ ކަމެއް. އެހެންމަ އަޅުގަނޑު މިއަދުގެ މި ސެޝަން މި ނިންމާލަނީ. އިރާދަކުރެއްވިއްޔާ ކައިރި މުސްތަޤްބަލެއްގަ އިންޝާﷲ ތިބޭފުޅުންނާ ބައްދަލުކުރާނަން. ހަމަ ޝޭޚް މުޙައްމަދު ޠޯހާޔާ އެކީގަ ކުރިން ވެސް މި ދެންނެވި ގޮތަށް އަދި އިތުރު ދެ ސެޝަން އަޅުގަނޑުމެންގެ އެބަ ހަމަ ސުވާލު ކުރުމަށް ތިބޭފުޅުންނަށް ފުރުޞަތު ލިބިލައްވާނެ. ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް ވާކަމުގަ ވާނަމަ، އެ ސުވާލުތައް ލިޔުއްވާފަ ބަހައްޓަވާ، ހަނދާން ނެތިދާނެ ފަހަރެއްގަ އެމަ ލިޔުއްވާފަ ބަހައްޓަވާ ތިބޭފުޅުންނަށް އިންޝާﷲ މިކަމުގެ ތަޖުރިބާކާރެއްގެ އަދި މައުލޫމާތުތަކެއްގެ ޝޭޚެއްގެ ސުވާލުތައް ތިބޭފުޅުންނަށް ލިބިލައްވާނެ އިންޝާﷲ. އެމަ އަޅުގަނޑު ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.